เจริญสุขผู้ฟังลำ เจริญธรรมผู้ฟังแหล่ เจริญพรผู้ฟังเทศน์ ออกตนผู้เฒ่าศรัทธาทาน กระโยมเจ้าสบายบ้าง กู้สู่คนเนาะ โยมพ่อโยมแม่ มื้อนี้การแสดงพระสัทธรรมเทศนา เริ่มตั้งแต่สองธรรมาสน์ขึ้นไป ต้องมีการสมมุติสมัญญาฉันทานุมัติพระคุณเจ้าแต่ละรูปแต่ละองค์ ที่มาแสดงพระสัทธรรมเทศนา โปรดกระโยมศรัทธาญาติพี่น้องกระโยมท่านทุกๆคน มื้อนี้กราบอาราธนานิมนต์พ่อแม่ครูบาอาจารย์ มาเฉลิมฉลองศรัทธา หน้าที่ที่หนึ่ง เพื่อเป็นการบ่เสียเวลา ขอกราบอาราธนานิมนต์ท่านพระมหาจิระ รับหน้าที่ผู้เป็นแม่ ชื่อว่าแม่ใหญ่ตุลุนี เดินทางมาจากสวนปฏิบัติธรรม ดอยยอดแก้วทิพย์มณี อำเภอปากช่อง จังหวัดนครราชสีมา มื้อนี้องค์ให้อานิสงส์จบลงไป เป็นผู้ประสานงานทางด้านเกี่ยวกับการถ่ายทอดสด และก็บันทึกเทปโทรทัศน์ที่ออกอากาศ ณ เวลานี้ ทางสถานีเพจ 422 สถานี ทางสถานียูทูบพร้อม และก็ทางเฟซบุ๊กของอาตมาภาพ ทั้งสามรูปสามองค์ของพระมหาปิยนัท เจริญรัตน์ ที่ออกอากาศอยู่ ณ ขณะเวลานี้ ลำดับที่สองก็คือท่านพระปลัดณัฐพล สิริสุวรรณโน เดินทางมาจากวัดป่าธรรมมงคล บ้านนาบอน ตำบลนาบอน อำเภอคำม่วง จังหวัดกาฬสินธุ์ มื้อนี้ถวายตำแหน่งหน้าที่ ผู้ที่เป็นลูกสาวหล่า ชื่อว่านางภาวดี ในนิทานธรรมะภาคอีสานพื้นบ้าน กระโยมท่านได้รับฟัง สยเมวหัง อัตตานัง สมติจฉามิ อาตมาภาพผู้ที่มีปัญญาหน่อยถอยปัญญาลง มีหน้าที่สุดท้ายที่เหลือนั่นก็คือหน้าที่ลูกชายกก ชื่อว่าเมธิยะ อาตมาภาพพระครูพิสาร จันโทภาส หรือว่าพระมหาปิยนัทน้อย ไม้ทองคำ สังกัดวัดจำปาบ้านสังแป้น ตำบลบ้านลาน อำเภอบ้านไผ่ จังหวัดขอนแก่น บัดนี้เพื่อเป็นการบ่เสียเวลา ขอเรียนเชิญเจริญพรนำพาศรัทธาโยมพี่น้องกระโยมท่านได้รับฟัง ดังที่พระคุณเจ้าเพิ่นสิได้อารัมภบทพจนะคำกลอนสุนทร ท่านพระมหาจิระเพิ่นสิไขปากตาน ให้โยมท่านได้รับฟัง ขอกราบอาราธนานิมนต์ข้าน้อย กลับมาข่อยคือเก่าล่ะแม่ใหญ่บัดเนี้ย บ่หนีไกลจากข่อยดอกเรื่องเนี่ย เอาไหว้อ้อย่อคู่ซะก่อน แต่หมอลำเขาก็ไหว้ได้ ข่อยก็สิว่าได้คือกันละบาดเนี่ย แม่นบ่พ่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ ข้องกะบ่ตีซอยแน่เนาะ บัดนี้ บัดนี้นะ นะโม จบเนาะ เนาะ สามบัดเนี่ย อาภิวันทนาวาส ก่อนสิออกจากตาน ขอก้มกราบ อัญชุลีธรณีพญาครุฑ นาคอิศวรให้หนุนค้ำ เอิ้นหมู่มานำแหน่เด้อแม่ โอ้ย เนาะ มาหมานแต่เว็นแต่เนาะมื้อนี้เนาะ อันเซาปวดแข้งปวดขาซะเด้อแม่เด้อ อันหมู่บ่มากะทรมานอยู่นั่นล่ะเด้อ อ้าว มาประจำเวลาเล่นแสดงศิลป์ทวินพอ ขอย่อมือขึ้นใส่เก้า ทวินว่าเฮ้ยผัดว่าก่อนนี่สลับเทศน์ นอ และเว้าอ่อน เว้าอ่อนเนี่ย ว่าก่อนอ่อนอ่อนให้คนหลง องค์เทพยมพิบาลให้ซอยสู้นอหลานไว้ ไหว้หาไตรรัตนังแก้วสามประการเป็นที่เพิ่ง ไหว้หาคุณหลวงปู่ พระครูวินัยธรอภิชาติได้เทียมเกศเกษา คุณอาจารย์พระมหาสุรวาได้ซอยสู่หลานไว้ ไหว้หาคุณอาจารย์ข่อย พ่อมหาเศรษฐพลเป็นที่เพิ่ง ให้มาสู่มาคำนะ มาสู่ละอ่อนน้อยอ่อนน้อย คันอ่อนน้อย ผัดว่าก่อน จะเลื่อนพรมาเห็นหน้า โยมศรัทธาพี่น้องไม่พี่น้องไก่พี่น้องไก่ ที่ไหลเข้าดอกลางมา พวกพ่อหลวงน้อแม่ป้าหน้าบ่าวอาวอา ฝูงเสกา ว่าหานานางหมู่สติน้อน้อสาวน้อยนะ อ้าว วันนี้เป็นเจ้าวันมื้อ มื้อผ่านมาบ่แปรเปลี่ยน เดือนกะเดือนอีเกิ่งอีเกิ่งบ่เป็นขึ้น ดอกแม่นแหลม และเห็นโยมต่างกะยิ้มแย้ม ผ่องหัวแก้มสะอ่อนแก้มเนี่ย สองตาแนมแนมหลานคนเดียวบ่เกี่ยวแลดอกองค์เฒ่า เมาลมเอาแต่องค์น้อย เพิ่นถือว่าเป็นของแปลก แยกไปใส่ล้วนมองกล้องสายตาจ้องจะบ่วาง เบิ่งโลดทั่วบ่ได้จ้าง คือหนังเวียกงานวัดพะนะแม่ใหญ่ เบิ่งจนตาเป็นมัน มันวาบสร้างทั่วว่าบ่ไปว่า เจ้าหัวซาแต่องค์น้อยก็ตามใจแต่สิเบิ่ง โยมพ่อออกแม่ออกเอ๋ย อาตมาคนใจเถิง เบิ่งลงไปบ่ขี้คร้านบ่แถมแบ่งหำเบิ่งโดนเด้อแม่เด้อ เนี่ย อาตมามามื้อนี้บ่ได้ทาฮอดแป้ง แนวพระเทศน์บ่แม่นลำขมัดจำสัญญาเซ็นกะมาดขายบ่มีจ่อย เจ้าสิใส่สมพันหลายถวายหน่อย ก็ตามใจแต่สิใส่ โยมพ่อออกแม่ออกเอ๋ย คันใส่หลายบ่เจียดซ้ำกันใส่หน่อยจักจังใด จังว่าหยอกเจ้าแล้ว ว่าลองใจเจ้าเบิ่งแม่นงเอ๋ย มาถ้าแม่แม่นงเอ๋ย จังว่าหยอกเจ้าแล้ว ว่าลองใจเจ้าเบิ่งมันสิเย็นน้อน้อจังน้ำจังน้ำนี่ หรือสิฮ้อนละว่าดังไฟนั่นละน้ำเนี่ย แม่กาโยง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  ม่วนขาน้อยบาดเนี่ย เฮ้ย ว่าแม่นสิให้ว่าผู้เดียวบ่แม่นติ จักก็เนาะ คักขนาดเด้มื้อนี้ เอา อดสาเด้อแม่เอ้ย อากาศเปลี่ยน บัดนี้ ตั้งนะโมสามทีแล้ว เทศนานาธรรมา เทศน์ตุประกาศแจ้งแถลงขอต่อผู้ฟัง สุนันตุโยมจงตั้งใจต่อรอสดับเด้อแม่เด้อ โยนิโสคันตึกตองเหตุผลได้หาคนมาโตตายแล้วหวังผล มาแม่น้ำใหญ่ขึ้นสู่ท่าสาขาไหลสู่สวรรค์คันสันเก่า อย่าข้าวเอาตั้งแต่กันเด้อแม่เด้อ ณ โอกาสบัดนี้นั้น สิชี้แจงแถลงไขสวัสดีศรัทธาไทยผู้ที่มาวันนี้ ละบุญฉันมีจังได้มาเห็นหน้า ฉันประหลาดนาตะพ้นได้มาพ้อพวกท่าน ละบุญของฉันและท่านได้เคยร่วมดอกร่วมการ ณ โอกาสบัดนี้นั้น มาแล้วละแม่ยายมาอีกแล้วละพี่น้อง นักเทศน์ชื่อณัฐพล ถ้าฉันมาก็เห็นเลยคันบ่มาบ่เห็นซ้ำ แม่นสิดำก็บ่ดำคือมือหรือคือต่อกลางไฮ่ดอกโยมแม่ ดำแต่กายบ่ดำใจ ดำกะฮู้อาบน้ำบ่ดำหมอจังสิฟ้า เจ้าป้าอับมนต์ว่าอยากได้ก็ได้ดังความหวังแล้วละ ได้เจ้าหัวล้าน ปิยะนัทเจ้าหัวล้าน ณัฐพลเจ้าหัวล้าน จิราฟันทองคำนักเทศน์ดัง ดังประสงค์จำนงพร้อม บ่แม่นคุยบ่แม่นโม้ ดังนี้ละแม่ใหญ่ คันมีเครื่องเทศน์ใส่รับรองดังแท้แท้ดังแน่ บ่แม่นฝอยเด้อ ดังของฉันก็หากมีซ้ำ จ้อยบ่ดังปีด ดังนูนบ่ดังตู ดังเฮอ เอิ้นว่าดังเงินล้าน ความสำราญนำมาให้กำลังใจแก่โยมทาน อาจนำความเนอหาดลำคัน ตื่มฟรีๆ ก็ได้ ย้อนเพียรลางดอกอ่อนแฮงนั้นดอกนั้น สัตว์ ผู้เฒ่าสามารถเสียงดีกว่าผู้เทศน์แต่บัดนี้ เสียงแม่ใหญ่ทุ่ม บัดนี้ หลวงพ่อ ว่า ให้สอยจักบาทแหน่เปียง ว่าจังได๋ ว่าติล่ะ สอยสอยเจ้าภาพฟังสอย นกแต่แต่บินความกกแก่ ว่า หลวงพ่อบ่ได้กินน้ำแข็งอันนี้ก็ว่าสอยเนี่ยหั่น อ้าว ในตอนนี้ นัดคนสิไขดอกหวงคอนละ รอคราวเดียวอย่าฟ้าวเกินนับ คุณโยมเอ๋ยอย่าฟ้าวเซวอย่าฟ้าวเวิน อดใจต่างว่านั่งทน ในวาระตอนนี้ก่อนสิเริ่มแรกต้น ขอบอกเสือละ น้ำมาก่อนคุณโยมเอ๋ย เจ้าหัวหลานจันทร์พระมหาปิยนาถเอ็ด ยึดจำคันกันไว้เนี่ย แม่ใหญ่เอ๋ย เว้าเพิ่นทั้งความไข้อีกกับทั้งความกลัว บ่เคยชั่วว่าถ้าคุณโยมเอ๋ย แนวบ่แม่นดารา เพียงเป็นนักเทศน์แหลมประสมเรื่องประยุกต์ก่อนพ่อใหญ่แม่ใหญ่เอ๋ย นะ แล้วเพิ่นว่าคันสิเปรียบใส่ไก่กะแม่นไก่ดอกป่ามอน คันสิเปรียบใส่ดอนกะแม่นดอนบ่มีหยังนะ ละคันสิเปรียบใส่นางกะนาบากิ่งกะตาย ละเป้ารถยังบ่อาย จังว่าทั้งขี้ลายกันสุดนี่กะบ่มี กะบ่มี นั่น เสียงกับพ่อน้อสำนีคันดีหน่อยนะ บ่ละเสียงหายเป้าพื้นทางอายคนโลดบ่มีโลดบ่มี คันละพวกดีนะ จังว่าหยังบ่หยัง จังว่าฝอยจนมาเกียด จังว่าดีบ่ดีบ่ข้องเกี่ยว คุณโยมเอ๋ยเพียงใดเทศน์กันอย่างเดียว ก็พอใจของผู้ข้าละ พอมันได้วางขาขาย วางขาขาย นัดให้หน่อยหลายก็บ่หาย คันให้มากก็ดีใจปวด ให้หยังบ่เสียใจบอน ห่วงเยอะแต่ทางในนะ แม่ใหญ่ทุ่มเอ๋ย หยังบ่หยังก็ต้องให้เฮ็ด บ่มีฟรีเจ้าจัก เถื่อนอดยายหนอ สิ่งที่เค็มก็แม่นเกลือละ สิ่งที่หวานแม่นน้ำอ้อย โอ้ยเลิศย้อยแม่นน้ำแข็งนะ ละจังว่าสาธุ สาธุ เด้อ ลางเทื่อเทศนาบ่แจ้งเนียด อย่าเฝ้าเสียง คันทางฉันย้านหลายเด้ ย้านหลายเด้ ย้านบ่มันคือกะทิสะดอกติวดอกเหลียวฮ้อนนี่ละ จังว่าเสียงบองอ่อง จังว่าคอดอกบองเห่า จังว่าใจบ่ยาวทั้งบางครั้งกะพ่องเฝ้า คุณโยมเอ๋ย บ่ชัดเจนแจ้งข่าว อย่าเฝ้า บ่ทั้งขี้ลายขันไพหน้าบัดหาเดียด พ่อใหญ่แม่ใหญ่เอ๋ยนะ แล้วเพิ่นว่ากันฟังเทศน์ว่านี่นั่นล่ะ เปรียบคือดังขันมวยโชกยกหัวละ ที่บ่ปานใดต้องเบิ่งลายคันกันไว้นะ ยกต่อไปเด้อ จังว่าสามสี่ห้า คันมวยร้องสิเป็นตัว คุณโยมเอ๋ยสิแน่นอนอีหยังน้อ คันเทศน์ดีกะถืกย่องนี่ละ เทศน์บ่ดีกะถืกสวกกับทั้งพร้อมว่าเสนใหญ่ว่าเสนใหญ่นัด และเพิ่นกะจังว่าดอกโยมพ่อละ เพิ่นกะจังว่าดอกโยมแม่ กันฟังเทศน์ว่านี่นั่นนะ คือจังขึ้นต้นไม้ สั่นเอาหน่วย คันลงดินหน่วยใดน้อ หน่วยใดควรเก็บกินจังค่อยเก็บดอกอ่อนไว้ละ หน่วยบ่ดีก็อยากให้จังว่าเก็บเอาไปนะ แล้วสิสูญสิ้นกะเสียเป่า เช่นผลแมงหรือผลเน่า กินแล้วเกิดโรคท้อง ให้มองสิ่งดอกเบิ่งผลนี่นะ เอาตอนนี้นั่นแน่แนวทางมา จนหลอนลา มาบัดนี้นั้นตัวของหลานสิโง่เข้าในท้องเรื่องนะ คุณโยมเอ๋ย เทศนาเป็นทำนองเสียง ขอคุณโยมอย่าขันเพี้ยนน้องศรัทธาเจ้า ให้ยินตองนั้นละนา ศรัทธาโยม โอ้ยน้องเอ๋ยน้องนับ ในตอนนี้ขอเรียนเชิญญาติพี่น้องนั้นนะ จงตั้งตนรอรับคุณโยมเอ๋ย สดับเสียงดอกคำก่อน คันบ่อนหลานสิจาเว้านะ อย่าได้พากันเศร้าเหงาหัวใจให้ฟังตั้งตัว อย่าได้คุยวอนวอเว้าโอโอเอเอ อันแนวนี้กะบ่ดี พ่อแม่เอิ้นนะ แล้วเพิ่นว่ากันฟังเทศนาวานี่นั่นนะ บ่คือดังดอก ฟังเงินลำฟังเอา ทำเอาผลบ่เลิศคำอวน ขันคุณข้านี่ละ ฟังเอาดีอย่ามัววอ ฟังเอาผลอย่ามัวหัว ให้สมตั้งนะโมไหว้พระพุทธเจ้า อย่ามัวเว้าดอกอื่นไกลนะ จังว่าตอนนี้นั่นละสมพอได้ มันจังได้สมพอใหญ่ มันจังโตละ จังว่าสมพอกัวมันจังโกนยานสาว หันเกินบ้านนี่นะ ศรัทธาทานก็มีแล้ว ผลของศีลละก็มีอีก ศีลคือการเว้นหลีกจากทำโทษหยาบช้าให้เจียมบ้างบัดโทษยานนะ แล้วเพิ่นว่าแหมให้แหมตั้งแต่มานั่นล่ะ คนอย่าเหตุดอกน้ำมัน คันให้ขนาดเตี้ยกุโตไก่ บากลายกะอ่อนโจนนี่นะ ความอดทนขยันนั้นเสียด พังคนพ้นจากสัว คุณโยมเอ๋ย รักษาตัวบ่ประมาท สิเสียจันมโนจนนะ บัดนี้นั่นล่ะ เป็นเพียงเริ่มแรกต้น ประถมเทศน์เป็นก่อนนะ ฟังโจว่าหลานสิอ่านก่อนจังได้บางนะ มาบัดนี้ตัดลัดย้อนตอนภาคกติปวด คุณโยมเอ๋ย ตัดบทก่อนแห่ อันการเลี้ยงเนี่ยท่านให้ท่านเกณฑ์นะ กระแสธรรมความเข้าคันนะ ผู้ประพันธ์กำลังเล็ง เจริญพรทุกท่วนหน้าประชาท่านสาธุชนนะ หมดทุกตัวคนผู้เทียน ฟังเทศนาในวันนี้นะ โชคอีหลีจังได้มาเห็นหน้า จังว่าบุญพามาจังได้จวบแควและเจ้า จังมาพอได้ความงานนะ ขอบพระคุณทุกๆท่าน ผู้ฟังเทศนาก่อน บ่อาวรณ์นำหยังกันเวียกงานดอกกันบ้านละ อยู่ที่การเศร้าอุ่น มาทำบุญบ่ว่าบุญต่างจิตใจ ให้เป็นบุญคอยสดับดอกรับเรื่อง พระธรรมขอนเทศนานะ สาธุ สาธุ ดึงนวใจแก่การได้เกิดข้ามหาศาลนี่นะ ผลของศีลของทานได้มั่งมูลพุนเพิ่ม เสริมพลาดอกเติมตังนี่ บารมีให้กะแก่ ยังว่าสมเป็นพ่อ ยังว่าสมเป็นเมีย พาลูกหลานญาติคันผิดน้องให้ตาม ป้องป้องพระธรรมนะ แสนประเสริฐเลิศล้ำ ขอให้เกิดอานิสงส์นะ กิจจำนงประสงค์บุญ ได้เกื้อกูลหนุนช่วย มื้อนี้นั่นละ ทั้งคณะเจ้าภาพ อุทิศถึงดวงวิญญาณ ผู้เทียนมรณะมวย ให้สมใจเจ้าทุกๆ ท่าน มานุมาตรประณิธาน ดวงวิญญาณให้รับรู้ ให้บุญอยู่สงสารน้องนะ สาธุ สาธุ ดวงวิญญาณผู้ที่ตายไปเอ้ย ขอให้ไปเกิดห้องนะ สวรรค์โลก คันเมืองเมียนถึงสุขาวดีแดนที่ประเทศก็ทรงสื่อนะ นั่งอยู่เทิงสวรรค์ฟ้า เทวบุตรเทวดา หันละมาล้อมดอกหุ้มเฮ สมหัวใจเด้อ เด้อโยมพ่อ สมหัวใจเด้อ เด้อโยมเมีย คณะญาติคันพี่น้องศรัทธาเจ้า ให้สวมเย็นนั่นละนางกุศลได้ ว่าดังการสัตว์ทางโยง โอ้ย สายเนียน เมียนั่นละเนาะ บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของแม่ธรณีสืบต่อไป ซึ่งมีใจความว่าสามาตาฝ่ายว่านางธรณีผู้เป็นมารดาของลูกชายและลูกสาวเมื่อสมความมุ่งมาดปรารถนาแล้ว คือลูกชายและลูกสาวต่างก็มีครอบมีครัวทั้งสองฝั่งสองฝ่ายแล้ว แต่ก็ยังไม่หลุดพ้นที่ เพราะสมบัติทั้งปวงยังไม่ได้แบ่งให้แก่ใครเลย นางธรณีจึงบ่นลำพึงลำพันออกไปว่า แม่ใหญ่เอ้ย ลูกชายใหญ่หั่นก็ได้เมียมาอยู่เฮือนนำแล้วล่ะแม่ใหญ่ บัดเนี่ย ลูกสาวนั่นก็หัวแต่เอาผัววังได้ใดนั่นล่ะ ผูกแขนกันพอฮอดอาทิตย์ พอ 7 มื้อซ้ำไปบุแม่ใหญ่ แต่ว่ามื้อนี้ลุกแต่เดิก ตื่นแต่เดิก ลุกแต่เช้าขึ้นมา จักว่าเป็นจั่งใด อีพากะจักว่าไปไส ข้อยกะว่าสิลัดใส่บาตรหมู่หลวงพ่อ ข้อยละไปเบิ่งกะละมีแต่ข้าวเย็นละ บ่มีผู้ใดนึ่งข้าวนึ่งน้ำซ้ำ คันว่าบักเมธิยะไปไฮ่กะไปท่งไปท่า จักหน่อยกะสิออกมาหื้อใดบุ แต่ว่าเขาอีพาหั่นแหม มันจักว่าไปเฮ็ดอีหยัง อีพาวดีหั่นแหมแม่ใหญ่ เว้าแล้วข้อยสิเอิ้นใส่มันจักบาดเบิ่งกันนะ พาเอ้ย พา พา พาวดี สาภาวดี ภาวดีฟังวาจีของมารดาสั่งสอนว่าให้รู้คุณอย่าทำบุญในภายหลัง เรื่องคุณนางไม่สนใจอยากจะได้มรดกจึงหยิบยกขึ้นมากล่าวกับแม่ของตนออกไปว่า แม่นเสียงนกเสียงกาเสียงหยังเนาะ ฮ้องแวกๆ อยู่เดี๋ยวนี้เนาะ แม่นหยัง มันเสียงไผล่ะบัดนี้ เสียงนกเสียงกาจั่งใดเดี๋ยวนี้ โลกหลา เดี๋ยวนี้มึงหาเว้า ขี้กากสิกินปากมึงเด้อเดี๋ยวนี้หาน่ะ โอ้ย เสียงเจ้าติแม่ เสียงแม่มึงตัว มึงสิจื่อเสียงกูบ่ได้ติ โอ้ย ข้อยบ่ทันได้มื่นหูมื่นตานี่ ล่ะ กูว่ามันอยู่นำกันจนเฒ่าซ่ากันพุ้นแล้วเด้อเดี๋ยวนี้หาน่ะ มึงก็ยังบ่รู้ นี่ล่ะ อันมึงเป็นจั่งใดก็ มึงจั่งเปียงบ่นึ่งข้าวนึ่งน้ำก็ แม่ว่าสิใส่บาตรหลวงพ่อหั่น มึงไปเฮ็ดหยังมา มึงจั่งตื่นสวยแท้พา ข้อยนอนเดิกดอกแม่ ฮะ ข้อยเลาะเดิก เอ้า ไปเลาะเดิกจั่งใดลูกหล่า มึงไปไส มึงจั่งไปเลาะเดิก มึงจั่งบ่ฮู้จักกลับเฮือนกลับซานแท้เดี๋ยวนี้หาน่ะ ก็ไปซอยงานเพิ่นพุ้นล่ะ เฮือนอันคุณสุริตาพุ้น ซอยงานผู้ใด เพิ่นเฮ็ดบุญแจกข้าวหาพ่อใหญ่เคนหั่นติ เออ พุ้นล่ะ งานกองบุญพุ้นล่ะ อ้าว ไสล่ะ ได้หยังล่ะบาดเนี่ย บ่ได้หยังดอกแม่ เอ้า บ่ได้หยังจั่งใดหา แม่ครัวห่อเบิดล่ะ เอา แม่ครัวห่อเบิดจั่งใดอีก กูก็บอกให้แล่นเข้าไปหาแม่ใหญ่นง ไปหาแม่ใหญ่นงหั่นตั๊ว เจ้าฮู้จักบ่แม่ แม่หยัง แม่ใหญ่พรห่อเบิด ฮะ แม่ใหญ่พรลาวห่อเบิด นี่ ซี้นลาวปาดห้อยไว้หลังเล้านั่น คันฮู้จักว่าแม่ใหญ่พรห่อ มึงก็เข้าไปหาแม่ใหญ่นง กูก็บอก ก็มึงสิไปทันแม่ใหญ่พรอยู่ติ ยังว่า อ๋อ แม่ใหญ่นงดึงแขนข้อยไป ไปแล้วบัดพ้อแม่ใหญ่ดาลักบักพริกอีก เอ้า มันเป็นไปทั่วแท้นี่เนี่ย สรุปแล้วบ่ได้หยังมาสู่แม่กินดอกว่าติ บ่ได้หยังจักมีด เพราะว่าข่อยไปคนละหม่อง ข่อยไปพุ้นน่ะ อุ้มดอกแคพุ้น วางซั่นติลูกหล่ะ แม่น ข่อยไป อ้าว มันก็คาอยู่หั่นล่ะ อันแม่ก็สิมาบอกหลังสั่งสอน เป็นแม่ก็บอกแล้ว ให้ตื่นแต่เดิกลุกแต่เช้า เป็นหญิงนี่ทำเนียงให้มันคอนตีน ผมให้ลำเกี้ยงตีน สินให้ลำเพียง ตื่นแต่เดิกลุกแต่เช้า หุงข้าวเป่าไฟ ฮู้จักเฮียนสามน้ำสี่แม่นั่น นี่ จื่อจำได้บ่ เฮ้ย มันเปียงจังตื่นสวยให้แม่ได้ลุกขึ้นมานึ่งข้าว แต่ได้ลูกหล่าเดี๋ยวนี้เหอ โอ้ย ภาษาข้าวสาน้ำนึ่งแทนลูกแทนเต้า มันสิล่มเสียหาย มันสิเป็นอิหยังล่ะ แม่นสิพิกลพิการกระดอกกระเดี้ย แต่ได้ภาษานึ่งข้าวนึ่งน้ำซื่อๆ มาเองนึ่งเอง มันสิเป็นหยัง นึ่งอยู่นึ่งกินเอง มันบ่เป็นหยังดอกลูกหล่า เว้าพื้นนึ่งข้าวน่ะ มันบ่เป็นหยังดอก กูน่ะมันเฒ่าแล้ว เฒ่าแล้ว อันหวังว่าเลี้ยงลูกมา เฒ่าลงมาก็สิให้ลูกเบิ่งลูกแยงให้ลูกเลี้ยง แต่ตัวบัดเนี้ยหั่น อ้าว กะคนมันคานอนอยู่แหม กะสิมาปลุกอิหยังกะดอกกะเดี้ย นึ่งข้าวนึ่งแล้วกะแล้วดอก อย่ามาเว้าถอกเรื่องจังซี่ อันเดี๋ยวเบิ่งกันน่ะพา แม่นหยัง อันบ่แม่นขนตามึงอ้วนพอแฮงละตินอนหลายหั่น ห้วย ไปบ้านใดไปเทศน์บ้านใดก็มีแต่นอนกับนอนเว้ยล่ะ เอาบ่นอนจังไดเนาะ กลางเว็นเวลานอนของสัน กลางคืนเวลาเลาะของหนู วางซั่นติพาเดี๋ยวนี้ กูละเงิดหลาย อันแม่เห็นเพิ่น อันแม่เห็นหมู่แม่ใหญ่อันนั้น น้องเพิ่นเฮ็ดบุญหาพ่อใหญ่เคียนหาญาติพี่น้องเพิ่นนั่น แม่ก็คิดพ้อพ่อสูซั่นเด้ เดี๋ยวนี้ว่าสิเอิ้นมาปรึกษาว่าสิเฮ็ดบุญหาพ่อสูซั่นเด้ เดี๋ยวนี้ลูกหล่า แม่ท้องกะจำเบิดละสิมาเอิ้นมาใส่น้องมาเฮ็ดบุญบัดนี้ เฮ้ บ่มีหยังดอกแม่ เจ้าสิเฮ็ดบุญว่าติ ว่าจังซั่นลูกหล่า สิเห็นพร้อมยอมตามนำบ่ คือว่าจังใดซั่นเด้ เดี๋ยวนี้ คิดฮอดอีพ่อ ย้านลาวอึดลาวอยากว่าติ แม่ วางซั่นล่ะลูกหล่า แม่เอ้ย ข้อยคิดอยู่แม่ คิดว่าจังใด ข้อยคิดว่าสิเฮ็ดพร้อมๆ กัน ฮะ ข้อยคิดว่าสิเอาไว้เฮ็ดพร้อมกัน พร้อมกันกับไผฮีเนี่ย กับเจ้า ฮะ กับเจ้าหั่นล่ะ โอ้ย อีห่ามึง กูบ่ทันฟ้าว กูบ่ทันฟ้าวปานนั้น คือบ่ฟ้าว คิดฮอดพ่อมึงอยู่ แต่กูหังบ่ทันฟ้าวซั่นเด้ เดี๋ยวเนี้ย คิดฮอดอยู่ แต่หากบ่ทันฟ้าว เออ โอ้ย มึงจังใดจังว่าสิมาเฮ็ดใส่กันจังซั่น เดี๋ยวนี้มึง มันจังบ่เปลือง เปลืองบ่เปลือง มันลุยบุญลุยคุณพ่อคุณแม่มึง แม่สิบอกหลังสั่งสอนเด้อลูกหล่าเด้อ เฮ้ย เศร้าๆๆ อย่ามาเว้าเรื่องสั่งเรื่องสอนนั่น อ่ะ บ่ให้กูเว้าเรื่องสอน กูเป็นแม่มึง บ่ให้กูเว้าเรื่องสอน สิกูเว้าเรื่องหยังขนาด ปั่นทำแม่ให้หน้าติดข้างวัดนั่น เฮ้ย ปั่นหน้านั่น เอ้า ปั่นหน้า ปั่นเฮียน ปั่นซาน ปั่นให้มันเบิดสู่หม่องสู่บ่อน เอาเฮียนมีหลังเดียวสิไปปั่นแผลใดอะ เอ้า มันมีอยู่งานหนึ่งกับพาเครื่องเอาคือเอาโม่นี่ตัว เฮ้ย มาเว้าทั่วทีปทั่วแดนเนาะ พา อันไหน ให้แม่เว้าเบิ่งกันน่ะลูกหล่าบัดเนี่ย เว้าอีหยังสิเว้าอีหยัง แม่สิบอกเด้อลูกหล่าเด้อ อันไหน อันมึงอยากได้ไฮ่แม่นบ่ มึงอยากได้นา นะคะ อยากได้ป่าอ้อยป่ามัน แม่น อยากได้เฮียนได้ซาน แม่น เว้าอยู่เดี๋ยวนี้มึงอยากได้ม่วนวันเถาะพา แม่น เหลือเบิ่ง อันใด อันฝ่ายผูกแขนเอาผัวมาอยู่ร่วมเฮียนหั่น หม้อนึ่งข้าวบ่ทันได้ดำมาเถียงเอามุ่นเอามั่งนำแม่แจ๊ดแจ๊ดละบาดเนี่ย ให้กูเว้าทันกูบ่แม่นกูสูนละติ อ้าว มันก็สิไปดำจังได๋ เจ้านึ่งแก๊สลองนึ่งฟืนเบิ่งแหน่ คันบ่ดำมื้อเดียวหั่น เอาแม่บ่ได้เว้าความหมายว่ามันดำจังซั่นดอกลูก มันดำจังได๋เนี่ย จังสิมันดำนี่ เอามาร่วมเฮียนร่วมซาน เอาผัวมามื้อวานมื้อก่อนนี่ ฝ่ายผูกแขนบ่ทันได้หลุยจากแขนอยู่ มึงเปียงจังมาอันเว้าเอาอันมุ่นมั่งสังขยาซั่นดอก มันบ่แม่นแนวซั่นดอกลูกหล่า เอาเสียสิมายากอีหยังนำฝ่ายผูกคอต่อแขนปานนั้นแม่ ข้อยได้ผัวกะแม่นอยู่ เอา คือเจ้าอยากได้ผัวนำข้อย อยากได้ผัวนำจังได๋ แม่เว้าเดี๋ยวนี้มึงบ่ฟังแม่ติเดี๋ยวเนี้ย ฟังหยัง เบือนเอาแต่มุ่นแต่มั่งติเดี๋ยว แม่เว้าเดี๋ยวนี้สิให้มึงเข้าใจว่ามุ่นมั่งสังขยา บ่โดนมันก็ได้ มึงสิเขียวสิขอดไปหยังเดี๋ยวเนี้ย อ้าว ปั่นแล้วมันก็แล้วดอก สิเว้าอีหยังมาก โอ้ย เว้าบ่รู้จบบ่เลิกบ่สิ้น จักว่าบักเมธิยาไปไสกลับมาแต่ไฮ่แต่นา บ่ แม่ แม่เอ้ย เมธิยา เอิ้นหากันโลด มาบอกแม่ซอยน้อง โอ้ มาบอกน้องซอยแม่นะลูกหล่า เดี๋ยวนี้หั่นน่ะ บอกแม่มาฮอดเบิดบ้านพุ้น โสเมธิยะปุริโส ฝ่ายว่านายเมธิยะ ผู้ที่เป็นพี่ชาย ฟังบรรยายของน้องสาว เอาเรื่องราวมรดกนั้นหยิบยกขึ้นมาถาม จึงพูดห้ามว่าช้าก่อน อย่ารีบร้อนเอามาทวง เรื่องทั้งปวงยังไม่สิ้น โฉมยุพินอย่าใจร้อน ฟังแม่ก่อนภาวดี นางเอ้ยนาง หล่าเอ้ยหล่า ภาวดีน้องสาวพี่ ฟังวาจีแม่ปากต้าน ฟังแล้วให้หินตองแน่เปียง อะไร เป็นหยังแต่ละมื้อแต่ละเว็นนี่ก็มาโศกกันตั้งแต่เรื่องมรดกตกทอดมาคักมากระดอกกระเดี่ยแต่บ่จบบ่สิ้น แม่เพิ่นบอกหลังสั่งสอน นั่นตัว แม่เพิ่นเว้าเพิ่นว่าเพิ่นเจรจา จังใดเจ้าก็เฮ็ดนำทำตาม ทุกสิ่งทุกอย่างมันขึ้นอยู่กับแม่ คันแม่ลาวล้มเสียหายตายเสียจากอีหลีนั่น ตกลงกันก็ได้อยู่ตัวละนาง หน้าดอนดูกับท่งห้วย คันตนน้องต้องได้ครอง แม่มึง เฮือนและเล้าให้เอาซาเพียงคนเดียว เอาเว้าอยู่ ที่เสียวเพียงสวนกับท่งเทิงหน้าน้อยก็ได้ตัว แม่มาเนี่ย เว้ากันไว้แต่ข่อยบ่ทันตายพุ้นแม่ใหญ่แบบเนี้ย เป็นจั่งใดน้อบาดเนี่ย อันสูเว้ากันจั่งใดก็ลูกหล่าเดี๋ยวเนี่ย เอา ก็บอกอีนางหล่าภาพวดีนั่นล่ะ ว่าอย่าฟ้าวฮ้อน อย่าฟ้าวฮนลูกสองคู่สองคน คันเจ้าล้มเสียหายตายเสียจาก คันแม่นเจ้าบ่แบ่งบ่ปันตอนนี้ ก็ได้จัดสรรปันส่วน ก็ต้องเบิ่งต้องแยงน้องนุ่งคือเก่านั่นล่ะแม่เอ้ย บ่แม่นว่าสาปแช่งให้เจ้าล้มหายตายจากซั่นเด้ เดี๋ยวนี้บ่แม่น ภาษาปั่นแล้ว เว้าสู่มันฟังซื่อ ๆ ปั่นแล้วมันก็แล้วตัวสิมัน นั่น เห็นบ่ มันยังสิบืนปั่นอยู่เด้เดี๋ยวนี้ เอาบ่ปั่นจั่งใดเนาะ แล้วมันสิได้ พา เอาจั่งซี้ซะก่อน ฟังอีแม่ลาวเว้าเหตุเว้าผลให้ฟังซะก่อน คันแม่เว้าแล้ว อ้ายก็สิเว้าสิว่า อีหล่าภาวดีมีความคิดความอ่านแนวใด จั่งค่อยเจรจา จั่งค่อยไขปากต้าน จ่าแจ้งต่อหลังก็ได้ตั๋ว เอาแม่ สิทธิ์ขาดมันอยู่กับเจ้า เจ้าสิเว้า เจ้าสิว่าจั่งใด มันก็ขึ้นอยู่กับเจ้า กูก็หากว่าอยู่นั่นล่ะแม่ เดี๋ยวนี้อันเอิ้นมาบอกลังสั่งสอนมันน่ะ เถียงแม่อยู่แจ๊ดแจ๊ดอยู่ เอิ้นมึงมาเว้า มันก็ยังเถียงมึงอยู่คือเก่าอยู่ โอ้ย ก็จั่งซั่นล่ะ ตามจิตตามใจมันมาตั้งแต่เล็กตั้งแต่น้อยเนาะ ให้แม่ขอซะบาดเนี่ย ขอหยังบ่มีพอบาทดอก ให้แม่สอนจักบาทแน่ลูกหล่า จั่งเว้าเรื่องมูลเรื่องมั่งเนาะ แม่นหยังก่อ ให้แม่สอนอีกจักบาทซะก่อนเนาะ จั่งเว้าเรื่องมูลเรื่องมั่งเนาะ พาเนาะ เจ้าสิสอน เออ สอนอีก เออ สอนนั่นแหละ มึงลูกกู กินข้าวเช้าก็สอน เอาก็ยังว่า กินข้าวเที่ยงก็สอน อ่ะ มึงเป็นลูกกู กินข้าวแลงก็สอน อ่ะ มึงเป็นลูกกู แม่เอ้ย วังหันนี่ข่อยนอนหลับๆอยู่ก่อนเจ้าสิไปปลุกข่อย เจ้าก็ออกจากความฝันสอนข่อยอยู่วังหันนี่ โอ้ย อีห่ามึง กูบ่ทันได้ตาย แบบอยู่ที่ไป กูไปเข้าฝันจั่งใด อีห่าต่ำหัวใจ สอนโพด สอนโพด สอน สิฟังบ่บาดนี่ แม่สิบอกสอนอีก สิฟังบ่บาดเนี่ย เอา ว่ามาเบิ่ง คันถืกใจก็สิฟัง คันบ่ถืกใจก็สิย่างลงเฮือนไปวัด ฟังเด้อลูกหล่า แม่ธิยาก็คือกันเด้อ แม่สิบอกลังสั่งสอน เว้ามาให้แจ้งๆโลด หน้าที่ของลูกของเต้านั่น มันมีอีหยังแน่ ให้ฟังแม่เด้อ แม่สิเว้ายาวๆสู่ฟังบัดนี้ลูกหล่า แม่ ให้ข่อยใส่จักบาทแน่ ไปต่อยบักพร้าวให้ข่อยกินแน่ เอ้า มึงหาเว้าเนาะ จะมาใส่ผู้เฒ่าจั่งใดเดี๋ยวเนี้ย เน บัดนี้นะ โดรามีที่เจ้านะ อันชาวเฮาผู้ล้อมนั่งฟังอดีตนิทานหลัง พ่อกวีเขียนฝากไว้ผลงานสิ้นดอกไม้มา เน โลกวุ่นวายวายอยู่ซุมื้อ กะย้อนเรื่องมูลมังนะ อ้าว อันผู้ฮักได้กินนางสิแม่นจริงหรือไม่นะ ผู้พ่อพอใจเอาให้ ถามผิดไปมันเลยบ่ถูก ผู้สั่งกินดอกเดียว มันเกินกลางระวังความ จานทองเพชรบันจังขอย่อปนเหตุมางขยาย ภาคบรรยายคติธรรมเทศนา ไขอ้างแมว แมวสองตัวพวมห่วงกลาง เอาขาลมออกมาคมเน หลานมาเจระรับหน้าที่แม่เลี้ยงสิเผยขอต่อคดีเนี่ย อ้าว จังว่าตัวลูนี้หน้าที่แม่เว้าต่อลูกอ่อนทั้งสองละ ตั้งกะมีความเป็นฟังฝ่าทั้งสองกำเนี่ย ลูกสาวจ๋ามารดา เอามูลมังออกมาแบ่ง เว้ากับแม่ มีแต่คำแข็งแข็งยาก ความว่าอยากได้แม่นไม้ยงกะบ่ปานนี่ บ้านกะยังเป็นบ้านเป็ดกับห่านยังคอยาว ขาวยังขาวสีงามพวกหมู่น้ำบ่ทันตัวนะ โคเป็นโคแรงเป็นแล้ว หัวเคียงแข็งบ่เป็นค่า อันนาที่บิดามันดายังบ่ว่างไผสิสร้างดอกแมงปันเนี่ย ภาวดี ภาวดีเอ้ย ภาวดี ลูกหลาน สมพอจันจะจังจันอย่าฟ้าวหันดอกหอม สมสมอาการเจ้าของเอง อย่าฟ้าวตีตนไข้นะ ความในใจบ่ทันแล้วนะ สิแอวเลยกะบ่แม่นเพิ่น ว่าเหมือนดินแก่นฝนบ่ตกหยาดย้อย มันผิดเยี่ยงฮีตของนี่นะ เออ นั่นล่ะ ความในใจบ่ทันแล้วสิแอวเลยกะบ่แม่นเพิ่น ว่าเหมือนดินแก่นฝนบ่ตกหยาดย้อย มันผิดเยี่ยงฮีตของพี่เป็นพี่น้องเป็นน้องนะ ฟังเบิ่งก่อนอย่าดันหลาย อยากได้มูลมันบ่ตาย อย่าหวนหนหลายน้ำนี่ หนบิดามารดานั่นแน่ ฟังมารดาสิเว้าต่อ เจ้าทันฮู้แล้วไปน้อ เจ้าทันฮู้แล้วไปน้อละ พี่ชายยังบ่ฮ้อนสิมาฮ้อนตั้งแต่ต้นนะ เออ หน้าที่พ่อนั้นมีห้า หน้าที่สากุณานั้นมีห้า เจ้าทันฮู้แล้วไป ข้อหนึ่งนั้นขอให้พวกเจ้าตั้งเลี้ยงตอบสนองพ่อ ได้แก่ตัวบิดากับทั้งมารดา อย่าได้เปยยันท่วง ข้อที่สองกิจทั้งปวง ขอให้พวกเจ้าช่วยส่องเครืออย่าให้วน ข้อที่สามให้ดำลงลงวงตระกูล อย่าให้ไผเหยียบย่ำ ให้จำไว้ว่าใส่ใจ ข้อสี่นั้นเอ้ย ทรัพย์สมบัติเพิ่นให้ไว้นะ อย่าซื้อจ่ายขายกินทรัพย์ในเดียว เส้นในเฮียนให้มันเพียรเก็บเมี้ยน ข้อที่ห้า ยามเพิ่นเวียนคืนคงมรณังกะบ้านเก่า ขอให้พวกลูกเต้าทำบุญสร้างวัดสงฆ์หานะ ค่าเฮือนนาที่เพิ่นให้ ค่ากายใจที่เพิ่นได้ปั่นแต่ง เพิ่นบ่ห่วงโนโนพ่อแดงอย่าเลือนคำโนแม่เอ้ย หันเตือนเจ้า ให้เจอเอานันทนา ตีโยมให้แน่ของ โอโอโอ ตีของนะ ให้แน่ โอ้ย น้อม ได้ยินบ่ล่ะภาวดีเมธิยะลูกหล่าแม่ ได้ยินอยู่ ได้ยินอยู่บ่ ยินอยู่ จื่อได้บ่ล่ะบาดเนี้ย จื่อได้อยู่ เมธิยะก็ได้ยินคือกันนั่นล่ะแม่ จื่อได้ข้อใดล่ะลูกหล่า ฮะ จื่อได้ว่าจังใดล่ะภาวดี โอ้ย แม่ข่อยจื่อได้อันมอมอข้อสุดท้ายนี่แม่ ข้อใด ข้อที่ห้านี่ ยามเจ้าเวียนคืนโค้งมรณังกลับบ้านเก่า เออ ขอให้พวกลูกเต้าทำบุญสร้างสงฆ์หานี่ ข่อยจื่อได้ จื่อได้ตัว อันมันเปียงจังจื่อได้แต่ข้อกูสิตายแท้เดี๋ยวนี้ มันสำคัญแท้เด้แม่ ข้อที่ห้ายามแม่เวียนคืนโค้งมรณังกลับบ้านเก่า เออ ให้หมู่ลูกและเต้าทำบุญสร้างสงฆ์หา แม่น มันเป็นจังใดคือจื่อได้ข้อเดียว ข่อยสิบอกให้เด้อแม่ อุทิศหรืออิหยังกะซ่างทดแทนพระคุณนี่อยู่ในข้อที่ห้านี่สำคัญมากที่สุดตัวแม่ บ่ว่าสิเป็นข้าวแกก บ่ว่าสิเป็นกองบุญเก็บท่อนฮ้อนดูก แม่นอยู่ข้อห้าเบิด เอา เว้าอยู่เดี๋ยวนี้มันก็บ่ม่อมให้กูตายคือเก่านั่นล่ะพาเดี๋ยวนี้ เอาแม่ มัน ก็แทนที่สิว่าอันจื่อได้ข้อที่ห้านี่จื่อได้ เพราะว่ามันเป็นข้อที่ห้า ข้อมอมอข้อสุดท้ายหมู่ก็เลยจื่อได้ ก็คือบ่ว่าไปจังซั่น บ่ เพราะว่าข่อยจื่อได้ขึ้นใจ คือจังข่อยอัน เห็นบ่อันแม่ออกไปวัดนี่ อะระหังสัมมาแม่นบ่ เออ นี่แหละข่อยก่อนข่อยสินอนข่อยก็ไหว้จังซี่เด้แม่ เออ ยามเพิ่นเวียนคืนโค้งมรณังกลับบ้านเก่า ขอให้พวกลูกเต้าทำบุญสร้างสงฆ์หา ข่อยว่าจังซี่ซุคืนซุคืน กราบหัวบ่นอนพร้อม ปะโถ เว้าอยู่เดี๋ยวนี้มันเป็นจังใดเดี๋ยวนี้มี มึงก็ว่าฟังมันเว้าได้เปียงเดี๋ยวนี้ ภาวนาพร้อมตัว แม่เอ้ย อันลูกสาวเจ้าจังซี่ล่ะ เต้าตามจิตตามใจ มันก็สอนเจ้าบ่ตกฟากตกคำ แม่นเจ้าสิเว้าสิว่าจั่งใด มันก็ย้อนสอนเจ้ายูเทิร์นคือเก่านั่นล่ะ เอาล่ะแม่ เจ้าเว้ามามีเหตุมีผลทุกสิ่งทุกอย่าง เมธิยะก็จื่อได้จำได้เบิดทุกสิ่งทุกอย่าง ก็พร้อมเฮ็ดนำทำตาม บ่ขืนขัดจักสิ่งจักอย่างดอก แต่ว่าบัดนี้เจ้าเว้าจบลงแล้วเรียบร้อยแม่นบ่ ผมก็สิขออนุญาตบาดคำผู้เป็นแม่เด้อ เสนอแนะความคิดเห็นจักวังจักคราว แล้วก็สิเว้าสิจ๋าให้อีหล่าภาพวดี มันได้รับฮู้รับทราบเรื่องราวต่างๆ นานานำกันก่อน เดี๋ยว แม่นหยังอีก ก็คือเว้ากอบกันตายปอดมันแท้เดี๋ยวนี้ เอ้า เว้าถืกกันมับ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  เพราะปานแย่สาดแย่ผือแท้เหรอ อ้าว ก็สิให้เว้าสิให้ว่าจั่งใด ก็คือจั่งตกลง เจ้าสิเว้าอีหยัง ก็สิบอกเนี่ยแนวทางนั่นล่ะ ก็สิบอกหลังสั่งสอน เจ้าของเป็นผู้เล็กผู้น้อย แม่เพิ่นเว้าเพิ่นจ๋าแล้ว อ้ายก็สิเสนอแนะจักวังจักคราวซั่นเด้ ฟ้าวเว้าแน่ ฟังคักๆ เด้อบัดนี้ บ่แม่นหยังดอก ข้อยสิไปล้างถ้วยบ่ทันแม่ใหญ่พร บัดนี้ เอาในตอนนี้ หันมาฟังดอกเบิ่งเบื้อง อย่าเถียงกันให้ไว้วุ่น แม่ใหญ่เอ๋ย อาทิตย์เดชจันทร์คุณ เวรวันคืนส่องอยู่เรื่อยกะตาม เยี่ยงวังวิถีละ คุณของพ่อแม่นี่คันมีมากอนันต์นับ จับประเด็นนิทานธรรมขันนำนี้มาเขียนเปลี่ยนละ พวกกวีประพันธ์เต็ม แซมพญาฝ่าตังงนละ อันความอยากของคนบ่รู้จักจบสัวเสียนละ แม่นกินแล้วกะเหล้ากิน มันบ่แม่นของกิน กินขึ้นชื่อว่าดอกตัณหาละ อาเวียดจากคือควันดำคันลำมองบ่เห็นทางนี้ละ เดินผิดทางย่างผิดเส้นละ เห็นของดีกลายเป็นชั่ว อุกกันหน้าตากะมัวจังค่อยมืดแปดด้าน บ่จักฮู้ว่าสวงไอ้ละ มีที่อย่างเอ้ย ผู้เป็นอ้ายเว้าต่ออุ่นนะ ภาพว่าดีฟังพระที่แม่เตือนสอน สั่งบ่ฟังคำแทนละ เพิ่นว่าข่าวน้องว่าแหลกเอาแค่กันมันบ่ถูก เฮาเป็นลูกและเต้า เห็นเฮาท้องดอกเพิ่นละนะ คนของเพิ่นนั้นใหญ่ดอกกว่าฝากกันยิ่งกว่า ทอนละนินฟังพานเตี้ยแม่เตือนสอน อย่างแง่งอนกะลายลิ้นเนียนละ เอ็นเนียดโยมสมสัว หากไผสู้เสิร์ช พ่อกับแม่ให้ฟังความเพิ่นแน่ อยากได้มูลกว่าได้ขอ คำสอนท่านบ่แม่นแนวนะ อันมุนมังได้แล้วเดี๋ยวก็จากดอกตายปานนะ โอวาทของบิดา หรือว่าของมารดาบอดเสื่อมสูญดอกไปได้ละ เพิ่นว่าไม่เห็น เฮาว่าไป คันกะไก่ละคำที่เพิ่นสั่งนะ สาบอัญญาดอก มันยังวางละวางพ่อกับเมียและลูกโต บ่อันนั้นเว้าแต่อย่างใดละ ลูกกับพ่อแม่ใส่จะต้องเพิ่งกันยังกัน เพิ่นนั่นแพงด้วย ความฮักบ่ปล่อยปาคันไล่เทียมนี่ละ เฮาต้องพิมพ์เขียนไว้ ในคุณโนของสองท่าน อย่าสิหันตอบถอย มันคือปล่อยท่านพระพรหมนะ ให้บวชจมเสียดเยย ท่านสองท่านผู้พรหมแทน แม่นสิทำแนวใดกะลมจมบ่ฟูเฟืองนี่นะ น้องอย่าเถียงดอกคนเฒ่า เสียเจ้าตาย คันคือกันกับญาติเนา สำหรับสองคนเฮาพอได้ตายจากแล้ว มีเพียงแก้วอีแม่คิงนะ เพิ่นกะบ่ได้หยุดอยู่นิ่ง คันเลี้ยงมามจนเป็นอาศัยดอ คุณมารดาเพิ่นฮักความถนอมตุ้มนี่ละ บ่ทาวินดอกคุณแก้ว สิเอาไผเป็นที่พึ่ง ขอให้น้องได้คิดเบิ่ง บ่แม่นพี่นี่อวดรู้ คันเตือนน้องเพื่อให้จำนะ บัดนี้นั่นล่ะ เจ้าผู้ผัวดอกลำอยากได้ตอนนะ มรดกสิถกเถียงเอาตามสิทธิ์ ก็บ่ผิดอีหยังนะ นะ แต่เวลาบ่ทันไกล ต้องรอไปอีกเบิ่งก่อน ลูกที่เลินละ พ่อกับแม่สอนละ มันบ่ดีดอกน้อง ให้จำไว้ละ หวานใส่ใจนั่นละนะ สาทางเอ้ย โอ้ยน้อ นั่นละนะ จังสั่นล่ะ แม่เอ้ย ภาวดี อ้ายเว้าอ้ายว่าแล้ว เจ้ามีแนวใดสิเว้ากับจ่าตัน ก็ลองเว้าสู่ฟังเบิ่งกันดู ฮะ เจ้าอย่าไปเปิดใกล้เด้ ผมหน้าผากแล้วปิวแวะๆ เด้ แม่ แม่เอ้ย ไอ้แม่เอ้ย ข่อยนี่อยู่เฮือนนำเจ้า อยู่เฮือนนำเจ้าสองผู้สองคน หมู่เจ้าสั่งเจ้าสอนข่อยเรียบร้อยแล้ว บัดนี้ข่อยอยู่เฮือนหลังนี้ นอนนำหมู่เจ้า กินนำหมู่เจ้า ผัวข่อยกะอยู่นำหมู่เจ้าแม่นบ่ ถือว่าอำนาจขาดสิทธิ์นี่อยู่นำข่อยคือกัน ข่อยอยู่เฮือนหลังนี้ ข่อยกะสิสั่งสิสอนหมู่เจ้า ฮะ มึงว่าจังใดกับแม่ มึงฟังซอยกูจังใดแม่ ข่อยอยู่เฮือนหลังนี้ ข่อยกะสิสั่งสอนหมู่เจ้า โอ้ย มันใส่คำเว้าว่าจาบ่สุภาพ มันเว้าบ่ถืกอีหล่าเอ้ย ต้องใส่คำเว้าคำว่าขออนุญาตแสดงความคิดเห็นเจ้าของเป็นเด็กเล็กเด็กน้อย เป็นผู้เกิดใหม่ใหญ่ล้น สิมาเว้ามาจา สิมาบอกหลังสั่งสอนผู้เฒ่าผู้แก่จังใด ไว้ ผู้เฒ่าฮู้จักความกะใครว่าในตัว จ่มเปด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 แต่เช้าเท่าค่ำอยู่หั่น เอาจ่มแม่บอกแม่สอนกะย้านมันขาดเสือเลี้ยงง่ายก็ลูกหลานเดี๋ยวเนี้ย เอ้ย บ่เซาเว้า อย่ามาปาก หนวกหู เว้าอยู่จังนี้สิสอน สอนแท้แน่นอนล่ะ เอากันเชิญสอนอีคุณครูนั่น ไงตัวอูดหลูดอยู่ เฮ้ย แล้วบัดนี้ เอากันจริงๆ กันเข้า เมาบ่เมาจะต้องแอนแตน บ่ต่อต้อยต้อง ไผสิเอิ้นเจ้าว่าแตนเด่น เมื่อเพิงลักความเครียดแค้นไฟต้องแล่นดอกเผาผลาญ ลูกศิษย์เถียงเนาะอาจารย์จะต้องมีดอกเมืองใต้ ไผก็ตามถ้าขัดขวางเวลากูองบ่เว้าต่อ นี่มึงเสร็จกูโลดบาดนี้ ภาวดีบ่แม่นต่อ จะต้องด่าบ่เลือกหน้า ซาดดินฟ้ากะบ่สน ขอออกตนไว้ก่อนนะ บ่ได้ว่าตามประสงค์นะ เมื่อได้ถึงเนาะบทโกงต้องโกงข้อเนาะขันธา ภาวดีเหลียวเห็นหน้าของมารดา เอ้ย เหลือใจบ่ได้หยังจักอย่าง เหลียวเห็นหน้าของมารดา เอ้ย ปานฟ้าผ่า โอ้ย ขอมูลมังสังขายา แม่บ่เห็นชอบด้วยสวยง่ายนายสา มื้อนี้ละเป็นมื้อห่างสู่กันใหญ่เอาไฟ สุมเนื้อ หยังกะคุมขอมูลมังจากแม่ตนให้จนได้ ฟังคำไขพี่ชายแล้ว หัวใจแล้วปานกล้วยเน่า ผู้หนึ่งว่าสิเอาอีก ผู้หนึ่งยังบ่พร้อม หรือแล้ว หรือแล้วสิว่าเธอ เมื่อคุณแม่บ่เออ ลูกต้องเลื่อนดอกฝืนใจ มักจั่งใดก็เอา แม่ข้อยบ่แคร์เจ้าพอดี สิทธิ์ข้อยมีสิขอฟ้องตามกฎหมายให้ศาลสั่ง แม่เอ้ย เจ้าสิแพงไว้ถมหัวเจ้าของเฮ็ดหยัง ว้าย แพงไว้ถมหัวเจ้าของจั่งใดเดี๋ยวนี้ เอาก็แม่นตัวเนาะ แพงไว้ซื่อๆ เนาะ หามาไว้ก็หามาไว้ให้ลูกให้เต้าคือเก่าหั่นตั๊ว หรืออย่ามาปาก อย่ามา มันสิมาเกี่ยวมาขอดเอาไว้ว่าปานนั้นซะเดี๋ยวนี้ เฮ้ย เจ้าสิแพงไว้เฮ็ดหยัง หาเจ้าดูกท่อนหม้อนั่นเด้ มันสิยุ่งว่าส่ำใด เมธิยาบ่อยากได้ก็ตามซ่างพี่ชายติ ภาวดี เอาคนเดียวก็แฮงดี สิคันเลี้ยง ตามของเมืองนอกของบ้าน นากับเฮือนต้องของครอบ ตอบเบิ่งดูสิ แม่นบ่ ขอถามสอแม่เจ้าของนะ คันบ่เชื่อถามพี่น้อง ถามแม่ใหญ่ทุ่มเบิ่งก็ได้ตั๊ว แม่นบ่แม่ คันบ่เชื่อถามพี่น้อง ผู้ฟังเบิ่งเป็นหยังหือ จักคำแน่ยายเอ้ย ว่ามอบมูลให้กับข้อย ข้อยนั้นเป็นลูกสาวน้อย แม่นหยังก่อ โอ้ย สิหาบเอาแท้แน่นอนล่ะ จั่งว่าเว้าอยู่นี่ จักสิได้บ่ได้นี่ล่ะ ยากอยู่จั่งซี้ล่ะ ภาวดี ลูกสาวน้อย คันแม่ยังบ่ปันแบ่ง ข้อยสิแข็งอยู่จั่งซี้ จูดมันได้คู่สู่แนวนะ เจ้าส่ำหมูถืกแฮ้วดิ้นแนวใด หรือว่าตกลงสามูลมัง หากแม่ยังสิเปลี่ยนตุ่มเนี่ย สิขุดหลุมนอฝังท่า หากเจ้าตายมื้อนี้นะ ภาวดีสิเผาจี โอ้ย อุทิศคุณความดี ส่งกุศลไปให้เจ้า สิเอาแท้ สิเอาแท้ว่าส่ำใด แม่ผู้เดียวเลี้ยงบ่ได้ ลูกสิผูกขาตายเด้อแม่เด้อ โอ้ย แม่ผู้เดียว โอ้ เลี้ยงบ่ได้ ลูกสิผูกคอตาย สิเอาหลายปานใดเนาะ เนาะ กองขันบุญนี้ สังฆทานหมู่นี้ สิทานหาสู่วาง คันเจ้าปันเจ้าแบ่ง ข้อยสิหากองยาวมาตีให้มารดาไทย ให้ตายตองนั้นนอกนั้น เฒ่ายายเอ้ย โอ้ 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 น้อย เหลือใจของตีซัวสิได้กะจนฮ้องเมื่อย นี่ล่ะแม่ ที่ข้อยเว้า เว้าแล้วมันเป็นแล้ว บ่มีหนึ่งบ่มีสองดอกแม่ เว้าหม่องปั่นให้มันแล้วโลดเนาะ ให้เว้าอยู่แบบนี้มันบ่แล้วเด้อลูกหลาน แม่ก็ยาก บ่แล้วดอก แม่เอ้ย คุณงามความดีทั้งหลายเหล่านั้น คันเจ้าตายมื้อใดข้อยสิอุทิศหามื้อละสามสี่คุพุ้น โอ้ย โอ้ย จะแม่นผู้ใดเอาเขียดจะหน้าไปตีปากมันมาเว้าเป็นกระดอกกระเดี้ยแท้ เอา ก็ได้แม่ มัน ถ้าสมัยเฒ่าตะกี้หั่น ไปอันเกี่ยวข้าวพ่อมึงเนี่ย พ่อเขียดจะปาดที่ไหนบ่เว้ย เอาตบปากมันจั่งเขียดจะหน้าจั่ง มันเป็นนำแนวตัวแนวสามีดีเป็นเบิด แม่เอ้ย สิทธิ์ขาดทุกสิ่งทุกอย่าง ทุกสิ่งทุกอย่างมันอยู่กับเจ้า แล้วแต่เจ้าสิพินิจพิจารณา เจ้าสิเว้า เจ้าสิจา เจ้าสิเว้า เจ้าสิว่าจั่งใด ก็ขึ้นอยู่กับเจ้า ตัดสินอกสินใจ เอาครั้งสุดท้าย เอาบัดดี เอาบัดงามโลดแม่เอ้ย เว้าให้มันแล้วมันทั่วโลดแม่สิปัน หม่องใดให้ไผให้ไผ เว้าจบเจือเด้อแม่เด้อ สิปันหม่องใดให้อีผ้า อ้าว สิปัน ใส่ละ ใส่ละตลับเมตร เอามาให้แม่สิแทกหม่องใด ใส่ละสายวัด สิปันหม่องใดให้อีผ้า สิแบ่งอันใดให้บักเมย์ ว่า แม่นเถาะ น ข้อยก็สิจ่งไว้หม่องหนึ่ง แทกกว้างว่ายาวว่านี่ล่ะบัดนี้ อำบ่ แม่นหยังอันแทกว่ายาวว่า แม่นเป็นหยัง ธาตุ ฮะ ธาตุ ว้าว มันสิมาเว้าหย่อเว้าสั้นแท้ อันมันอยู่ในวัดตัวน่ะ อันธาตุนั่นก็ได้ เอา จะสิไปเว้าฮอดพ่อปานนั้น เอา กระแทก นี่ล่ะ มันสิบ่ได้ย้อนมันให้กูตายอยู่ๆ บ่ นี่ล่ะ ทันได้ให้แม่แทกไว้ ลูกเต้าจั่งบ่ญาติกันหม่อง นั้น กูบ่ให้แม่มันก็ได้ที่ อย่าฟ้าว ถ้าแม่ลูกขอโทษขออภัย มานี่ ศรีสุวรรณ จันทร์สุดาค่ะ อภัยเพคะ เกิดจะนี่ฮอดมื้ออื่นกูบ่ให้มันก็บ่จบเรื่องเนี่ย เอาโลดบาซาด เอา ตัดสินอกสินใจโลดแม่ เสียขาดมันอยู่กับเจ้าทุกสิ่งทุกอย่าง ตามใจเจ้าบ่ขินใจจักวาด แม่นว่าขี้ใส่สาดหมอนแก้งก็ซ่างตาม เจ้าเสียจั่งใดมันก็ขาดอยู่กับเจ้านั่นล่ะแม่ แม่ก็หังฮู้จัก เออ ลูกหล่า ให้แม่ถามมึงกันน่ะแม่บัดเนี่ย ว่าจั่งใดแม่ มึงอยากได้นำอีผ้าอยู่ติมูลหั่น แม่เอ้ย อันเมืองพรน่ะมันบ่มีดอก มันมีตั้งแต่เมืองพล อันความอยากได้มันก็อยากได้อยู่ แต่ว่าก็บ่ฮ้อนบ่ฮนเพราะส่ำกันกับอีผ้าดอก คันเจ้าเว้าเจ้าว่า แล้วแต่ว่าจิตตใจของเจ้า แม่ยกให้ผมก็เอา แม่บ่ทันได้ให้ผมก็บ่ทันได้เว้า บ่ทันได้ว่า บ่ทันได้ปาก บ่ทันได้จ่าหยังดอกแม่ เออ อันนี้ก็ได้ บักแม่ก็อยากได้ อยากได้อยู่แต่ว่าบ่ฮ้อนปานมัน บ่อยากได้ บ่ได้อยากได้แฮง ได้ยามใดก็ได้คือกัน แม่น จั่งใด อีผ้าก็อยากได้ อยู่ มีกินอยู่แล้ว แม่บอกว่าให้อยู่เฮือนนำกัน หาสร้างหาแปลงนำกันจักก่อนก็บ่ยอม แม่ เอาจั่งซี้ลูกหล่าเอ้ย เอาจั่งใดแม่ แม่สิเว้าเด้อบัดเนี่ย ครับ ในเมื่อลูกทั้งสองอยากได้แม่ก็บ่ว่าแนวใด เพราะสิทุกสิ่งทุกอย่างแม่หามากับพ่อสูก็หามาไว้เพื่อลูกเพื่อหลานทั้งนั้น จ้า บาดนี้แม่สิมีข้อตกลงกันเด้อบาดเนี่ย ตกหยังล่ะแม่ ให้สูสองคนเฮ็ดคุณงามความดีแข่งกัน เอ๊ะ ฮะ เอา ให้สูสองคนเฮ็ดคุณงามความดีแข่งกัน เอา แข่งจั่งใดบาดนี้ เอา เอาจั่งใดบาดนี้ เริ่มใหม่ เฮ็ดอีหยังบาดนี้ จั่งสิถืกเอิกถืกใจเจ้าของ เอา ข้าวน้ำซ้ำปลา คันว่าปลาแดก เฮาก็เป็นผู้ไปตึกสะดุ้งมาส่งมาหา เออ เออ แนวอยู่แนวกินก็แม่นข่อยเป็นผู้ไปจ่ายตลาด บ่ได้จกเงินพ่อบาท สร้างมาเว้าให้เฮ็ดแข่งกันใหม่แท้บาดนี้ อีห่า เออ อีห่าศพ เฮ็ดจั่งใดมันจั่งสิถืกเอิกถืกใจเจ้าของ กูมาเงิดงานกับบาดเนี่ย เอ้า มึงว่ามึงสิได้บ่ละมูลบาดเนี่ย แหม ข่อยเฮ็ดมานี่มันก็เมื่อยจนข่อยจ่อย มึงคิดว่ามึงสิได้บ่ละมูล ถ้ามึงเถียงอยู่แจ๊ดแจ๊ดเจิง ไม่จักแล้วเนาะ หาว่าให้มาเริ่มต้นใหม่เนาะ ให้เริ่มต้นใหม่ ก็สิ ให้เฮ็ดใหม่ นับหนึ่งจากศูนย์ใหม่นั่นตัว ให้นับหนึ่งใหม่ เฮ็ดจั่งใดล่ะเนาะ ข่อยฮอดเจ็ดเก้าแล้วก็ยาก เจ็ดเก้าก็ซ่าง ฮอดใสก็ซ่าง จักกูเลี้ยงสูมา กูก็บ่ได้ว่าความหนึ่งความสอง กูก็บ่ได้ว่าเริ่มใหม่ทำใหม่ กูเฮ็ดมาของกูอยู่เรื่อยๆ อันยามสูสิมาเฮ็ดคุณงามความดีเริ่มใหม่แข่งกันจำนี้ สูเฮ็ดบ่ได้สูก็บ่ต้องเอา นั่น เอา มันแม่นความอีแม่ลาวเว้าลาวว่า ผ้าเอ้ย คันเจ้า เอาตามใจลาวนั่นล่ะ ใจดีท่อบักฝ่าย ใจให้ท่อบักตูม ตัวอันผู้เฒ่านั่น ก็ว่ามาเบิ่ง อันแนวใดสิให้ลูกเต้าเฮ็ดลูกเต้าก่อใหม่ มันจั่งสิถืกเอิกถืกใจเจ้าของ กูบ่ได้ว่าอันทุกสิ่งทุกอย่างสูเฮ็ดมาหั่น กูบ่ได้ว่ามันบ่ดี มันถืกเอิกถืกใจกูหมดทุกอันทุกอย่าง แต่ว่าให้เริ่มใหม่นับใหม่ คันผู้ใดเฮ็ดดีแม่สิหอบใส่อกโอโย บ่เหนียวขี้ตะหนี่แพง นั่น ผู้ใดเฮ็ดบ่ดีแม่สิบ่ให้ฮอดสินขาดสาดเหียนแม่ก็สิบ่ให้ นั่น ให้นับเริ่มต้นใหม่ ให้แยกแจงหน้าที่ใหม่ ผู้ใดสิลงไฮ่ลงนา ผู้ใดสิอยู่เฮือนอยู่ซาน ให้เฮ็ดคุณงามความดีแข่งกันเอาใหม่ นับตั้งแต่มื้อนี้เป็นต้นไป หรือสิสู้เขาได้บ่ล่ะหั่น ได้ยินแม่ลาวเว้าลาวว่าแล้ว อีหล่าสิว่าจั่งใดบัดทีนี้ พร้อมบ่ พร้อมที่สิพินิจพิจารณาบ่ล่ะผ้าเอ้ย เดี๋ยว คันสิให้พร้อมหรือบ่พร้อมนั่น เจ้าว่ามาเบิ่งดู สิให้ข่อยไปเฮ็ดหยัง สิให้ผัวข่อยไปเฮ็ดหยัง เจ้าสิไปเฮ็ดหยัง ซั่นดอก เออ อันนี้อ้ายสิเป็นผู้จัดสรรปันหน้าที่ จัดตำแหน่งหน้าที่ซอยกันซอยเวียกซอยงาน ส่วนอ้ายกับพี่นางกับผัวเจ้านั่นหัวไฮ่ไปนา เวียกหนักงานหนักนั่นซอยกัน โอ้ แต่ว่าอันเวียกงานเบานั่นอีหล่าอยู่เฮือนอยู่ซานอยู่บ้านอยู่ซองซักเสื้อซักผ้า เฮ็ดแนวอยู่แนวกินให้อีแม่ แล้วเรียบร้อยไปวัดไปวาพร้อมพำเพียงกัน แล้วก็เฮ็ดแนวอยู่แนวกินไปส่งอ้ายส่งชาย เดี๋ยว อยู่หัวไฮ่ไปนา เดี๋ยว เป็นหยังอีก เอาไปส่งหมู่เจ้าอยู่ท่งไฮ่ท่งนาสามผู้สามคน เออ ก็เพราะว่า แม่นหยังอีก เอา บัดนี้ เฮ็ดให้อีแม่อยู่อีแม่กินก็เพราะว่า พอทดแทนพระคุณอยู่ดอก เออ อันมันยากหม่องเดียวนี่ ยากหม่องใดอีก ยากนำยาคูนี่แหละบัดนี้ เอายากหม่องใดนำยาคูเดี๋ยวนี้ เอาจั่งซี่ซะ แม่นหยัง สีข้าวไปให้เพิ่นนึ่งกินเองซะ โอ้ย ผู้ใดพาเว้าพาว่าล่ะสูเดี๋ยวนี้ มันบ่แม่น ว่าซั่นก็ซื้ออันลูกชิ้นไปให้ลาวทอด บ่ กิน มันบ่สามารถสิเฮ็ดได้ทำได้ดอกอีหล่า ฟังเด้อ อันนำยาคูยาซ่าหลวงพ่อหลวงตาอยู่วัดอยู่วายามมื้อเช้านั่นคือว่าจั่งซี่ จั่งใด ให้อีแม่เฮานั่นได้สร้างผลาอานิสงส์ ได้สร้างน้ำทำบุญให้เจ้าของพร้อม โอ้ ได้สร้างน้ำทำบุญให้อีพ่อเฮาพร้อม ผู้ล่วงลับดับขันธ์ซั้นเด้ โอ้ ตราบใดที่ว่าเฮายังเป็นคู่เป็นคน ความกตัญญูกตเวทิตาตอบบุญแทนคุณพ่อกับแม่พี่น้องป้องปายของเฮาก็ยังเฮ็ดยังทำ โอ้ ยากปานใดซั้นเด้ ก็สิบืนซั้นนะ ยากปานใดก็สิบืนไปเนาะ แม่น ยากปานใดก็อดสมอดสา เฮ็ดให้แม่ได้ไปพ้อหมู่พ้อพวก นุ่งสิ้นไหมงามๆ ไปวัดไปวาเนาะ ก็จั่งซั้นล่ะ นี่ล่ะเพิ่นว่ายามเพิ่นอยู่ให้เลี้ยงร่างกายและจิตใจ ยามเพิ่นล้มเสียหายตายเสียจากก็เลี้ยงดวงจิตวิญญาณ สร้างน้ำทำบุญไปให้ซั้นตั๊ว เว้าแล้วก็คิดฮอดอีพ่ออีแม่ก็บ่ไปนำเพิ่น เว้า ฮะ แล้วแล้ว แม่นหยังก่อ มึงเว้าใหม่ดู อีแม่ก็คิดฮอดอีพ่อซื่อๆ หรอก เออ แต่ละมื้อแต่ละเว็นลาวก็คิดฮอดคือเก่านั่นล่ะ ลาวไปวัดลาวไปวาลาวก็จ่มอยู่ หยาดน้ำใส่ธาตุลาวก็ว่า พ่อเฒ่าเอ้ย อยู่กับดินกินกับหญ้า อยู่จั่งใดไปจั่งใดมาจั่งใดเด้อ รับอนุโมทนาเอาบุญเอากุศล ไปได้เฮ็ดได้ทำกับลูกกับเต้าไปให้ ตั๊วลาวว่า เนาะ เอ๊ะ ตากูบ่ เอาจั่งซั้น ตากูมันมัวซื่อๆ เด้อ หูกูมันดีอยู่ เด้ แม่ ข่อยบ่ได้ เจ้าได้ยินว่าอีหยัง กูได้ยินเบิดทุกความหั่นล่ะ มึงบอก ข่อยว่าจั่งซี้ มึงบอกให้กูตายไปนำพ่อมึงหั่น บ่ ข่อยบอกว่าเจ้าน่ะก็คิดฮอดอีพ่อ ข่อยก็เลยคิดฮอดอีพ่อนำซั้นดอก มึงจะถืกค้อนกูเด้อมื้อเนี่ย แม่นปากข้างขวาแล้วแม่นปากข้างซ้าย มึงย้ายใส่นำกันละพระ มึงเว้าเบิ่งหนึ่งนั่นก็ได้ ตั้งแต่เริ่มขึ้นมาบอกให้จักกูตายนี่แหม เออ มันสิเป็นบาปเป็นกรรมอีหล่า เว้าเรียบร้อยแล้ว สุดตกลงกันแล้วไป ตกลงปลงใจกันแล้ว ตกลงกันเรียบร้อยว่าบักเมียชื่อยากับผัวอีผ้าบักพงเนี่ย เออ กับอันเมียมึงเนี่ย ครับ แม่นบ่แม่ แม่น ลงไฮ่ลงนาไปขุดหัวไม้ไงหัวขอนเฮ็ดไฮ่เฮ็ดนา แม่น ส่วนอีผ้านี่อยู่นำแม่เฮ็ดเฮือนเฮ็ดซานเฮ็ดแลงเฮ็ดงายซักเสื้อซักผ้าซักแพรแม่นบ่ จั่งซั้น เอ้า คันสูตกลงกันเรียบร้อยแล้ว แม่ก็สิเบิ่งสูเด้อลูกหลานเด้อ คันสูเฮ็ดคุณงามความดีท่อกัน กูก็สิแบ่งท่อกัน กูสิบ่พิงกำนั่นฮักกำนี้ ได้ยินบ่ล่ะ ภาวดีเมธิยะ ได้ยินแล้วแม่ เมื่อนางตุลุนีได้บอกลูกทั้งสองฝั่งสองฝ่ายให้ทำคุณงามความดีแข่งกันแล้ว ก็เป็นอันว่าลงเอยกันทั้งสองฝั่งสองฝ่าย นางตุลุนีก็ยังไม่สบายใจนัก คิดตระหนักอยู่ร่ำไป ใครหนอใครจะเป็นคนทำดี ยังไม่มีคนรู้ คอยติดตามไปจะเห็นจริงก็มีนักกาละครั้งนั้น บัดนี้ เอาในตอนนี้ หันมาฟังบทสามเนื้อ ทรงคำอุ่นสิวุ่นใหญ่ พ่อแม่เอ้ย ลูกสิตกดอกแก้บไผ นางสิตกดอกแก้บไผ ระวังน้องแลงอาย บัดปูนไม้จั่งเบิ่งกันนะ และในตอนนี้ตัวของฉันผู้เป็นอาย ก็หมายใจอย่างเต็มที่ ว่าสิสร้างคุณความดี แห่งน้องสาวให้ได้บัดอ่อน แท้สิส่ำใดนะ แม่ใหญ่เอ๋ย บางทีความนึกไว้อาจสิแปรในภายหลัง เดี๋ยวนี้ยังบ่ทันจิม พอเรื่องเล่าบ่ทันม่วนนี่ละ ส่วนปลูกยาและผักนางอังยา นาคกะดำและเอาเข้าตะเกียว คนโยมเอ๋ย ปลูกข้าวเจ้า ปลูกข้าวเหนียว ตามแต่ใจผู้สิสร้าง กฎหมายอ้างกะบ่มีนะ และในตอนนั้นมีเพียผู้เป็นละเพีย มีเมียพางที่สัตย์สิน ลิ้นบ่เคยสอพร ลิ้นบ่เคยสอพอกันก็กำด้วยคำตานนะ จังว่าหวานเอ้ยเป็นหวาน จังว่าสมเป็นสม ลมหมูสาบ่เคยล่วง เวียกงานหยังหนอ อันทั้งปวง เฮ็ดไปตามหน้าที่ ขยันส่วนบ่วางวันนะ แต่มื้อนั้นฮอดมื้อนี้ทำหน้าที่ยังเต็มยันขยันทำกิจการคันเวียกงานกว่าคำเว้านะ ทางพวกเขา เป็นน้อง สองผัวเมียบ่เอื้อซูมนะ ส่วนทั้งเมียแห่งตกหลุมในคำสับสอดส่อง อีกผัวนั้นดอกแห่งเขานะ เนื่องจากเขานั้นเก่งเว้า แต่บ่เก่ง คันกันผิดผู้หนึ่ง แนวนำผิดผู้หนึ่ง แนวนำหมดเร่งขยันดอกดุดนานนะ มาเลยเอาไปฟ้องนายเจ้าของเอ้ย ว่าหมูสัว ว่าหมูสัว มีตั้งแต่มัวแล้ว เกียจคร้านคำมา อ้างคำมาฟ้องต่อเจ้านายนะ ในตอนนี้นั้น มีที่ยา ผู้เป็นอ้ายตกลงไปได้เป็นหมู ภาวดีได้เป็นหมา คันเฮาหอนขยันซ้ำเนี่ย และในตอนนี้คำว่าอุปมาให้แสนจนใจผู้สัตย์ซื่อ คือโบราณเพิ่นกล่าวอ้างแถลงไว้ว่า เอ้ย ใครนะว่าทำดีได้ดีมีที่ไหน คนทำชั่วได้ดีมีถมไป เมื่อได้คนทำชั่วยังสอ โอ้ ยังเต็มพีด ยังเต็มพีด ผู้ทำดีลดโทษแย่ละดนเสียว่าเข็นหลัง แม่ตัวโลนี้ ผู้เพิ่นเที่ยงคือตาสร้าง กะเลยยังยังอิน เห็นน้องสาวเอ้ย เป็นคนดีกว่าเมียชายตั้งหลายเอา ในตอนนี้เมียที่ยางโอ้ย สิสู่เขาได้ดอกเหลือไม่ เสียตามไปดอกแจ้ง เต็มเต็มตามลายคันเบิ่งแล้วละเกี่ยวฟันกะเล่าไม้ สร้างคุณความดีโพดยากให้ทางความชั่วปัดแสงคิว จิวตอดได้บ่มีหันแล่นบ่หันดอกคือน้องเนียนนะ ละท้องถูกตุ่มเล่นเนา จังว่าเปื้อเปื้อนเอาสามีอง ส่วนทั้งในสิเป็นท้องแต่หักตุ่มแปดเปื้อนละเขียนแล้วอ่านบ่เป็น ลงลายเส้นด้วยมือซ้าย จังว่าอายแสนอายเอ้ย บัดพลาดท่า เมียเพิ่นเสือตั้งแต่ทางลูกสาวขันพูนหลานล้างอ่างเอาเนี่ยบ้านเมื่อยใจนั้นลันนาสาดังโยเอ้ย โอ้ย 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 สายเนียน โอ้ย น้อง น้อง เมื่อนายเมธิยะได้บ่นแล้ว ก็ได้ตั้งแต่นั่งอ่อนอกอ่อนใจ ก็มีนักกาละครั้งนั้นแล เนี่ยบัดนี้ ที่ไผมันฉันขัดข้อจะต้องฆ่า ไผเป็นหมูไผเป็นหมา ความสิลูกเขาเด้อ พวมกำลังทางป่าดอกหกไม้ ประสงค์ได้ว่าจูดพา ระหว่างสองลูกเต้าพวมญาติแย่งหมุนมังกันเนี่ย ผู้สำคัญกำลังตายผู้เฮ็ดดี กำลังแย่ ไผสิโดนคันเจอแส ต้องเฮ็ดกันบัดสั้นบอนเดี๋ยวนี้ ลิ้นสอพอภาวดีผู้น้องกำลังเล็งเข้าสู่ชัย ใส่ลวดลายลูกไม้ล่อให้แม่นั้นไหลลง เพื่อประสงค์อยากของแต่ผู้เดียวเนาะ เอาไว้ ไหมบ่ยุ่งเฮ็ดให้ยุ่ง บุงบ่เพเอามีดผ่า เพื่อให้แม่มารดาลงคาลมทุกทุกด้าน งานสร้างบ่ห่วงยาม มีแต่นางน้ออามตามเอาใจแม่มารดาตน เวียกบ่สนนางอันบ่เฮ็ดพูดจาปะลมเอา ยามมารดาดอกหิวข้าวกะยอพาออกมาป้อน ป้อนมารดาแล้วกะฮ้อง ยามฮ้อนกะพาดวี แต่มื้อนั้นฮอดมื้อนี้แม่กะเชื่อจนตายใจ แนวใดๆ กะโอนมืดมอบที่นาให้โจรมุม ลงคาลมลูกสาวหล่า ภาวดีเมิดทุกสิ่ง แต่ส่วนลึกความเป็นจริง ผู้เป็นแม่เพิ่นบ่ฮู้ กะเลยยองดอกยกยอ ไผเป็นไผ ไผเป็นอ้อย แม่บ่ทราบกกใบ ใส่คำตัวดอกคำยุ ใส่คำตัวดอกคำยุ แต่อย่างเดียวก็พอแล้ว ตีสนิทผู้เป็นแม่จั่งเว้าแล้ว คนนั้นจั่งกล่าวขาน ซื่อว่าการแข่งขัน คันบ่ได้ด้วยเล่ห์ จะต้องได้ว่าด้วยกล สมพอปนจะต้องปน ได้สักอย่างก็เอาเป็นนะ เว้านินทาพี่ชายโต ให้แม่ฟังจนหมดเกลี้ยง ยอมสีเหลืองให้เป็นแหล่ ทาสีขาวให้เป็นมล เพื่อให้แม่เหม็นกุย เมธิยะผู้อาย ก็พอแล้ว ก็พอแล้ว ว่าซื่นสวง เดี๋ยวนี้ห่างตั้งแต่บ่วง ประสงค์ใส่มูลมัง แม่เพิ่นสั่งยามใดบอกไล่หนีดอกยามนั้น เมืองสวรรค์อยู่เทิงฟ้า ต้องลงมาให้ห้องนั่ง จบบทบาทเอกขาน แบกมูลได้ทุกอย่างแล้ว ว่าไปนั่นดอกน้ำเท่ายาย โอ้ มื้อนี้พอแต่ตื่นเดิกลุกแต่เช้า จักเป็นจั่งใด เหงาเหงาง่วงง่วง คือจั่งบ่พอกาแฟนี่ เอาบัดนี้มาย้อนกล่าวถึงภาวดีแม่ใหญ่เอ้ย ภาวดีลูกสาวหล่า ครอบว่าเป็นลูกสาวหล่า เขาอยากใส่หยังจิลิกจอกหลอก ใส่ตอดปอดแตดแปด ใส่ละกะใส่ละกะใส่ อยู่ยังมื้อยังคืน ซักผ้าซักแพกะแม่นข่อยแม่ใหญ่เอ้ย อีแม่ลาวกะดีอยู่ดอก ตื่นแต่เดิกลุกแต่เช้ากวนลูกกวนเต้าอยู่ยังคืน คือว่านั่นล่ะตามนิสัยผู้เฒ่า นอนบ่หลับจักเทื่อ กินกะว่าบ่ได้กิน ครอบว่าหลงหลงลืมลืม แม่นบ่แม่ใหญ่ทุม บ่อยแต่ตื่นขึ้นมา อีแม่กะว่า พาเอ้ย ลุกนึ่งข้าวนึ่งน้ำ เฮ็ดแนวอยู่แนวกินแม่ล่ะ แม่สิลงไปวัดไปวา ข้อยกะลุกตื่นอยู่ดอก แต่ว่าหากฟึดฟัดแหน่จักหน่อย ข้อยรำคาญ แต่ว่าหากอดเอา อดเอาจักเล็กจักคราวซะก่อนดอก ซ้ำซาเพิ่นปันให้ คันปันแล้วนั่นจั่งว่าเป็นรายต่าง พอแต่ว่าส่ำนั่นแม่ใหญ่เอ้ย ข้อยกะแต่งให้เรียบร้อย แนวกินไปจั่งหันหลวงพ่อ แนวหลวงพ่อมักกะคือป่นไข่ ป่นไข่กะต้มไข่จักสองหน่วยกะมาลีลากลีเลียใส่กัน มันกะเลยเป็นตาเบิ่งคือหยังนี่ เอาป่นไข่เนาะ มันกะสิเป็นตาเบิ่งตั๊วเนาะ ซอยหอมซอยบักพริก ข่อยละอ่องลองคือหยังนี่ บ่อยแต่ว่าส่ำนั้น อีแม่ลาวกะลงไปวัดเรียบร้อย ไปจังหันหลวงพ่อพระครูพิสารจันโทภาส ลาวกะมักคือหยังนี่ตั๊วป่นไข่ สวดแต่ละเทื่อตาตีตาสวดจักอันใด ตาจักอันใด หัวถอกันเอาโลด เป็นฮ้ายเป็นหื้นตั๊วแม่ใหญ่เอ้ย ยาคูกะบ่ฮู้จักซื้อไข่แจกแม่ออกมื้อละแผงสองแผงนี่กะไข่ ยากแต่นำเฮา เกือไก่กะแม่นเฮา เกือปลากะแม่นเฮา เอิ้นอยู่เอิ้นกินดีดี เป็นฮ้ายเป็นหื้นเอาแล้ว บัดนี้บ่อยแต่อีแม่กลับมาแต่วัดแล้ว เพิ่นกะมาว่า พระเอ้ย มึงเอาข้าวเอาน้ำไปส่งอ้ายส่งผัวมึงละไปพะนะ บ่ถามข่อยจักนิดว่า พระเอ้ย มึงอยู่เฮือนอยู่ซานกินข้าวกินน้ำละไป บ่ได้ถามผู้อยู่เฮือนจักนิด หื้อเห็นว่าข่อยซิม หื้อใดบุข่อยซิมบ่ คิดว่าข่อยสิซิมจนอีบ่ห้าขวบมึงเอ้ยซั้นดอกว่า คิดในใจว่าซั้นดอก เครียดปานใดก็อดสาเอา แนวผู้เฒ่าจักมื้อสิสุกตกค้อนตายอยู่ดอก บ่อยแต่ว่าส่ำนั้นแล้ว ข่อยก็ว่า เออ แม่ข่อยสิไปเดี๋ยวนี้ล่ะ เจ้าอย่าสิปากอย่าสิเว้าดูหลาย ข่อยกำลังเติมลมจักรยานอยู่ซั้นดอก เติมเท่าใดก็บ่เต็มจักเทื่อ ครอบว่ามันฟิว ข่อยผู้น้อยๆ นึง กูคือจั่งขึ้น มันคือฟิวเนาะ ซั้นดอกว่า ข่อยว่าจั่งซั้นแล้ว ข่อยก็เตรียมสิ่งเตรียมของ พายกะตาต้องแล่ง ต้องแล่ง ต้องแล่ง ต้องแล่งไปทางหลังเมรุพู้นล่ะ กะป่นไข่คือเก่านั่นล่ะ คนทุกข์บ่ได้กินเนื้อหนังมังสังคือแม่ใหญ่สมพรดอก คันว่าแนวอยู่แนวกินบ่ได้ลวกเนื้อคือจั่งแม่ใหญ่ดาเด้ แนวอยู่แนวกินกะเตรียมบ่อุดมสมบูรณ์ ครอบว่าทุกข์ว่ายากยามแล้ง บ่มีปลาแห้งคือจั่งแม่ใหญ่ทุ่มพอก ว่าส่ำนั้นย่างไปฮอดแล้ว บัดนี้ฮอดมอๆ สิทางเข้าบ้าน ข่อยได้ยินเสียงเฮ่เฮ่ ว่าแม่นอีหยัง ไปพ้อแม่ใหญ่ยู ไปพ้อแม่ใหญ่ยู แม่ใหญ่พรอยู่หั่น ควักข่อยละบาดนี่ พา พามานี่พานะ แม่นหยังล่ะเอื้อย ซั้นดอก มึงมานี่ กูสิพามึงไปเบิ่งอันหนึ่งอันน้อ สิซ้อบ่บอกพะนะ ไปแล้วนั่น มอๆ กุฏิพ่อ อันหลวงพ่อปิยะนัทนั่น มอๆ นั่นล่ะ จักผ้าเหลือง จักอิหยังดอก ตากโชดโชดไว้หั่น บ่ แต่ว่าส่ำนั้น เพิ่นกะว่า แม่ออกเอ้ย เฮ็ดอิหยังกะมิดๆ แน่เด้อ อย่าปากอย่าเว้าเด้อ ซั้นดอก ข้อยกะแงกเบิ่งแล้ว คือช่างพระองค์นี่กะดอกกะเดี้ยแท้หือ ข่อยว่าจั่งซี้แล้วล่ะ ยาก แนวอยู่แนวกินเปียงกูแท้ว่า สิว่าจั่งซี้ ไปแล้วนั่นเอื้อยกะว่านั่งลงล่ะ ไปพ้อกะเบิ่ง เอ้ย คนหลายปานนี้ ข่อยว่าแม่นอีหยัง ข่อยเห็นแต่แม่ใหญ่ยูเอาแจกเงิน แจกเงินพะนะ เพิ่นบัดได้แท้ เพิ่นปล่อยเงินกู้วงไฮโลอยู่หั่น เดาเอาเด้อ แม่นบ่บุ ลาวไปขายบักเขือติ โอ้ ลาวเป็นไพ่ไฮโลพร้อม ชวนข่อยแหน่เอื้อย ซั้นดอกว่า บ่ แต่ว่าส่ำนั้น อีแพง อีพาเอ้ย ซั้นดอก มาเดี๋ยวแม่มานั่งนำกันพะนะ โอ้ย เอื้อย ข่อยเล่นบ่เป็น ซั้นดอก เอื้อยพรก็เลยว่า มา กูสิเล่นให้เบิ่ง ว่าซั้น ข้อยก็เลยยืนเบิ่งอยู่ห่างๆ ดอก อย่างห่างอย่างห่วงๆ ซั้นดอกว่า ห่างๆ อย่างห่วงๆ ข้อยก็เลยว่าจั่งซี้ ข้อยเลยว่า เอื้อย ข้อยเล่นบ่เป็น ข้อยเล่นบ่เป็น เอื้อยลงต่ำให้ข้อยแหน่เด้อ ซั้นดอกว่า ข้อยเล่นบ่เป็นดอก ข้อยบอกคนเป็นตะคริวคือหยังนี่ บ่ แต่ว่าส่ำนั้น เจ้ามือสั่นปรอกบัดหนึ่ง เปิดออก อ้าย เอี่ยว เอี่ยวต่ำอีหลีแม่เอ้ย เอี่ยว เอี่ยวต่ำ บ่อย แต่ว่าจั่งซั้นติ บ้า กูซะมาเป็นตะคริวแท้ ซั้นดอก ก็เลยจกเงินออก 20 บาท ข้อยบ่มีเงินดอกแม่ อีแม่ให้ข้อย 20 บาทหั่น เพิ่นว่าเอาไว้เด้อล่ะ ติดถงติดไท พอได้ซื้อลูกอมพะนะ ให้ข้อยนั่น เฮ้ย แข้วข้อยบ่ได้หลาย พอสิอมลูกอมดูปานนั้นเด้ ซั้นดอกว่า แนวว่าคนทุกข์มีแต่เงิน 20 บ่มีเงิน 100 คือเพิ่น เดี๋ยวเบิ่งก็ 20 อีหลีหั่นละ บ่ แต่ว่าจั่งซั้น ข้อยก็เลยว่าจกออก 20 บาท ปรอกอีก บัดนี้เจ้ามือก็ได้ สั่นปั๊บ ข้อยก็ลงสามสี่โลดแล้วล่ะ เปิดออก เอียด ข้อยละดีใจสุดเหื่อสุดแฮง เกือบแม่นยุ่มสิ้นเจ้าของบ่ทัน ข้อยถืกแม่เอ้ย เปิดออกจั่งใดคือเป็นตานี่แท้ เจ้ามือก็ห่อหน้าดีดี หือสิผู้ดี หือจั่งใดบุนี่ เจ้ามือก็ได้ ข้อยเลยบ่สนใจ เอื้อย พีกให้ข้อยนั่งจักหน่อยแหน่ ซั้นดอก เจ้าอย่าให้ข้อยยืนโดนหลาย ข้อยปวดขา ให้ข้อยนั่งนำจักหน่อยแหน่ ซั่นเนาะ ข้อยก็นั่งบ่แจบดอก ข้อยก็นั่งย่องย่อ ข้อยฟ้าวเนาะ ข้อยย้านอ้ายย้านพี่นางข้อยบ่ได้อยู่ได้กิน ให้ข้อยนั่งนำจักหน่อยแหน่เถาะ ข้อยบ่มีเงินมีคำ ซั่นดอกว่า ข้อยก็เลยนั่งปับแปบลงหั่น บ่แจบดอกแม่ นั่งย่องย่อ ข้อยก็เลยว่า ลงสองเอี่ยวเด้อ ซั่นดอกว่า เจ้ามือก็สั่นปลอก บัดนึงข้อยก็ลง 50 บาท บัดนี้ วังหั้นว่ามี 20 บัดนี้ซอดออก 50 พุ้นเด้ คันมันหมานก็ได้ บ่แต่ว่าส่ำนั้น ข้อยก็แงกเบิ่งค่ะนี่ ออกอีหลีแม่เอ้ย บัดนี้ 21 ข้อยก็ได้อีก บัดนี้ บ้า มื้อนี้เป็นมื้อโชค มื้อสีสีอมุตตะโชคโตก อันนี้แม่นโจกไม้จันทน์ตัวนี้ ถืกอีหลี บัดนี้ บาดนี้ ข้อยก็เลยว่า กูสิเล่นมันคักๆ กันนะ ซั่นดอก มีอยู่นี่ 5,000 ในพกเสื้อนี่ ซั่นดอกว่า มันโป่งออกดอกดีคือหยังเด้ คันมันหมานในจักหน่อยน่ะ บ่แต่ว่าส่ำนั้น บัดนี้ บ่แต่ไปฮอดแล้ว ข้อยก็เลยว่า บ้า กูสิลงมันคักๆ ดอก ซั่นดอกว่า เจ้ามือสั่นปลอก บัดหนึ่ง พ่อใหญ่เหลียวก็เลยว่า พ่อใหญ่เหลียวก็เลยว่า พอแล้ว พะนะ มึงอย่าไปเล่นหลายปานนั้น ว่าซั่น เอื้อยพรก็เลยว่า เอาเลย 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 พะนะ เยาะข้อยใส่ แม่ยายยูก็บ่หนำซ้ำนี่ เอาเลยล่ะ เอาเลย พะนะ บ่มียืมเอื้อยก็ได้ พะนะ โอ้ย ข้อยก็พอเอิกพอใจซะแล้ว มีรอบข้างรอบแอวอยู่ คันข้อยเสียรอบนี้ ข้อยสิไปไสเหลอ ซั่นดอกว่า บ่แต่เปิดออกแม่เอ้ย ข้อยลงต่ำฟาดออก 11 บ่ได้สแต็กซ้ำ ห่ามื้อ ข้อยก็เหลืออกเหลือใจ ข้อยเลยยืนค้ำแอว หีแม่มันนี่ ซั่นดอกว่า เจ้ามือแม่มึงหยังสะมากินกูกะดอกกะเดี้ยแท้ บัดสองสามตาลง 20 ลง 50 ลง 100 มันคือได้อยู่ บัด 5,000 คือบ่ได้ ซั่นดอก เหลือจิตเหลือใจ ข้อยก็เลยเบิ่งกันหน้าตาเจ้ามือมันเป็นผู้จั่งใด ซั่นดอก ดึงหมวกอีโม่งออก บัดใดแท้ ไอ้พงษ์ผัวข้อย ไอ้พงษ์ผัวข้อยลาวเป็นเจ้ามือ คู่กันกับแม่ยายยู คู่กันกับแม่ยายยู ข้อยเลยว่า มึงมาเป็นเจ้ามือไฮโลอยู่นี่ติ บักห่าขว มึงกลัวมึงไถไฮ่ไถนาอยู่ท่งไฮ่ท่งนา ล่ามงัวล่ามควายอยู่พุ้น ว่าแม่นมึงหาแนวไปค้าไปขาย กลัวมึงไปสับยอดอ้อย บ่แม่นตัวนี้ ปะโถ มึงมาเล่นอยู่นี่ติ บักห่าขว ตับขว ไตขว ไส้ขว พุงขว โคตรขว โคตรแม่มึงเอ้ย ซั่นดอกว่า ข้อยด่าผัวบ่เป็น ข้อยก็เลยด่าโคตรมันแทน มันเป็นจั่งใดล่ะ คือมึงคือมาเล่นอยู่นี่พะนะ ผัวมันสูนให้ข้อย มันก็เลยซี้หน้าข้อย มึงอย่ามาปากมาเว้าอยู่นี่เด้อ อีผ้าบ่ดีพะนะ ปื๊ย จั่งใดจั่งว่าผ้าบ่ดี ข้อยบ่สวยหม่องใด เอาปากกามาวง ข้อยละผู้ดีผู้จบผู้งาม แต่ว่าซั่นข้อยมาสิได้ชื่อผ้าวดีเนาะ อีแม่ลาวก็ดีแต่ตั้งชื่อให้ข้อยพะนะ บ่หนำซ้ำมันด่าอีแม่พร้อมเด้ บัดนี้ มึงอย่ามาเว้าอยู่นี่เด้อ อีอันลูกอีปากเป็นพะนะ ว่าแม่ข้อยปากเป็นแหม โอ้ ลูกเขยจั่งใดจั่งมากล้าว่าแม่เฒ่าปานนั้น ซั่นดอกว่า ข้อยสูนหลาย ข้อยก็ฝ่ามือตีปากมันบักกอกทื่นหัวซะนี่ หัวล้านๆ นั่น ซั่นดอกว่า ตีปากเอาเลย บักพงมึงมาเว้าแม่มึงหยังอยู่นี่ ซั่นดอกว่า บ่อย ฟึดฟัดกันไปฟึดฟัดกันมา บัดนี้มันก็กำปั้นตีตาข้อยบาดเดียว มันสูนให้ข้อย มันก็เลยตีนยันข้อย บ่หนำซ้ำแม่เอ้ย ตีนยันข้อยบ่แล้ว จักทั่วจักเทื่อ บาดนี้ ขามันบ่ถึง ขี้นซีนข้อย ข้อยล้มทับกะตาปนไข่แปะแลดแปะ ข้อยละเหลือใจ ข้อยละเหลือใจ ลูกเขยบ้านสักแป้นเป็นจั่งซี่เบิด เฮ้ย แม่ใหญ่ทุ่มกับพ่อแม่ใหญ่ทุ่ม เฒ่าๆ ติวๆ ก็ไปนำกัน อะไรจั่งว่าจั่งซั่น ข้อยอุกข้อยอั้ง บัดนี้ข้อยสิเฮ็ดจั่งใด บัดนี้ แนวอยู่แนวกินก็บ่เพียงบ่พอ คันสิไปหาอ้ายหาพี่นางอยู่ท่งไฮ่ท่งนา ผัวก็จักไปไส บ่แม่นมันไปนำแม่ใหญ่ยูไสบุ ไปขายบักเขียทางใดบุนี่ ข้อยสิเฮ็ดจั่งใดน้อ บัดนี้น้อ ข้อยเบิ่งกันหา ข้อยเตรียม คันว่าเฮาสิไปหาอ้าย หาเอื้อยอยู่ท่งไฮ่ท่งนา ตาย แนวอยู่แนวกินก็บ่มี เพิ่นก็สิส่อถามท้าวหา เบิ่ง บัดนี้ข้อยสิพาไปหาอีแม่ ข้อยสิไปแบบใดล่ะ ข้อยสิไปแบบลำซิ่ง หรือข้อยสิไปแบบฮ้องแบบไห้ โศกาโศกเศร้าลำพัน คือจั่งแม่ทองดำลำนำบ่หือ พี่น้องบ้านสางแป้นเอ้ย มาเบิ่งเด้อ ที่เฮียนเดียวกันติ ที่เฮียนเดียวกันติ ไปจั่งใดมานั่นมาแม่มันจั่งเจ็บ จักว่า แม่เอ้ย แม่ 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 แก่นคูนมันก็บ่ฝากไว้ให้ จักว่ามันเป็นจั่งใด ลูกเต้าเหล่าหลานเนี่ย แม่เอ้ย ย กูก็บอกว่าฝากแก่นคูนให้กู กูไปวัดนี่ฝากแก่นคูนให้กู มันก็บ่ฝากให้ เขี้ยวหมากก็บ่แดง แม่มันจำจะย้อนแต่แม่มัน แม่ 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 จะแม่นนั่นหั่นเอ้ย แม่นหยังเดี๋ยวนี้หั่นน่ะ อยู่ไส อยู่ไส มาเบิ่งแหละแม่ มาเบิ่งลูกเบิ่งเต้า มาเบิ่ง ผู้ใดล่ะ ผู้ใดล่ะ ลูกตู ลูกตู ฮะ ลูกตู ลูกตูใส ตูเว้าอยู่นั่นล่ะ เอ้า อ่ะ อีพาติเดี๋ยวนี้ จ้า แม่พานี่แหละแม่ อ่ะ มึงเป็นหยังล่ะพาหั่นน่ะ แต่เฮียนเดียวกันติ อ่ะ มึงเป็นบ้าจังได๋จังไปหาตีเจ้าของพาเดี๋ยวนี้ ไผสิเป็นบ้าเจ้าของมาหาตีคน โอ้ ไผสิเป็นคนบ้ามาหาตีเจ้าของแม่ เอ้า แม่นหยัง บ่ทันได้ฮอดเดือนหก บ่ทันได้ฮอดบุญบั้งไฟ มึงเอาหยังไปก้านตาขี้หมิ่นหมอติ ข่อยบ่แม่นผีบ้าไฟถงนำทางเด้อ เพราะสิมาอันขี้หมิ่นหมอก่ายตา อ่ะ มึงเป็นจังได๋ มึงมาแต่ไสเดี๋ยวนี้หั่น ข่อยมาแต่ส่งข้าวส่งน้ำ ไทเฮียนเดียวกันติ ฮะ ไทเฮียนเดียวกันติ ผัวมึงตีมึงติ บ่ ผัวข่อยคือผ้าพับไว้ ผัวข่อยคือผ้าพับไว้ นี่ อ่ะ ผู้ใดตีมึงคั่นน่ะ แม่เถีย กูบอกมึงว่าจังได๋ ว่า กูบอกว่าให้มึงเอาข้าวเอาของเอาอันแนวอยู่แนวกินไปส่งบักเมธิยา แม่นลูกกูได้กินข้าวซ้ำบ่เนาะบาดนี้เนาะ โอ้ เบิ่งแหน่เป็นหยังแม่ ลูกดีๆ ลูกถืกตบถืกตี กูฮู้จักอยู่ว่าถืกตีนั่นน่ะ ผัวมึงตีมึงก็ขึ้นไปหายาใส่ ผัวบ่ได้ตี ลูกเจ้าตีข่อย บักเมียนั่นติ อ่ะ มึงจั่งหาเว้าหาว่าแท้เดี๋ยวนี้ บ่เว้า บ่ว่าจังได๋ มันมีความลับปิดบังเจ้า ข่อยไปพ้อมันจังได๋ตี เอา ได้ พาเอ้ย มึงอย่าหาเว้า ไทบ้านไทเมืองสิได้ยิน บักเมธิยากูเลี้ยงมันมาแต่น้อยๆ มันคือบ่ได้เป็นคนสิไปเล่นไฮโบกเล่นไพ่เล่นไฮโล แหม แต่พ่อใหญ่เลี้ยวเอิ้นมันไปเล่นไฮโล มันก็บ่ไปตั๊วเดี๋ยวนี้บักเมหั่นน่ะ โอ้ย แหม บ่ไปจังได๋ เจ้าอยู่ไส เจ้าอยู่ไส อยู่เฮือน มันอยู่ไส อยู่ท่งพุ้นน่ะ อยู่นาพุ้นน่ะ เจ้าอยู่คนละหม่องละบ่อนกับมัน มันตั๋วเจ้าว่าไปเฮ็ดไร่ไถนาซื่อๆ อ้าว แนวพ่อมันบ่เคยพาเป็นจักเทื่อ มันจังได๋จังสิเป็น มึงหาเว้าแท้เดี๋ยวนี้ จัก พา จังว่าข่อยบอกมันเซา มันก็บ่เซา ข่อยบอก มันเป็นจังได๋ เว้าให้กูฟังกันน่ะ มันจังได้ตีกันเดี๋ยวนี้ เว้ากูฟังเบิ่ง ข่อยย่างไปฮอดนั่น หลังวัดน่ะแม่ ข่อยได้ยินเสียงโฮ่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  แม่ยายยูฮ้องกากกากอยู่ ข่อยละว่าแม่นเสียงอีหยัง ข่อยเลยไปส่องเบิ่ง บัดใดแท้น่ะเขาเล่นไฮโล ข่อยว่าแม่น เล่นอยู่ไส เล่นลูกกอไผ่หลังวัดนั่นติ นั่นล่ะ อ้าว หลวงพ่อปิยะนัทไปไส สั่งบ่ไล่เขาหนีเดี๋ยวนี้ ไปจังได๋ก็เบิ่งกล้องวงจรอยู่หั่น เขาลงตัว อ่ะ บัดนี้ไปเบิ่งแล้วล่ะ เป็นจังได๋บัดเนี่ย โอ้ย แต่ว่าจังซั่น ไปเบิ่งแล้ว ไปเบิ่งเขาเล่นไฮโลเป็นจังได๋ เขาเป็นจังได๋วะติ ข่อยไปพ้อไอ้ทิศอยู่ในหั่น ผู้ใดเป็นเจ้ามือ ไอ้ทิศ แม่ทิศ เอาบักเมธิยาจังได๋จังสิเป็น พ่อใหญ่เลี้ยวไปไส กูถามกันนะ พ่อใหญ่เลี้ยวก็นั่งข้างๆ กันนั่น ลาวไปเยี่ยว ไอ้ทิศเลยไปนั่งแทน เอา ห่วย มันแม่นอยู่ติเดี๋ยวนี้ เป็นจังได๋จังได๋ แม่ เจ้าบ่เชื่อถามข่อยนี่ อ่ะ มันเป็นจังได๋จังได๋ตีกัน ก็เว้าให้กูฟังกันน่ะ ข่อยไปฮู้ความลับ ความอันนี้มันปิดบังเจ้ามาโดยตลอด ในตลอด 4-5 ปีมาเนี่ย บัดนี้น่ะ ข่อยไปพ้อแล้ว ข่อยก็บอกว่า เซาแม่ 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 เจ้ามาเป็นเจ้ามือไฮโลหยังอยู่นี่ ข่อยว่า บ่แต่ว่าจังซั่น มันก็ซี้หน้าข่อยเนาะ มึงอย่ามาเว้าอยู่นี่เด้อ พะนะ กูเป็นอ้ายเป็นชายมึงเด้อ มึงอย่าไปบอกอีแม่เด้อ ข่อยก็เลยว่า กูสิไปบอกอีแม่ มึงอย่ามาอันเก่งใส่กูเด้อ กูสิบอกอีแม่ อีแม่จังบ่ได้ปั่นมูลให้มึง ข่อยว่าจังซี้ มันก็ว่า อัน มึงไป คันมึงไปรอดนี่ กูสิเอามึงตายคานี่ บ่แต่ว่าจังซั่นก็แกว่งเกิบใส่หลังข่อย ข่อยก็ล้มทวนลงไปหนึ่ง ปากคาบตอย ผัวมึงมาแต่ไส ผัวมึงมาเมาเรือนบ้านเขาแต่พานี่บัด อันลาวมาแต่วัด ติ ลาวมาแต่วัดดอก ลาวไปกวาดขี้ยักษ์ใหญ่ เว้าแล้ว แล้วมันก็เลยตีมึง มันก็เลยตีข่อย ตีแล้วบ่แล้วแม่ แม่มันนี่ ไม้คานเจ้านั่นแหม ไม้คานมูล ไม้คานมั่งน่ะ ลาวฟาดใส่หลังข่อยแม่ หลังข่อยเป็นคู่ลาบสาดอยู่ โอ้ย ตายแล้วลูกกูบาดเนี่ย สรุปแล้วบักเมธิยาตีมึงอีหลีติเดี๋ยวนี้ค่ะ ไทเฮียนเดียวกันนี่ล่ะแม่ บ่ผิดบ่พลาด เมธิยาหลานนี่แหละ เอาจังซี่ลูกหล่าเอ้ย แม่นี่ฮู้เรียบร้อยว่าผู้ใดดีผู้ใดชั่ว จ้า ให้มึงขึ้นไปเทิงเฮือนเด้อลูกหล่าเด้อ ขึ้นไปเฮ็ดหยังแม่ อันอยู่หลังตู้เย็นหั่น ฮะ อยู่หลังตู้เย็นนั่นน่ะ หลังตู้เย็นมันมีหยัง เอายาหม่องตาถ้วยทองจับยัดใส่ตามึงไว้เด้อลูกหล่า เอาไปยัดใส่ตาเฮ็ดหยังแม่ เอ้า มาเขาตีตาเนาะ มันก็แสบแล้วเนาะ เอาเขาตีใส่ก็สิใส่นั่นตั๊ว โอ้ย เขาตีตาก็สิได้ใส่ตานั่นตั๊วเดี๋ยวนี้ มันสิบ่บอด มึงขึ้นไปเทิงเฮือนเด้อลูกหล่า ไปปัวเจ้าของเด้อ จ้า แม่สิไปเข้าอำเภอบ้านไผ่จักบาดเนี่ย เจ้าสิไปเฮ็ดหยัง แม่สิไปกรมที่ดิน เจ้าสิไปกรมที่ดิน โอ้ บ่สวยพอแฮงแล้วบ่เนาะมัน ถ้าอยู่นี่เด้อลูกหลาน ปัวเจ้าของ หายาใส่เจ้าของเด้อ แม่ไปกรมที่ดินจักบาดก่อน จ้า นี่ เดี๋ยวแม่ แม่นหยังล่ะบาดเนี่ย อย่าฟ้าวไป เจ้าสิไปอำเภอบ้านไผ่ว่าติ เออ ให้ข่อยฝากแหน่ ฝากหยัง อันซื้อลูกชิ้นมาให้ข่อยจักห้าไม้แหน่ ลูกชิ้น เออ อยากกินลูกชิ้นติลูกหลา แม่น เอาลูกชิ้นไก่สามไม้ ลูก เออ เออ อันฮอทดอกสองเด้อ เออ เออ เอาแม่สิไปซื้อมาให้เด้อลูกหลาเด้อ จ้า ซื้อมาให้แหน่ ราดน้ำจิ้มนำเด้อ เออ แม่ไปก่อนเด้อลูกหลาเด้อ นี่ เดี๋ยวแม่ เดี๋ยว เดี๋ยว โอ้ย เดี๋ยว แม่นหยังอีกเนาะบาดเนี่ย โบกรถไว้ก่อนแม่ แม่นหยังล่ะ อันข่อยฟังในวิทยุน่ะนะ เขาว่าบักพร้าวกินแล้วมันคึกคักซั่นเนาะ ซื้อมาให้ข่อยจักสองหน่วย เอาอยู่หลังเฮือนมันก็ไปต่อยกินแต่ บ่ บักพร้าว มันบ่เป็นตาแซ่บ เออ เออ กูสิซื้อมาให้ดอกบักพร้าวกับลูกชิ้นเนาะลูกหลานเนาะ บักพร้าวกับลูกชิ้นเด้อแม่เด้อ เออ นี่ เดี๋ยวแม่ เดี๋ยว โอ้ย อีห่าตำหัวใจมึงเอ้ย กูสิได้ไปจักเทื่อบ่เนาะมื้อนี้เนาะ เดี๋ยว ข้าเจ้าสิไปนั่นแม่ เจ้ามีเงินค่ารถล่ะไป มีแล้ว คันบ่มีกูสิไปเหมารถเพิ่นได้ติ เจ้า ข่อยก็ย้านเจ้าขาดเขินเงินค่ารถค่าเรียเนาะ นั่งท่าอยู่นี่ละ แม่เอ้ย หยังอีก คันเจ้าไปแล้วนั่นอย่าไปย่างตำรถเขาเด้อ โอ้ย กูก็มีตาอยู่ดอก จ้า จ้า ไปรถแม่เด้อ นี่ บัดนี้นะ เพิ่นว่าเทศน์ เทศน์นี้นะ เปรียบดังต้มน้ำอ้อย ต้มใหม่ๆ บ่ทันหวานละ บาดว่านั้นไป สิละ ไฟกะพวมสิฮ้อนละ จั่งว่าซ้อนซ้อนขึ้น ได้เกียร์สามฮอดเกียร์สี่ เจ้าหัวล้านมา มาเทศน์มื้อนี้นะ หมู่คุณโยมอย่าขี้ถี่ อย่าขี้ถี่ อย่าขี้ถี่ แถมสมภารอยู่เรื่อยเรื่อย หลานน้อยเมื่อยบ่เป็นแม่ใหญ่เอ้ย เออ จั่งว่าในเนาะ ตอนนี้มารดาเจ้านะ ฟังสามเนาลูกสาวเก่าเรื่องราว จนว่าเหมิดตลอดสิ้น ลูกไส้ต้นเฮ็ดบ่ดีนะ อ้าว คันแม่นเป็นน้อน้อจั่งซี้ บ่ต้องแบ่งอิหยังเลย ให้ลูกเขยกับลูกสาวทุกสิ่งหันสิไคบ้างละ บัดว่าคำมันอ้างที่ทำดี เว้นชั่วตลอดเมียน้อและผัว หมายทำทำดีรับใช้ บัดเอาแท้รถซ้ำหยังนี่ โทษว่าสร้างมันหายนะ โอ้ย โพดว่าสร้างมันหาย สร้างบ่ตายให้แห้งแก่ คำมันมันเว้าต่อแม่ คำมันเว้าต่อแม่ โพดเนี่ย เออ ว่าสิเฮ็ดให้สม ยามต้มปลาให้เปื่อยก้าง อันแกงสร้างให้เปื่อยงามเนี่ย บัดเอาจริงรถซ้ำบ้า อยากเอิ้นหามากินนะ ลิ้นของมัน มันหมูสา หาบ่ลงให้มันแล้วเนี่ย เออ เนี่ย สิให้หัวมัน มันยังแล้ว แนวคนเก๋บ่คล่อง แม่นเอามูลให้มันคล่อง กะซ้ำเทเนาะ เทกเทียมลงน้ำแม่นาที ฮู้แล้วล่ะบัดนี้ คนที่เฮ็ดบ่สมจัง ฉันผู้เป็นมารมันดาซื้อตัวลูนี่นั่น หันมาจาลูกสาวหลานะ ด้วยวาจาที่หวานเอ้ยอ่อน โอ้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 ย แม่นี่ฮู้แน่นอน ว่าพี่ชายเจ้าขี้ฮ้ายบ่สมเว้าอวดดี เริ่มตั้งแต่น้อน้อมื้อนี้นะ สิย่อมอบมรดกเป็นของลูกพังภาวดีสมีดี ทุกสิ่งอันย่อมวนเนี่ย ส่วนพี่ชายน้อของเจ้ากับเมียมัน แม่เห็นเงินสิให้มันออกจากเฮือน สมบัติหยังสิบ่ให้ เพราะมันนั่นเฮ็ดบ่ดีนะ นับ ตั้งแต่มื้อนี้ นับตั้งแต่มื้อนี้นะ ให้เจ้าทำหน้าที่เลี้ยงแม่มารดาอย่าวางเฉยนะ อีกเฮียนนางัวควายแม่ให้นางทั้งเหล้านะ เอาให้จนเมิดเสี้ยงนะ ไผมาเถียงแม่เสียดา โอ้ยอีนี่หนู อีกชีวิตกายา แม่ขอฝากลูกไว้นะ แม่ขอฝากหนู หนูลูกไว้ บัดตายแล้วให้จีเผาเด้อคำเดิมนะ พอสมควรเนาะนี่นั่นนี่นะ ขอให้พวกลูกเต้านะ แจกข้าวซองกุศลหา เรื่องเงินตราสินทรัพย์อีกเท่าใดอย่าไปย้าน เถือว่าทานต่างถิ่มนะ เผาผีต่างเอาทาน อุทิศสาหยาดน้ำพลาโย สิส่งผล เนี่ย แม่นี่ฮักยังยิ่งล้นยิ่งล้นนี่นะ กะลูกแม่เพียงคนเดียว เที่ยวคนพ้นให้มันสุด อย่าอยู่เลยเฉยนิ่งละ หาลักเอียงให้ตนเจ้า มาสักหลังยังเพิง อย่าสะได้ละเลิง เพลจังหัน ยามมื้อเช้าถวายข้าวให้พระสงฆ์ บัดนี้ลงเนาะบ่อนม่วนนะ ทุกส่วนได้เออออย่อให้หนู ภาวดี ทุกสิ่งอันสาซ้ำนี้นะ ให้ทำความที่แม่เว้านะ อย่าให้จำเอา อย่าได้หลาย คันหากแม่นแม่ตายนะ ขอให้พวกหมู่เจ้าทำบุญสร้างนะ ว่าสงหานั่นเถาะนา ตีโยมให้แน่ของโอตีของนะ ให้แน่โยม น้อม ภาวดีเอ้ย ภาวดี จ้าแม่ เกียนคุณมาเป็นตาแดงดีแท้แม่ โอ้ย อดชะวาเนี่ยลูก อันมันบ่ฮู้จักเอาฟัดเกียนคุณให้ข่อยหั่นน่ะ โอ้ย ขออภัยแม่ อันภาวดีเอ้ย จังใด อันแม่กลับมาแล้วล่ะลูกหล่าบัดเนี้ย กลับมาล่ะติแม่ เอานี่ลูกชิ้นกับน้ำบักพร้าวมึงหั่นน่ะ โอ้ย ขอบพระคุณหลายๆ แม่จ๋า เอานี่ลูกหล่า อะไร เอานี่ อย่าว่าซองผ้าป่าเด้แม่ เอาซองผ้าป่าจังได๋ มึงก็เปิดเบิ่งก่อนในเปียงเดี๋ยวนี้หั่นน่ะ เฮ้ย คุดแดง เปิดเบิ่งดู อ่านเบิ่ง เอ้ย ใบ น.ส. 3 ก. พะนะ เป็นของข่อยอีหลีแม่ แม่จ๋า เออ เจ้าคือดีแท้ เอาอ่านเบิ่งดูลูกหล่า ใบ น.ส. 3 ก. ใบนี้นะ ฟังดีๆ เด้อแม่เด้อ ถืกบ่ถืกบ่ต้องบ่คล่องบ่ควรนะ แต่ว่าไปแก้โจทย์ขานให้ข่อยได้เด้อแม่เด้อ ใบ น.ส. 3 ก. ใบนี้นะ เป็นของนางภาวดีสมีดี มันเป็นของข่อยอยู่แล้ว อย่า มึงเอ้ย มึงจะมาขึ้นแฮง แต่มื้อวานมันคือบ่ขึ้นแฮงปานนี้ อ้อ หลุด ว่าเบิ่ง เป็นของนางภาวดีสมีดี เอ้ย มีไร่อ้อย ไร่มัน มีที่ดินบ้าน มีรถอีแต๊กฮ้างหนึ่งคัน แม่ อีแต๊กฮ้างเจ้าเอามาหยัง เอ้า กูบอกว่าจังใด๋ คันผู้ใดเฮ็ดดี แม่สิหอบใส่อกโอโย บ่เหนียวขี้ตะหนีแพง เจ้าคือบ่ซ่อมให้ข่อยซะก่อน เอาซ่อมให้จังใด๋ ให้มึงล่ะ มึงก็ไปซ่อมเอาตะลูกหล่า ที่เฮียนที่ซานที่ไฮ่ที่นาแม่ก็ให้เบิดแล้ว มึงอ่านเบิ่งให้มันเบิดกันน่ะ บักจกฮ้างมีดบานเสียมเพนะ เออ แม่นหยัง ควายจ่อยหนึ่งตัวนะ เออ มันคือจ่อยแม่ มันบ่ได้กินหญ้า มันเป็นหยังเนาะ คือบ่ได้กินหญ้าเนาะ บ่มีผู้ไปเบิ่งมัน วัวตาบอดหนึ่งตัว ตามันคือบอดแม่ เขายิงหนังสติ๊กใส่ หมาขี้เลี้ยนหนึ่งตัว แม่ หมาขี้เหี้ยนเจ้าเป็นหยังคือเอามาใส่ อีทะเบียนมันคือเขียนให้ เอาบ่เขียนให้จังใด มันถามกูว่า คุณยาย คุณยาย ตุลุนีสมีดีจ๋า อันคุณยายจะลงอะไรให้ลูกบ้าง เออ แม่สิไล่ไปได้ล่ะ ลงให้แม่เด้อ พะนะ เออ มัน แม่เว้าความใดมันก็ลงบับบับ มันก็สิได้ลง โอ้ย ลงบับบับตัว ติแม่ โอ้ย อีหยังอีกเนาะบัดนี้เนาะ เออ ไก่น้อยตาตูมสามตัว เจ้าคือบ่เฮ็ดอันปิ้งดีๆ กูเอาให้แล้ว มึงสิเฮ็ดไปส่งหลวงพ่อกับเฮ็ดไปเถอะตัว มันสิบ่เป็นโรคเก่าบ่หั่น เอาโรคเก่าโรคทิพย์ก็สร้างปอดแล้วแล้ว ว้ายแม่ เฮ้อ นี่แหละแนวข่อยสิถามนี่แม่ แม่หยัง เป็ดกำพร้าหนึ่งตัวนี่ เอ้า พ่อกับแม่มันตาย มันตาย เออ มันตายตอนใดฮะนี่ เอาตอนพ่อมึงตายนั่นแหล้ว เอาคือว่าจังซั่น อ้าว พ่อมึงตายแล้ว ขี้เหล้าเลยไปจับพ่อกับแม่มันมาฆ่ากัน พากันลาบกันต้มกิน โอ้ เลยเหลือแต่ลูกมัน มันได้เป็นกำพร้าพ่อแม่ตาย เอ้ย เป็ดกำพร้าหนึ่งตัวพะนะ นางทะเบียนก็แทนที่สิว่าเป็ดโดดเดี่ยวหนึ่งตัว ลงนามแปะโปะ อ้าวแม่ เจ้าคือบ่เขียนชื่อเจ้า เขียนชื่อจังใดกู เขียนชื่อจังใดกูเขียนชื่อกูบ่ออก อะ แปะโปะก็ได้คือเก่าหั่นตัว โอ้ จะแม่นเนาะแม่เนาะแม่เอ้ย เออ ทุกสิ่งทุกอย่างเจ้าโอนให้ข่อยเบิดแล้ว เออ ก็ดีล่ะแม่เอ้ย เออ ทุกสิ่งทุกอย่างเจ้าเห็นคุณงามความดีของข่อย เออ ข่อยเลี้ยงข่อยดูแลเจ้า เออ ทุกสิ่งทุกอย่างเจ้าอุกอังแนวใด เจ้าอยากได้แนวใดเจ้าบอกข่อยเด้อแม่เด้อแม่ เออ บ่ได้ยากดอกลูกหล่าเอ้ย แม่เอ้ย เออ นี่ก็ถือว่าเวลาใกล้สิค่ำแล้ว เออ เออ อันคันลูกชายเจ้ามาเมธิยามานั่น เจ้าไล่หนีแน่เด้อ เออ แม่สิบอกมันหนีดอก คนบ่ดับคนบ่ดี แม่สิไล่มันหนีดอก เทิงเมียมันน่ะนะลูกหล่า ไล่มันหนีเบิดโลดแม่ เออ มึงขึ้นไปเอาปัวเจ้าของโลด ไปกินอันลูกชิ้นกับน้ำบักพร้าวมึงโลดหั่นน่ะ จ้าแม่จ้า เออ โสเมธิยะปุริโส ฝ่ายว่านายเมธิยะ ผู้ที่เป็นบุตรชายของแม่ตุรุณี หลังจากที่ได้รับการมอบหมายภารกิจในการทำกสิกรรม ไร่นาสวนผสมทุกสิ่งทุกอย่างแล้ว เมธิยะก็ไม่เคยขาดตกบกพร่องประการใด เอกติวสัง คันอยู่มา ณ วันหนึ่งนั้น เมธิยะพร้อมภรรยา ได้ตั้งหน้ารอคอยข้าวปลาจากน้องสาว จนจวบบ่ายไม่เห็นออกมาสักที เมธิยะก็จึงได้พูดกับภรรยาของตนว่า ให้รอคอยพี่อยู่ที่ทุ่งนา พี่จะย้อนกลับเข้าบ้านเพื่อนำข้าวปลาอาหารออกมาส่ง หลังจากที่เมธิยะได้บอกภรรยาของตนแล้วก็มุ่งหน้าเข้าสู่บ้านของตน เมื่อมาถึงบ้านแล้วได้ยินเสียงสนทนาพาทีอย่างมีความสุขเกษมสำราญจากผู้ที่เป็นมารดาพร้อมน้องสาว เมธิยะได้ยินเรื่องราวต่างๆ นานา นึกแปลกใจฉงนในจิตว่า ทำไมถึงพูดออกมาเช่นนี้ เมื่อเมธิยะฟังไม่ได้สำเหนียกเหตุการณ์ประการใด ก็จึงได้ออกเอ่ยเผยวาจาร้องเรียกหาผู้เป็นมารดาของตนว่า แม่เอ้ยแม่ แม่มันจังใดเลี้ยงให้ถืก แม่เอ้ย บอกลังสั่งสอน แม่ครับแม่ บอกสอน แม่นพากันเว้ากันจาอีหยังอยู่เทิงเฮือนเทิงซาน มาเว้าสนุก มาเว้าม่วนเว้านัวกันกระดอกกระเดี้ยแท้ อ้ายก็ให้เลื่อนน้อง น้องก็อย่าว่าให้อ้าย แม่นเจ้าเห็นบ่ อีภาวดีมันไปจังใดมาจังใด คือบ่ออกไปส่งข้าวส่งน้ำเทื่อเดียวนี่แม่ บ่แซ่บแม่มันจะเคี้ยวหมากกะบ่แดง ลูกตีกัน คันคนฮู้อยากอายเบิดบ้านเบิดเมือง จักว่ามันเป็นแม่จังใด แม่ กูเลี้ยงมาแต่น้อยเฒ่าใหญ่มันเปียงจังบ่ถืก แม่เอ้ย แม่ครับแม่ ผู้ใดล่ะ เสียงผู้ใดล่ะบาดเนี่ย เอ้า กะเสียงเมธิยะลูกชายเจ้านี่ล่ะแม่ เมธิยะไสก่อ เมธิยะสมีดีลูกชายเจ้าของแม่ใหญ่ตุรุณีสมีดีนี่ล่ะแม่ โอ้ย บ่มีเด้อ เฮือนหลังนี้มีแต่ภาวดีสมีดีกับตุรุณีสมีดีเท่านั้นเด้อ เอา คือเว้าคือว่าจังสัน เฮือนหลังนี้มีลูกผู้เดียว ผู้เดียวจังใด๋กะสองผู้สองคน แม่นหูเจ้าไปปงทางใดล่ะแม่ จังสิมาเว้ามาว่าจังซั้น มึงมาได้ติบักโตดี แม่ คำว่าโตใส่กับสัตว์เดรัจฉาน เจ้าต้องใส่คำว่าอันลูกหล่าลูกกกลูกเข้ามาติคำสัตว์ตัว บ่มาจังใด๋ อันคือผมมาตอนนี้บ่แม่นอย่างอื่นอย่างไกลเด้ล่ะแม่ แม่นหยัง เอา ผมมาถามหาอีพาซั่นเด้ มันไปไส มันคือบ่ไปส่งข้าวส่งน้ำ มันอีกติบาดนี่ ให้กูถามมึงกันนะบาดนี้เอา แม่ ฮะ ผู้ใดสิไปฆ่าไปตีกันอยู่เดี๋ยวนี้ ผมมาเดี๋ยวนี้มาถามหาว่ามันเป็นหยังคือบ่ไปส่งข้าวส่งน้ำ อ่ะ มันบ่ไปส่งข้าวส่งน้ำจั่งใด มันเอาป่นไข่ไปมึงกินอยู่อันนั้น หัวไฮ่ไปนะ มึงไปเล่นไฮโลอยู่ มึงไปตีน้องตีนุ่งหา ว้าย มันสิสั่งเว้าสั่งว่าไปทั่วทีปทั่วแดนแถว ตื่นตามาเช้านี่ ผมบ่ทันเห็นหน้าค่าตามันพอเทื่อ จักว่ามันไปทางเหนือหรือว่าไปทางใต้ สาซ้ำแม่นบ่เห็นหน้ามันจักเทื่อ ผมก็เลยโง่เข้าบ้านเฮือนซานบ้านเก่า อุ้ย ก็เลยกลับมาถามแจ่มเจ้าตนแม่ว่ามันไปไสซั่นเด้ล่ะแม่ มึงอย่าหาเว้าหาว่า ว่าบ่เห็นหน้ามัน บ่เห็น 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 สา บ่เห็นจั่งใด บ่เห็นจั่งใด ฮู้อยู่แก่ใจเจ้าของ ตามันซ้ำปี้ๆ อยู่ตัวเดียวเนี่ย เอ้า มันไปสอกไปซ้ำมาแต่ไสล่ะแม่ มันไปอุบัติเหตุเกิดเพศเกิดภัยมาแต่ไส เอามึงนั่นตัวไป ตีมันนั่นน่ะ มึงไปเล่นไฮโล มึงไปเล่นไฮโล มึงไปซั่นไฮโลแทนพ่อใหญ่เลี้ยวแม่นบ่ เอ้า มาสิเว้าสิว่าข่อยกับพ่อใหญ่เลี้ยวแยกกันตั้งแต่มื้อวานนี้ นั่น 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 เอาละ ไปซอยการซอยงานเฮือนงานเพิ่น เฮือนผู้ใด เอ้า ไปซอยงานเฮือนพ่อใหญ่เลี้ยวน่ะ มันเป็นบุญ เพิ่นเป็นเจ้าภาพ เพิ่นสิไปเล่นไฮหลอกไฮโลได้จั่งใดเด้อพ่อใหญ่เลี้ยวนั่นน่ะ ปาดโธ่ ปาดโธ่ กู ว้าย ไปซอยเวียกซอยงาน ไปจัดสถานที่ซอยเพิ่นแล้วก็ออกมาหัวไฮ่ไปนะ มันว่ามึงไปซั่นไฮโล มันไปบอกมึงเช้า มึงไปตีไปฆ่ามันเทิงเมียมึง มีตั้งแต่เอาพงอันผัวมันผู้ใดเป็นเจ้ามืออยู่หั่นน่ะ เอาพงจั่งใดเดี๋ยวเนี้ย เอา กับผัวมันล่ะเป็นผู้เจ้าของ เอาตามันซ้ำปี้ๆ หลังมันเป็นคู่ลาดฟาดอยู่ มึงหาเว้าเถอะ มึงตีน้องตีนุ่ง มึงสิไปว่าน้องเขยมึงตี ผมบ่ได้ฆ่า กะสิแม่นผัวมันฆ่ามันตีกันซะตัวล่ะ แต่ละมื้อแต่ละเว้นมากัดกันคือจั่งหมากับแมว ถืกต้มถืกตัวแล้วติบ่า เจ้าก็ถามมันบังเอิญมันออกมา มันก็นั่นล่ะแม่ อ่ะผ้า ผ้าเอ้ยผ้า เอาบัดนี้ก็แก๊กก็แก๊กว่ามันสิบก็ อีผ้า โอ้ย มึงมีบ่หูหั่น ได้ยินอยู่แม่ ออกมานี่กันน่ะ แม่นหยังล่ะแม่ มาเว้า ออกมานี่ ออกมานี่เบิ่งก่อนน่ะ แม่นหยังล่ะ บ่แม่นนักเลง อันมึงมาซอมาสับมาเว้ามาจ๋าอิหยังให้อีแม่ฟังเรื่องต่างๆ นานาน่ะ เฮ้อ สับซอแนวไหนอีกบัดนี้ อ้าว ตื่นตามาเช้ากูบ่ทันเห็นหน้ามึงพอเทื่อได้ผ้า บ้านเมืองเอ้ย มาเบิ่งเด้อนักเลงขึ้นบ้าน บ่แม่นนักเลง บ่แม่นนักการพานลงทางใดดอก มึงมาเว้ามาสับมาซอยอีแม่ว่าจั่งใดว่ากูไปฆ่าไปตีมึงอยู่หัวไฮ่ มันเป็นจั่งใด เออ เว้าบ่ฟังกันนะ สับซออีหยัง เจ้าของเป็นผู้ตีเฮาดีๆ อยู่กลางโคกกลางไฮ่กลางนา ข้างกอไผ่นั่น อินทร์พรหมยมยักษ์เทวบุตรเทวดาสาบทสาบานก็ได้ ตื่นตามาเช้าบ่ทันเห็นมึงจักเทื่อเด้อ อยู่หัวไฮ่ไปนะ บ่เห็นจั่งใด บ่มึนบ่หูบ่ตานั่น เศร้า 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 เฮ้ย พ้อกันอยู่วงไฮโลดีๆ ยังสิมาเว้าปากนั่นปาก นี่ สรุปแล้วผู้ใดตีมึง ผัวข่อย ฮะ ผัวข่อยอยู่วัดนั่นแล้วว่า แล้ว มึงว่าหยังก่อ ผัวข่อย โอ้ อันไอ้ ปาดโธ่ ปาดโธ่ มึงตั๋วกูติบาด บ่แม่ สรุปแล้วไผตีแท้ นั่น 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 ไอ้ที่นั่น แม่เอ๋ย อันนี้แล้วแต่ว่าคำสัตย์คำจริง เจ้าสิเว้า เจ้าสิพินิจพิจารณาว่าจั่งใด ตามใจเจ้าทุกสิ่งทุกอย่าง กันในเมื่อว่าผมบ่เคยเห็น บ่เคยทำ เขามีหลักฐาน สิมาเว้าอีหยัง เขามีหลักฐาน บ่ทันเห็นหน้าค่าตามันพอเทื่อสิว่าผมไปฆ่าไปตีกันแล้วแต่เจ้า เจ้าสิเชื่อหูข้างใดก็แล้วแต่เจ้าเด้อแม่เอ๋ย เอาเรื่องแล้วก็ มึงสิว่ากูเชื่อมันจั่งใดอันนี้ หลังมันเป็นคู่ลาดฟาด กูหัวเต้ายาหม่องทาให้มันแล้ว ตามันนั่นเขียวช้ำปี้ๆ กูกะเกียมแม่นเอายาหม่องต้อยให้มัน ดี มึงสิว่ากูเชื่อมันจั่งใด มึงตีมันจนว่าแหล่ว่าช้ำเบิดตัวเดียวเนี่ย เอาสรุปแล้วอยู่เดี๋ยวนี้เจ้าพร้อมมันสะว่าแม่ เอาบ่พร้อมมันจั่งใด ช้ำปี้ๆ เขียวยงๆ บุ บ่แม่นมึงตีมันเบิดโตบุญพุ้นติ มันแหล่ โอ้ย ฮ่าเอ้ย ฮ่า อันมึงนี่ดำ มึงก็บ่ดำตั้งแต่โต ใจมึงก็ดำคักดำแน่เนาะ เฮ้อ ปาติโต มึงสั่งกล้าเว้ากล้าว่า สั่งกล้าสับกล้าซอว่า อ้ายนี่เปรียบเสมือนพ่อผู้ที่สองของมึง มึงสิมาเว้ามาว่าอ้ายเป็นผู้ฆ่าผู้ตีจั่งใด๋ล่ะเหรอ มันนั่นแหละเป็นผู้ตีข่อย เจ้า กูก็หักว่านั่นล่ะ กูบ่ได้ว่าเสียดอก กูก็เห็นตามึงซ้ำปี้ๆ หลัง มึงเป็นคู่ลาดฟาดอยู่นี่ กูก็เสียมึงนั่นแหละเดี๋ยวเนี้ย เขาเว้าหันเว้านี่ เจ้าอย่าเอ็นเอียงเถาะแม่ เขามีความผิด เขามีความผิด เขาเป็นผู้เฮ็ดผู้ทำ น่ะ มึงไปตีน้องตีนุ่งเฮ็ดหยังวะ แม่เอ้ย เขาตี เขาตี แม่ กูบอกมึงลงไฮ่ลงนา มึงอึดเวียกปานนั้นติ บ่แม่นว่าอึดเวียกอึดหยังดอก มันอึดตั้งแต่ต้น มันว่ามันสิขายเขาในเราจนเบิด บ่ให้หัวมันกิน ปาดโธ่ มึงทางกล้าเฮ็ดแท้ แล้วแต่เจ้าล่ะแม่ แล้วแต่เจ้า ผมสิเซาเว้า ผมสิเซาว่า ผมสิหยุดวาจาตั้งแต่บัดนี้เป็นต้นไป เจ้าสิเว้า เจ้าสิว่า เจ้าสิตัดสิน เจ้าสิพินิจพิจารณาจั่งใด ตามใจเจ้าทุกสิ่งอย่างแม่ มันแล้วแต่กู มันจมอยู่นำกู มันแล้วเบิดแล้ว เมียที่ยาเอ้ย อันจบนี่จบแบบใดแม่ ความหมาย แม่เข้าใจแล้ว มันจบแล้วเรียบร้อยแล้ว เซาเข้าใจแล้วว่ามันจบมันสิ้นทุกสิ่งทุกอย่าง เรื่องราวต่างๆ นานา แสดงว่าอีพาเป็นคนกูคนก่อขึ้นมาแม่นบ่ นั่น มาหาเว้าปากเป็นเด้อบัดนี้ ไผกูไผก่อ เว้าดีๆ เด้อ มันจบแบบใดแม่ มันจบแบบใด จบแบบใด พามึงเอาให้แบบ ให้มันเบิ่งถ้าแม่ใบหั่น เนี่ย แม่นหยังอีก โฉนดที่ดิน น.ส. 3 เอา มันสิมาเป็นจั่งซั่นบัดนี้ เอาหยัง ที่ดินติดวัดนั่น เอ้า แม่ แม่ แม่หยัง อันแม่นเว้าแม่นจากันอยู่เดี๋ยวนี้ หมู่เจ้าอุบอิบกันสติอยู่เดี๋ยวนี้แม่ เอาอุบอิบจังใด กูเว้าตั้งแต่เริ่มแต่ต้นพุ้นตั๊ว เขาให้เฮ็ดคุณงามความดีแข่งกัน คันสูเฮ็ดท่อกัน กูสิปันเครื่องให้สู กูเว้าบ่ แม่น กูเว้าบ่ แม่น คันผู้ใดเฮ็ดบ่ดี กูบ่ให้ศีลฮอดศีลขาดชาติเหียน คันผู้ใดเฮ็ดดีเรียบร้อยแล้ว กูสิหอบใส่หัวโอนโง่บ่เหนียวขี้ตานี่แพง กูยังว่าอยู่นั่นดิ แม่เอ้ย อันนี้มึงไปตีน้องตีนุ่งจนว่าเขียวจนว่าซ้ำ คันแม่นบ่มีกูอยู่นั่นแหม คันแม่นกูตายไปแล้ว มึงสิมาฆ่ามันพุ้นติ อุ๊ย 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 แม่เอ้ย แม่ แม่ ฟังผมเด้อบัดนี้เด้อ เจ้าสิมาเฮ็ดสองคู่สองคนจังซี่มันบ่ถืกบ่ต้อง ก็ต้องเอิ้นลูกเอิ้นเต้ามานั่งต่อหน้าต่อตา พินิจพิจารณา คันว่าผมผิดผมก็สิยอมรับผิด อันนี้เจ้าพากันไปแจกไปแบ่งไปโอน ไปเฮ็ดป้อมอ้อมย่อมใส่กันสองคู่สองคนมันบ่ถืกบ่ต้องแม่ มันบ่ได้ถามบ่ได้เว้าดอกลูกหล่าเอ้ย เมธิยะตาซ้ำปี้ๆอยู่หั่น โอ้ อันตาซ้ำปื้อๆว่าผมฆ่าผมตี เจ้าก็เลยมอบมรดกทุกสิ่งทุกอย่างให้มัน ว่าจังซั่น กูถูเบิ่งแล้วมันบ่แม่นขี้มิ้นหมอนั่น มันห้อยตีกันอีหลีหั่นน่ะ แม่ แม่หยัง เจ้าเฮ็ดบ่ถืกบ่ต้อง บ่ถืกหม่องใด ผมขอตำหนิติเตือนเด้อ สิมาตำหนิกูจะถืกค้อนกูได้มื้อเนี่ย เจ้าจำได้บ่ จำหยัง คำบอกคำลังสั่งสอนของอีพ่อน่ะ ก่อนลาวสิล้มเสียหายตายเสียจาก ลาวก็บอกเว้าบอกว่าอยู่ เอ้า ผู้ตายก็ตายไปแล้ว ยายตุลูนี้ เฒ่าเอ้ย ยายตุลูนี้สมีดี คันข่อยบ่ยืนบ่ยาวนำเด้อเฒ่าเด้อ ไฮ่นาตากล้าเฮือนซานบ้านซองทุกสิ่งทุกอย่างให้สามสัดสามส่วน ส่วนที่หนึ่งให้บักเม ส่วนที่สองให้อีหล่าภาวดี เอ้า ส่วนที่สามเป็นส่วนของเจ้า คันลูก เอ้า เต้าสองคู่สองคน อีใดบักใด เอาเศร้า เลี้ยงเจ้า ตายคาเข่าเน่าคาขา เศร้า ยกมรดกถิ่นนี่แปลงนี่ เอ้า ที่อันนี้ให้เขา เศร้า อันนี้เจ้าบ่จื่อบ่จำคำบอกลังสั่งสอน กูบอกหลายเทื่อเลย กูบอกเศร้าหลายเทื่อเลยได้บาดเนี่ย เอากะสิเศร้ากะเว้าให้มันจบอยู่นี่ล่ะแม่ มันสิจบจังใด ให้กูถามมึงกันน่ะ มึงเว้าขึ้นขวาคนตายมาเฮ็ดหยังก่อน กูถามมึงกูเด้อบาดเนี่ย เอา เอามัน บ่เว้าจังใด พ่อมึงคือตายไปแล้ว มึงเอิ้นมาหามาเฮ็ดหยัง ให้กูถามกันน่ะบาดเนี่ย เอา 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 กะเว้าเตือนสติสตังค์ให้เจ้าได้ฮู้ เตือนสติจังใด ผู้ตายก็ตายไปแล้ว กรรมสิทธิ์มันอยู่นำกูพี้ เอา เมี้ยนมัน เอา มึงสิเอาขุดเอาผีเอามาเว้าเฮ็ดหยัง กูถามมึงกันน่ะ นั่นเอา แม่เอ้ย บ่แม่นว่าขุดเอาผีเอาสางมาเว้ามาว่า มาเว้ามาจาดอก แต่ว่าเตือนสติอยากให้เจ้าฮู้ คันเจ้าฮู้แล้ว แล้วแต่เจ้าสิพินิจพิจารณา กูพิจารณาเรียบร้อย กูโอนให้เขาเรียบร้อยแล้ว มึงอย่าไปขุดผีมาเว้า เอา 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 เอาละบัดทีนี้ บ่แม่นเบาหวานกูสิขึ้นละติบาดนี่ คันเจ้าตัดสินอกสินใจจังซี่เด้อ คันเจ้าตัดสินอกสินใจจังซี่ ผมก็น้อมรับคำตัดสินของเจ้าล่ะแม่ ไปตีไปฆ่ากันยังสิมาเถียงเอามูลอยู่ หุย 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 บ่แม่นว่าเถียงเอามูล เว้าด้วยเหตุและผล คันเจ้าพินิจพิจารณา คำเสนอ คำเว้าคำจาของผม ผมเสนอออกมาจังซี่ เจ้าตัดสินจังซี่ ผมก็น้อมรับจังซั่นล่ะแม่เอ้ย กูโอนให้เขา มันเป็นชื่อเขาแล้ว มึงอยากได้ มึงก็ไปเว้าเอานำกันตั๊ว พาเอ้ย อะไร หันมานี่เบิ่งกันน่ะ แม่นหยัง หว่างหนึ่งน่ะ มันแม่นอันเล่นหรือแม่นอันหลี อันคุดแดงคุดเขียวของมึงนั่นน่ะ ยกขึ้นเบิ่งคักๆดู เออ บัดนี้เด้อ อ้ายสิเว้ากับโต ว่า ในฐานะว่าสายเลือดสมีดี สายเลือดสายนิ่งสายแน่น อ้ายบ่ขอหยังหลวงหยังหลายดอก ไฮ่นาตากล้าเฮือนซานบ้านซองทุกสิ่งทุกอย่าง มันเป็นกรรมสิทธิ์ของตนของโตแล้ว แต่ว่าอ้ายอยากขอส่วนหนึ่งซั่นเด้ ฮะ อยากขอทุนอยากขอฮอน ขอหยังเกาะ ขอทุนขอฮอน อันเงินใน ธ.ก.ส. อีแม่ลาวฝากไว้นั่นแหม อู้ตาย เอาจักบาท เอาเงินอยู่ในหั่นมันมีอยู่ล้านกว่า ล้านกว่า เออ ข้อยสิเว้าตรงๆได้เด้อ ว่า ความเจ็บความแค้นความปวดอยู่ในตัวข้อย เอา 20 บาทข้อยก็บ่ให้ เอามาสิมาเว้าจังซั่น ก็เก็บไว้ในแม่ล่ะ น้ำนอกไว้ข้างใน น้ำใสไว้นอกเนื้อในแม่ล่ะเนาะ น้ำขุ่นไว้ข้างในในแม่ เพราะว่าน้ำใสน้ำขุ่นจะมาเว้ามาปากอยู่นี่ เศร้า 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 บ่ให้จักบาทสตางค์แดงเดียว เกิบขาดก็สิไว้อ้อยไฟถอดไว้หั่นล่ะ พี่ เอามาเว้าจังซั่นเป็นบัดนี้ โอ้ย ฮะ แม่นหยัง ยุคนี้มันยุคใดแล้ว ยุค 4G แล้ว มึงเว้าอีหลี มึงเว้าอีเหล่นอยู่เนี่ยเหรอ ว้าย บ่ได้แม่นตุ๊กตาเด้อ บ่ได้แม่นละครเด้อ ปาดที บ่ได้แม่นละครวิทยุก็แล้วกัน เอาล่ะ พาเอ้ย คันในเมื่อว่าเทิงเจ้าเทิงอีแม่ได้ตัดคำเว้าคำจาออกมาแล้ว อ้ายก็บ่มีสิทธิ์หยังสิไปเว้าไปว่า สิไปเว้าไปจา บ่อยากไปขอร้อง บ่อยากไปฟ้องฮอดโรงฮอดศาล อ้ายก็สิขอฝากขอฝังเด้อบัดนี้เด้อ ฮะ อ้ายสิขอฝากขอฝัง ฝังหยัง เอา ฝังจิตฝังใจให้ตนน่ะ ให้โตนั่นน่ะ เบิ่งอีแม่ เลี้ยงอีแม่ให้มันดีให้มันงาม เลี้ยงเจ้าให้ตาย ให้อีแม่นั่นเลี้ยงลาวให้ตายคาเข่าให้เน่าคาขา ข้อยให้คำมั่นสัญญาอีแม่เรียบร้อยแล้ว เขาเว้ากันเรียบร้อยแล้ว เขาสิเป็นผู้เบิ่งผู้แยงแม่ เขาฮักแม่คือหยังเนี่ย เว้ย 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 เขาบ่ไปตีครอบครัวเฮียนเดียวกันคือมึงดอกเม่ เว้ย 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 ให้จื่อเอา ให้จำเอาคำเว้าคำว่า สัจจะวาจา สัจจังเว อมตะวาจา ความเป็นจริงละเป็นสิ่งบ่ตายเด้อ เลี้ยงอีแม่เบิ่งแยงลาวให้ดี ลาวให้งาม อย่าให้ขาดตกบกพร่อง แม่ ฟ้าวหนีเถาะ บ่าย 3 แล้ว แม่เอ้ย ผมสิอำลาพาจากเด้อบัดนี้เด้อ ให้เจ้ามีความสุขกาย มีความสบายจิตสบายใจ ตั้งแต่บัดนี้เป็นต้นไปเด้อแม่เด้อ ไป หนี ฟ้าวหนี บัดนี้ แม่ใหญ่เอ้ย ในตอนนี้ เป็นปางแค้นเสียนละกำเอ้ย ช้ำชอกยิง ช้ำซอกยิง ละในตอนนี้ฮู้ความจริง ว่าแม่ฮักตั้งแต่น้อง บ่แลจ้องดอกเบิ่งตนนี้ละ บ่คือคราวแรกต้นเอาเมียใหม่เข้ามาแฝง หลับเฮียนจนมาหมดกำลังแฮง ได้แต่งตามออกจนละสิ้นนะ ละคำเพียรนินบ่เคยเว้าเอาตัวเดียวเอ้ย บ่เคยยอม อีแม่เอ้ย ฮักคุณแม่ของเจ้าของ ส่ำกับผมที่ฝากกันย้อยองให้กว่าหยัง ละความบ่ดีอาจเสร็จบังเอิญ เอาขี้คังมาปิดตายตัวเป็นชายบ่ไว้ตีน คันปากลมบอกเอ้ยลวงนะ เวียกงานอย่างทั้งปวงได้ทนสู้ หนักหรือเบา เอาทุกๆอย่าง แม่เพิ่นนับมือต่าง เสือแต่ทั้งดอกผู้น้องจึงมองสวน ดองเอาใจ มรดกเพิ่นบ่ได้ยอดยกให้ เมียสิ้นหนึ่งบ่เคยขอ มาดีใจ เวนเดเวนเด น้อม เพราะว่าได้กระทำคดีแล้ว หวังในใจว่าสิไปกินเหว ผัดไปเจอหัวมันแก้วตีหัวแก้ว ขันแมงนก กันบ่ให้กะบ่เอา ตีนมือมีอยู่แล้ว คงหาได้ขันบ่ตายละ ในตอนนั้นมีพี่ย่างเอ้ย พาเมียใหญ่ออกไปอยู่ลำพังสองนะ หาแคบตองมามุง กันแคบฟ้าคันปิดแอมนะ แถมแนวปูฮับห้องฟ้า แคบตองเอ้ย ฝากไม้ไผ่ ฝากไม้ไผ่ ตึงจนยากกะสุขใจ เพราะว่าเมียกะบ่ยุ่ง ขันยามเว้าดอกของกัน แต่มื้อนั้นฮอดมื้อนี้ ทำหน้าที่ดอกเมียผัวยกครอบครัวและฐานะ จนได้เฮือนมุงแป้นนะ แถมแนวปูฮับห้อง ตั้งเสาเฮือนปั้นไม้เสียน ด้วยว่ามีความเพียรจึงเจริญรุ่งก้าว จึงทำให้รุ่งเจริญนะ ย่างไปไส มีแต่คนอยากเอิ้นเว้าปากต่อเออก็ตามนะ บ่คือยามเฮาทุกข์กันหมู่คนโลกยันเลือดเยือนะ คำพังเคยเพิ่นจะเว้า แต่ได้มาโพดถืกนี้ โพดถืกนี้ โอ้ย เพิ่นว่าทุกข์ เพิ่นบ่ได้ว่าดี มีเพิ่นจังว่าพี่น้องละ อันนี้โพดถืกหลายนะ มีมาเร็วแม่นสินุ่งผ้าฝ้าย เพิ่นก็ว่าเป็นแพรไหม นุ่งผ้าไหมยามเฮาทุกข์กันว่าเป็นดอกแพรฝ้ายละ จบบรรยายคติขอขอ อยู่นาเขาบ้าน านใหม่ เข้าบ้านใหม่ ลูกศิษย์ตกดอกแก้ไผ หนังศิษย์ตกดอกแก้ไผ ระหว่างน้องและอ้าย ขอให้ฟังกันอีกครั้ง ศรัทธาท่าน ให้ยินตองนั่นล่ะนา ศรัทธาโยม โอ้ย โอ้ย สายเนียนเอ้ย น้องเอ้ย หลังจากที่นายเมธิยะพร้อมภรรยาได้ถูกมารดาพร้อมน้องสาวเนรเทศออกจากบ้านของตนแล้ว เมธิยะพร้อมภรรยาก็เดินทางมุ่งหน้าตั้งรกรากถิ่นฐาน ณ หมู่บ้านแห่งใหม่ก็มีความสุขเกษมสำราญ ก็มีนักกาละครั้งนั้นแล้ว แล้วบัดนี้ โทสักเผาขันสีหน้าภาวดีโลดเครียดใหญ่ แม่กะซ่างเด้อบ่สนใจ เพราะว่าสั่งนายแล้ว เพราะปานพำว่าถืกหิน โอ้ยเด้อน้อ โอ้ย สมพอปิ่นจะต้องเปลี่ยนหน้ามือ เปลี่ยนเป็นดอกหลังมือ เปลี่ยนเป็นข้างหลังมือ ย้อนว่าไฟโลกีมันจี้เผาในใจแล้ว สร้างมันดาคันเหลือแล้ว เลี้ยงมาหลายจนว่าใหญ่ เปลืองอาหารหวานข้าวหมู่นี้นั่น เฒ่าแล้วก็ยากเด้อ เฒ่าหัวขาว เฒ่าหนังเหี่ยว เฒ่าหูเบา เว้าเลี้ยว ความจาเว้าลอดบ่เป็นตาเอานะ เว้าพื้นลูกสาวนี่ นี่นั่นนั่น ลูกเขยแน่กะปานกัน อัศจรรย์นะ เด้น้อใจผู้เฒ่านี่จั่งแม่นหลายนะ พ่อลูกสาวเว้าจั่งหนึ่ง พ่อหน้าเสี่ยวเว้าจั่งหนึ่ง โอ้ย จั่งแม่นอุกกะใจยิ่ง จากสิทำจั่งใดแล้ว จากสิทำจั่งใดแล้ว แนวมารดาปากแปรนี้ เว้าพื้นลูกสาว ลูกเขยคันจั่งสิ ว่าทำบ่เต็มที่ ว่าขาดตกบกพร่อง เป็นหยังแท้บ่ปากนำ เจ้าไปเว้าเฮ็ดหยังนายคนสาลือไก่ นายกะใจหลายเด้ อยู่บ่เป็นแท้น้อนี่ นับตั้งแต่มื้อนั้นจนมาฮอดมื้อนี้ ข้อยลดเปิดลดเบื่อ ข้อยสิสาวคันเลี้ยงเจ้า พวกนายหลายนั่นดอกน้ำ สาธุ น้อย ที่จนว่าคอแห้งกะทิ้งแดงกะบ่ปู ทั้งลิโพกะบ่ห้อยเอ็มร้อยกำบ่ แม่ใหญ่เอ้ย เทศบ้านอื่นกำบ่ ฮะ สร้อยทองคำกะบ่มี แม่ใหญ่เอ้ย เทศบ้านอื่นกะบ่ ไผก่อ เจ๊น้ำกับเจ๊นงบ่ มา มา มาสั่น เดี๋ยวมีผู้เอิ้นอยู่ดอก บ่ต้องห่วง เทศน์บ้านอื่นก็บ่คือบ้านนี่ ละได้หลายบาทละเด้ เอา บาทมาบ้านสร้างแป้นนี้จักเคิง เอาเท่าใดดีน้อมื้อนี้น้อ จักเคิงพันบ่มีบ่อน มีบ่มีกะตามท่อนของมัน เพลงโบราณเว้าถืกนี่ โบราณเว้าคันจั่งสิจำได้ว่าอยู่ใน เจ้าบ่ให้หมู่ข่อยบ่ดี มรณภาพเป็นผีกะสินำมาหลอก ออกจากบ้านสิหว่านดินปืน จกสะเดอยายทุ่ม จกสะเดอจก พอแล้วก็ไว้ดอกดังเดิม โอ้ย จกมาอ้างซื่อๆ ตาซั่นน่ะ วังหันแบมือขอข่อยทวนโลด โลดบ่จกมาเพิ่มเสริมใส่เจ้าหัวล้าน โลดบ่จกมาทานละนั่งเสยเลยเจ้า อ้าว เฮาเอา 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 แมงตับเต่าละแมงเมาขี้หมา จับอยู่ฟ้าละแมงมุมแมงสาบ นั่งสาบลาบละขอกราบปัญญุม พระองค์ใดว่าคุ้มกะบ่จกคือเก่ากะบ่แถมคือเก่า อ้าว เฮาเอา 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 แมงตับเต่าออกลูกทั้งหลังเทศน์บ่เป็นตาฟังกะบ่จกคือเก่ากะบ่แถมคือเก่า อ้าว เฮาเอา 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 แมงตับเต่าออกลูกทั้งหัว แม่ใหญ่ทุ่มเกียรติให้ผัวว่าสิหนีไปบวช ผัวบอกไปบวชเป็นสิโลดไว้ไว้ เจ้าไปเมื่อใดข้อยหาเมียใหม่มื้อนั้นล่ะ คันว่าจั่งซั้นข้อยก็บ่ไปถอนแล้ว ถ้านางการให้ทาน เป็นสะพานไปสวรรค์ ควรให้ทานทุกวัน พระองค์ท่านบอกวิธี พระองค์ท่านบอกวิธี กำจัดความตระหนี่ ไม่ให้มีในกมล อานิสงส์มีหลายล้น ทำให้คนเป็นเทวดา ทำให้คนเป็นเทวดา จากแผ่นดินขึ้น สู่ฟ้า ก็เพราะว่าการให้ทาน เสวยสุขในวิมาน ขอให้ท่านจงเจริญ ขอ ให้ท่านจงเจริญ สาธุ สาธุ สาธุเด้อ โอ้ย เจ้ามาโมทนาน้อม เป็นปัจจัยคันหลายบาท บ่ได้ขาดดีๆ โตเจ้าได้ป้อนมา อ้าว ข้อยสิขอโมทนาน้อม อนุโม คันสุขเยีย ฉันสิแถมพรให้ ศรัทธาไทยคู่สู่ท่านผู้ที่มาแถมสมภาร ในมื้อนี้เจริญมาคู่สู่คน อ้าว คันเจ้านอนหลับให้เจ้าได้เงินพันเงินหมื่น นอนตื่นให้เจ้าได้เงินแสนเด้อ แบมือไปให้ได้แก้วคาล้าน โทษให้อย่ามาผ่านมันหาย อย่ามาพาสุขอยู่ใต้ลมฟ้าห่มเจ้าสู่คน อายุยืนเนาะยาวมั่นพันปี สีสง่าสุขอยู่ใต้ร่มฟ้าฮ่มเจ้าผู้เดียวนะ อ้าว อันว่าโรคาไข้หวัดไออย่ามาจองเด้อแม่เด้อ โรคเจ็บหัวโรคปวดท้องอย่ามาข้องแต่อย่างใดนะ อ้าว คณะศรัทธาหมู่โยมเอ๋ยเนาะเจ้านะ ยามเจ้าลุกย่างย้ายตีนอย่าไปส้นหนามเด้อแม่เด้อ คันจะเดินตามทางอย่าไปตามเนาะตอตอง คันจะเดินไปหน้าหูตาแจ้งสว่าง โอ้ย ทั้งฝ่ายขวาและฝ่ายซ้ายมันหลายกะอย่ามีนะ คันเจ้ามีลูกกลายเป็นลูกแก้วเด้อแม่เด้อ คันเจ้ามีหลานกลายเป็นหลานแก้ว บอกง่ายฟังความนะ ขอให้ดีไปเบิดทั้งไฮ่นาป่าทาง ขอให้โชคหลั่งเข้า โชคเสมาใส่ ขอให้ไหลหลั่งเข้าถึงตัวเจ้าสู่คนนะ ขออำนาจพระไตรรัตน์เป็นฉัตรตั้ง ขอทุกท่านจงภิญโญสโมทรทุกสิ่งปรารถนาสาธาพร เกียรติขจรเรืองยศสถิตไกล แม้นสิ่งใดที่ตั้งมั่น ในดวงจิตจงสำเร็จเพิ่มพูนบุญกุศลแม่นปวงมาร หมู่มารผ่านผจญ จงผ่านพ้นและดลโศกทุกเมื่อเถิด สวงเสด็จผู้เมาเหล้า ห่วย มีบ่ล่ะ โอ้ มีอยู่ จั่งว่าสวงสาเด้อโยมเจ้านะ เศร้า เศร้าสาเด้อเนาะไข้ป่วย ถืกสาเด้อ เด้อผู้ซื้อหวย รวยสาเด้อผู้ซื้อเลขศรัทธาท่านผู้สู่คน งวดสิมาวันที่ 1 มีนาคม พ.ศ. 2566 นี่ละอะแม่ใหญ่พ่อใหญ่ หวยรัฐบาลสองตัวสามตัว แดงแดงเด้อแม่เด้อ อย่าลืมซื้อเด้อ ตัวใด อ้าว เลขสองตัวสามตัวแดงแดงนะ 1 มีนาคมอย่าลืมซื้อเด้อ ตัวใด โอ้ย บ่มีผู้มาจ้างออกก็บ่ออกแล้วเนาะ อย่าลืมซื้อเด้อ สาธุเด้อ ขอให้ออกอีหลีเด้อ สาธุ ขอให้ถืกอีหลีเด้อ จักสิซื้อตัวใด อย่าลืมซื้อเด้อ ตัวใด บ่มีผู้มาจ้างออกไว้ล่ะ แม่ใหญ่น้องเอ้ย มาถ้าแม่บาดเนี่ย มาจ้างออกเด้อ เอาจักตัวก็ได้หั่นน่ะ อยากได้รางวัลที่ 1 เด้อเดี๋ยวนี้ รางวัลที่ 1 กับมาจ้างมันออกเด้อ บัดสิว่า งวดวันที่ 1 มีนา 2566 เลขที่ออก ออดออด โอ้ย ออดตัวนี้แม่ มาแม่ แม่มาจ้างออกแน่แม่ทางพุ่น มาจ้างออกจักตัวสองตัวแน่แม่ มิดอีหลี เว้าปานนี้ บ้านอื่นลุกไวไลเหลือเด้ยาย บ้านอื่นเขาได้เดี๋ยวดี เป็นตาบอกอยู่บ่ เลขแม่ มาแล้วแม่น้องมาแล้ว บ่ผิดหวังดอก ไม่ มันครบเด้อ ได้แล้วดี บ่พอสองตัวมันบ่ถืกดิ สามตัวก็ สามตัวแข็งๆ เอามาแล้ว มาให้มันพอทุกคนเด้อบาดเนี่ย ว่าจั่งใดก่อน เออ สาธุเด้อ ขอให้ออกอีหลีเด้อ เทวดาฟ้าดินเอ้ย พ่อเคนก็ได้ อย่าลืมซื้อเด้อ ตัวใด อย่าลืมซื้อ 204 เอา มีนาขายนา มีรถขายรถ อย่าลืมซื้อ 204 เอาเฮือนจำนำ เฮือนจำนำ คันบ่ออกงวดนี้ ปีหน้าออกแน่นอนเอ้ย เด้อ นับระยะการตั้งแต่ภาวดีกับสามีได้รับทรัพย์มรดกเป็นเวลาหลายกว่าปี ทุกวันนี้ไม่เหมือนก่อน คอยขอดค้อนแต่มารดา ไม่พอด่าก็ต้องด่า คนชรานั้นเลี้ยงยาก ช่างลำบากเสียยิ่งกระไร เอกทิวสัง คันอยู่มา ณ วันหนึ่ง ภาวดีจึงพูดกับมารดาของตนออกไปว่า แม่ เออ แม่เอ้ย เออ เจ้ากินข้าวกินน้ำละไป กินแล้ว แม่กำลังสิกินน้ำนี่ลูกหลาน กิน กิน แม่กิน โอ้ อุดมสมบูรณ์แท้เนาะแม่ เจ้าอยู่เฮือนนำข่อย เจ้ามีความสุขหลายบ่แม่ มีความสุขอยู่ตั๊วลูกหล่ะ บ่ขาดบ่เขินแนวใดบ่แม่ บ่ อีหลีติแม่ ว่าแต่ลูกเบิ่งลูกแยงแม่ก็ดีอกดีใจแล้วล่ะลูกหล่ะ โอ้ ข่อยเบิ่งข่อยแยงเจ้าดีบ่แม่เดี๋ยวเนี่ย ดีตั๊ว ดีเลิศประเสริฐศรีบ่ ดี เจ้าไปวัดมาแล้วแม่นบ่เนี่ย เอาไปมาแล้วตั๊วลูกหล่ะ เจ้าได้อีหยังมาสู่ข่อยกินแม่ บ่ได้หยังแล้ว แม่บ่ได้ถือหยังมาแล้ว เอาไปวัดไปวาคือบ่ไปญาติเอาคือเขา เอาญาติเอาจั่งใด หลวงพ่อตั้งวัดสี่ห้าองค์พุ้นเนาะ โอ้ย หลวงพ่อก็มีแต่หลวงพ่อเฒ่าดอก เฒ่าบ่เฒ่าเพิ่นก็ฉันเป็นคือเก่าหั่นตั๊ว โอ้ แม่ มาตีเฒ่าตีแก่แต่เดี๋ยวนี้ ว่าจั่งใดลูกหล่ะ บ่ได้ตีดอกแม่ เว้าพื้นความเป็นจริง มีแต่พระผู้เฒ่าเด้ซุมื้อนี้เนาะ อารามวัดป่านี่ ว่าจั่งใดลูกหล่ะบัดเนี้ย แม่เอ้ย เออ มื้อเช้านี่ข่อยไปซื้อปลาทู เออ ข่อยได้ยินแม่ด่าว่า เออ ว่าเจ้านี่เว้าพื้นข่อย ว่าข่อยนี่บ่เฮ็ดเฮือนเฮ็ดซาน เวียกเฮือนเวียกซาน บ่สนอกสนใจ ปล่อยให้เจ้าเฮ็ดเจ้าทำ มันแม่นความเขาเว้าบ่ เอ้า แม่เว้าแม่ก็ย้านมันขาดมันเขินตั๊วลูกหล่ะ แรงง่ายหั่นแหม มึงก็ไปฮ้อนหอฮ้อนหอก ไปพอกวอกพอกวอกอยู่กับผัว มึงก็ไปมีแต่เล่นไฮโลเล่นไพ่เนาะ อ้าว บ่อยู่เฮือนอยู่ซานนั่น ก่อนสิไปนั่นก็เฮ็ดแรงเฮ็ดง่ายไว้ให้แม่แหน่ซะก่อน เจ้าก็บ่เฮ็ดเนาะลูกหล่ะ แม่ก็จ่มไปตามภาษาผู้เฒ่านั่นล่ะลูกคำ มันขาดมันเขินปานนั้นติ เอ้า จั่งได้ไปปากไปเว้าให้คนฟังปานนั้น เอ้า เจ้าเป็นหยังเจ้าคือบ่อยู่ซื่อๆ เอ้า อย่าปากอย่าเว้า อยู่แบบมีความสุขอยู่บ่เป็นติ เอาก็อยู่แบบมีความสุข แม่ก็หิวข้าวหิวน้ำ ปากยืดปากยาว เว้าคุ้มเหนือคุ้มใต้ เอ้า เขาก็เว้าสู่ข่อยฟัง อ้าว แม่ยายยูก็เว้า เอ้า พ่อใหญ่เลี้ยวก็ว่า ข่อยบอกว่าอย่าว่า ข่อยบอกว่าอย่าไปเว้ามันฟังว่า เจ้านี่มักหลายเนาะ มักเว้าพื้นลูกพื้นเต้า เอา แม่บ่ได้เว้าพื้น แม่เว้าความจริง ไปวัดก็คาบข่าววัดออกมาเว้าทางนอก เอ้า มาเฮือนก็คาบข่าวลูกข่าวเต้าไปเว้าให้คนฟัง คือบ่อยู่ซื่อๆแท้ เลี้ยงเปลืองข้าวเปลืองน้ำจั่งซี้ โพดโพดแท้ล่ะหื้อแม่ เอ้า อันมันผิดแฮงปานนั้น มันผิดแฮงปานนั้นติล่ะลูกหล่ะ มันบ่ผิดแนวใดดอกแม่ มันผิดเอิกผิดใจข่อยนี่ล่ะ เอ้า ผ้าเสื่องนั่งอังหญ้าทุกอย่างข่อยหามามอบเวรเคนให้เจ้า แทนที่สิบ่ปากบ่เว้า อันนี้ล่ะเว้าว่าขายข้าวขายน้ำบ่ได้จั่งซั้นจั่งซี้ นึ่งข้าวนึ่งน้ำบ่เฮ็ดบ่อันนี้ เอ้า เฮ็ดเองมันเป็นอีหยัง เป็นหงิกเป็นง่อยบ่ เอา มันบ่แม่นเป็นหงิกเป็นง่อย แม่ก็ปวดขาปวดหลังปวดแอวของผู้เฒ่าเนาะ เบาหวานก็สิขึ้นตาแน่นั่นล่ะ คันไปเฮ็ดงานหนักหลายอันลูกหล่ะ เจ้าเบิ่งบ่ในโทรทัศน์นั่น เออ ฮะ เออ ลูกเต้าถกหนังหัวพ่อหัวแม่นั่นเห็นบ่ เอ้า มึงก็สิไปเฮ็ดคือเขาติบัดนี้ หา ข่อยสิเฮ็ดคือเขานี่แหละบัดนี้ เฮ็ดเบิ่งโลดคันกูบ่สู้ โอ้ย สู้ลองเบิ่งซะตั๊ว ข่อยสิถกหัวเจ้าตกเฮือนบัดนี้แหละ มักเว้ามักปากหลาย เว้าตั๊ว กูเว้าความจริง มึงก็มาว่า เว้าความจริงก็สิไปเว้าเฮ็ดอีหยัง เอา เว้ามันสิตายติบัด มันบ่ตายดอกแม่ มันเสียความรู้สึกคนเลี้ยงคนเกือ คันเสียความรู้สึกก็ฮู้จักนึ่งข้าวนึ่งน้ำตั๊วบัดรุ่น มันบ่ว่าง เอ้า คันมันว่างน่ะมันเฮ็ดตั๊ว บ่ว่างน่ะมึงไปเล่นไฮโล เล่นไฮโลก็หามาเพื่อเจ้าตั๊ว ได้บ่บาดนี่ ฮะ ขายที่กูจักหม่องแล้ว เอา ขายเท่าใดก็สิมาหยังอีหยัง หม้อเว้นเค้นให้แล้ว เจ้าของเป็นผู้อาศัยซื่อๆ อาศัยมันก็สิบ่เฮ็ดนี่ล่ะ ก็ยังว่าแม่ก็สิ มันบ่เฮ็ดก็แม่นอยู่ สิมาเว้าอีหยังกะดอกกะเดี้ย เงินทุกบาททุกสตางค์ให้ใช้ตั๊ว เอ้า ใช้มื้อละ 20 มันเหลืออดปานนั้นติแม่ เอ้า ข่อยขอเทื่อละ 200 200 จ่มเป๊ดๆ มันเป็นอีหยัง เอ้า ก็เงินเดือนผู้เฒ่าสูบ่ให้กูใช้จักเทื่อเนาะ ให้ 20 บาทเท่านั้นล่ะ ใช้กุ้มเดือนนะ เป็นหยัง เอ้า 20 บาท กุ้งเย็น มึงสิไปซื้อหยังกิน แล้วแต่สิซื้ออยู่ซื้อกินตัว ข่อยเฮ็ดไว้ก็มี ข่อยป่นปลาไว้ตั้งแต่อาทิตย์ก่อน เจ้าคือบ่จ้ำให้มันเบิด โอ้ย ก็ย้อนกูได้ไปหาหมอท้องร่วงละแม่ เฮ้ย ไปหาหมอก็ไปเทื่อละ 200-300 บ่ฮู้จักบ่ว่ามันเปลือง เอ้า บ่เปลืองมึงสิกูกินหยัง แอนตาซินอยู่หลังตู้เย็น ข่อยซื้อมาแต่ 2 ปีที่แล้ว คือบ่กินให้มันเบิด แอนตาซิน มันแก้ท้องอืด กินลงไปขี้แตกขี้แตนทั่ว มึงหาเว้า อ้าว กินบ่กินก็ซ่าง เป็นหยัง ภาษายาซื่อๆ กินมันสู่อันสู่แนวเป็นหยัง มันก็กินให้กูเบิ่งนะเปียง ห้วย ห้วย เว้าซะง่ายๆ ซะแม่บัดนี้ ไม่หยังอีก ข้าวข่อยก็เบิดหลายเล้าแล้ว เบิดก็ไปเฮ็ดนา ข้าวข่อยก็ เบิดหลายอันนี้แล้ว หลายอันตาหลายโตแล้ว กูเลี้ยงมึงกูก็เบิดหลายคือกัน กูบ่เห็นเว้าเนาะ ซื้อผงเบิดหลายแล้ว ข่อยซังเจ้าเด้เดี๋ยวนี้ เอา ฮักกันอยู่นำกันไปนี่ล่ะลูกหลา ฮะ ฮักกันก็อยู่นำกันไปนี่ล่ะ แม่กับลูกนั่นน่ะ ผู้ใดว่าข่อยฮักเจ้า เอา ก็ฮักก็อยู่นี่นำกันนี่ตัว ข่อยบ่ได้ว่าข่อยฮักเจ้า ข่อยว่าข่อยซังเจ้า เอา ฮักกูก็อยู่นำกูนี่ล่ะลูกหลา ลูกแม่ เอา บัดสิโดดใส่คือยังปอบต่ำเด้บัดนี้ อ่ะ โดดมาดู คันกูบ่สู้ บาดโธ่ เจ้านี่นะ แม่นหยังอีก เว้าจิกลิกจอกหลอก เว้าขอกๆ แขกๆ เฒ่าหัวหงอก เฒ่าหัวดำ เฒ่าหนังเหือด เฒ่ายังเหี่ยว เฒ่าตาฟาง เฒ่าหูหนวก เฒ่าหูเบา เฒ่าปากกว้าง เฒ่าปากดำ เฮ้ย ใจมึงจะมาขาดตายเนี่ยเนาะ ใจจังไดแต่นี่ก็กันจะว่าเท่านี้ โพดโพดตัวละเนาะ ข่อยสิเว้าชัดๆ แปนๆ ฟังให้ดี หยัง ข่อยนี่ซังเจ้า เออ ฮักกันก็อยู่นำกันไปนี่นะลูกหลาน โอ้ย ข่อยยังว่าข่อยซัง ซัง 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 อ้าว มึงก็สิมาฮักแฮงหยังกะด้อกะเดี้ย กูฮู้จักแล้วว่ามึงฮักกูหั่นน่ะ โอ้ย ข่อยอยากเอาอันกกดอกแคฟาดเอาจักบาดนี่เนาะ ฟาดกูแล้ว กูจะเอาไม้ซาวน่ะมาฟาดมึงคืน มาเบิ่งถ้าดูคันบ่สู้ ปะโธ่ เห็นว่าเป็นแม่สิเว้าหั่นเว้านี่ได้เบิดสู่อันสู่แนวปานนั้นติ ฮะ ฮะ ก็มาถ้าเว้าให้กูเว้าเนาะ ห้วย ข่อยซัง ซัง มันซ้อโซ่ มันบ่แม่นฮ้อนฮักตัวนี้ ว้าย บ่แม่นฮ้อนนกฮูกดอก ฮ้อนนกฮูกข่อยอ้อมกินแล้วมื้อเช้านี่ เอาซังจังได๋ลูกหลาน มึงหาเว้าเถอะเดี๋ยวนี้ ห้วย บ่ได้หาเว้าล่ะ เว้าความเป็นจริง ลูกบ้านใดสิมาซังแม่เจ้าของเนี่ย หาเว้า ลูกบ้านสังแป้นนี่ล่ะ เฮ้ย เซาแน่ หาเว้า ห้วย ให้มันออกฮอดโทรทัศน์ผู้ลูกตีพ่อตีแม่นี่ ข่อยซังบ่อายซัง ข่อยได้เบิดสู่อย่างสู่แนวแล้ว โพดโพดตัว ซัง ซังกะซังตัว สิกูว่าจั่งใด ไป ไปไส พูนนำหลวงพ่อปิยะนันท์ อุ๊ย กูสิไปเฮ็ดหยัง เฮือนกูอยู่นี่แม่ ไสเฮือนเจ้า นี่แหละ เสียใจ แม่มึงตายติ มึงจั่งเสียใจ นี่ล่ะใกล้สิตายแล้วนี่ กูคือบ่ทันได้ตาย ใกล้แล้ว ห้วย ข่อยซังเจ้า ข่อยอยากให้เจ้าหนีลงเฮือนลงซานข่อยไป หนีบ่ได้ดอก เฮือนกูอยู่นี่ อย่ามาเว้า อย่ามาเว้า เฮือนเจ้าอยู่ไส เว้าหยังเว้า เฮือนภาวดีสามีดี เว้ามันเป็นหยัง เว้ามันกะปากกูตัว โอ้ย ก่อนสิเป็นของเฮือนอีภาวดีสามีดี มันกะเป็นของอีตุลานีสามีดีคือกันนั่นแหละ เฮ้ย มันเป็นของเจ้า บัดนี้เจ้าบ่ได้จงอิหยังไว้จักอย่าง กะต่าขาดสาดเหี่ยนอิหยังกะซ่าง หมาขี้เฮี้ยนเจ้าก็มอบเวรคืนให้ข่อยเบิดแล้ว บ่ว่าแต่หมาขี้เฮี้ยน ถ้วยแตก ถ้วยฮ้าง ถ้วยเปียก กระสอบขาด ของข่อยเบิด เอ้า ของมึงเบิดกะซ่างแล้ว มึงคำมั่นสัญญา มึงว่าให้กูตายคาเข้าเน่าคาขามึงแหม เสียใจ ลิ้นบ่มีกระดูก ย่างเว้าความใดก็ได้ตัว กะซ่างมึงแล้ว กูสิอยู่นี่ บ่ให้อยู่ บ่อยู่กะซ่างแล้ว กูสิเอารถปิกอัพมายู้เจ้าหนี อุ้ย มาเอาโลด ว่าซะมาปากเป็นแท้ ว่าเป็นตาสีกปากแท้ โอ้ย สีกปากกูแน่ ผ้าสีกปากกูแน่ กูกินข้าวคันละติด ยับลงไปเตี้ยเดียวมันแล้วโลดแน่ ว่าซะมาเว้าเป็นตาแม่ค้านตีแท้บัดนี้ โอ้ย ตีกูแน่ อดสามารถทังกูก็ให้มันจ่อยแน่ มึงเหลืออดกูติ โอ้ย สมัยเหลืออดโพด เหลืออดโพดแท้เนาะบัดนี้เนาะ เหลืออดกูเฮ็ดหยัง เอ้ย เหลืออดซื่อๆเนี่ย มัน มึงเหลืออดกูหยัง คันเหลืออดกูละคาบกูแล่นพาบ้านพุ่นเปียง ปาดโธ่ เสียมาบอกว่าลูกเต้าไปหมา เป็นหมูเป็นหมาจังสันติ เสียไม่คาบพาบ้าน มันฆ่าใจซื่อนี่ล่ะ เศร้าผ้าเศร้าพุ่นไปหาผัวมึงพุ่น อย่ามาหาหยอกกัน อย่ามาหาเว้ากันอยู่นี่ มันผิดกัน ผู้ใดหยอกเจ้า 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 มันเบิดเวลาหยอกแล้ว เลี้ยงมานี่เบิดเข้าหลายเล้าแล้ว เศร้า อยาก เปลืองเข้าหลายติ๊บแล้ว อายให้หยัง เขาบ่ได้มานึ่งข้าวนึ่งน้ำสู่ข่อยกิน เอา เอา มันว่าแม่ว่าเศร้าอยากอายคน แม่ว่า อายเฮ็ดหยัง บ่ได้สนใจคน แล้วแต่เขาสิได้ยิน เศร้าหยอกกันเถาะ ข่อยบอกแล้ว ใส่หัวคิดของเจ้าของ เฒ่าอย่าสิเฒ่าซื่อๆ เฒ่าปากแปร เอา เว้าเดี๋ยวนี้ มึงเว้าอีหลีติเดี๋ยวนี้ เว้าอีหลีนี่ล่ะ ความรู้สึกจริงๆนี่ล่ะ เอา มึงมาฮักกูติเดี๋ยวนี้ บ่ ข่อยจังสิอ่อนซ้อนเจ้าตัว เอา แม่ผู้เดียวข่อยตัดถิ่มก็ได้เด้อ เอา มาตัดง่ายติ ห้วย ข่อยสิจงไว้เฮ็ดหยัง ข่อยตัดคือยังตัดผ้าตัดแพนี่ตัว ห้วย เว้าอยู่เดี๋ยวนี้ มึงสิไล่กูหนีอีหลีติเดี๋ยวนี้ ห้วย บ่ได้เว้าเล่นเด้อ ไป เอา ตั้งแต่กี้คำมั่นสัญญาคือว่าสิเลี้ยงแม่มารดา แต่กี้กับเดี๋ยวนี้มันต่างกัน คำสัญญาไปใส่รถเลื่อมเสีย สั่งบ่อายคนแท้ ฝังถิ่มแล้ว เอา เป็นฮอดแม่คน สติปัญญาบ่มี บ่สมเป็นแม่วัดแม่วา อย่ามาไห้อยู่นี่ น้ำตาสิตกใส่แป้น ข่อยบ่ได้อยากถูน้ำหูน้ำตาเจ้าเด้อ ไห้เฮ็ดหยังล่ะบัด ไห้จั่งใด๋มาไห้ขี้ไล่แท้ โพดโพ มึงสิให้กูไปอยู่ไส มึงมา พุ้น ไปอยู่วัดพุ้น อย่ามาขอหั้นขอนี่ ให้แม่กินข้าวนำแหน่ บ่ สิเอาไว้เกือหมา ให้แม่อยู่นำแหน่ สิมาอยู่อิหยัง เอาไว้ให้หมาให้งัวให้ควายมันอยู่ มาทวงป่ายางสิขายเล่นไฮโลเบิดอยู่ ให้แม่ไปอยู่เล้าก็ได้ดอกลูกหลา น บ่ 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 สิเอาไว้ให้แมงมุมอยู่ มึงบ่เหลือตนแม่ติ บ่ แม่ยอมแพ้มาทุกอันทุกอย่างแล้ว เจ้าแพ้มาโดยตลอดตั้งแต่ต้น ไป แม่ไปซะ สิไปตายไสก็ไป ข่อยบ่อยากเลี้ยง บ่อยากเบิ่งเจ้าแล้ว ปากเป็น ข่อยสิไปอยู่ไสบัดนี้ ไปอยู่นำแม่ยายทุ่มพุ้น นี่ บัดนี้นะ เครียดหลายเด้อ จั่งว่าสูนเนาะหลายเด้อนะ เครียดหลายเด้อ อยากเต้นเอ้ยยอง เบิ่งดูคันบ่สู้นะ โอ้ย คันแม่นผัวเจ้าของคือสิเต้นยองแล้วโดนา แม่นลูกสาว เหลือใจเด้อ จั่งแม่นตกวางเลี้ยวนะ เกี่ยวสัมพันธ์เอ้ย ได้หมางมูล ลูกสาวหล้าของมูล ส่ำเอามีดแหกศีล ส่ำเอามีดน้อน้อยแหกศีล ผัดมาปีนเปลี่ยนแปลง หาเรื่องกัน หาเรื่องแกล้ง แซงแม่จนเสียงแว่ แท้ที่จริงมันฟังผัว แม่ปากยังบ่มีได้ เครียดให้หมาย เครียดให้หาย เครียดให้หมอนะ กะหักว่าเอ้ย ฮอดซ้อนบัว ทั้งที่คนเนาะทั้งปวง ฮู้ว่าจองเนาะบ่วงซ้อนคอนั้นแม่นบ่มี สิ้นสุดการเพียงส่ำนี้ สิ้นสุดการเพียงส่ำนี้นะ คำว่าแม่หรือมารดา หมามันโง่ขึ้นกัด ตอบสนองผู้เพียรเลี้ยง เถียงก็ได้โน่โน่โทษเถียง เถียงกับมันเมื่อทั้งส่วน เอิ้นประตูเอ้ยสิเดินไต่ เอิ้นป้องไข่ น้อน้อป้องแก่ปันดนแช่ฟาดหลัง คันบ่ให้ก็บ่จบเด้แม่ทุ่ม เดี๋ยวนี้นะ ส่ำกับเฮือนบ่มีดัง ส่ำกับข้างบ่มีแดง ส่ำกับแกงบ่มีเกลือ ส่ำกับเฮือบ่มีน้ำ ความเป็นธรรมยามแลงนะ ความเป็นแสงที่ขาดหุง ความว่าเสื้ออยู่สูง เปรียบคือพรหมเทพฟ้าสีหน้าอยู่ขี้ดิน สิเพิ่งหยังกะขาดสิ้น กะขาดสิ้นหน่อยกะละหนอมีแผล เป็นแม่เขาแต่เพียงนาม แต่ส่วนกายเป็นหนังเนื้อนะ ก่อนลงเฮียนไปตายนา เอาซุมหมา เอาซุมหมา เนาะเป็นหมู่ เนาะเป็นหมู่ ลูกบ่เบิ่ง ลูกบ่ดู ลูกบ่ยอมเนาะ รับเลี้ยงอันเปียงเขาว่าต้นปาน ลาละเด้อ เด้อดอกฟ้า เจ้าผู้ข้าควรสม สิแจกตอม อยู่คือควายบอกไว้มาให้นั่งล่างนะ ขอเดินทางคนละเส้น ดวงตาเวลา คนละหน่วย ตักกินน้ำผู้ละบวยนะ ตักกินแกงผู้ละถ้วย อีกกินกล้วยผู้ละคือ แม่ ข้อยเหลือใจแม่ แม่ทุม ข้อยเหลือใจลูกข้อยแม่ แม่ทุม แม่นี่เปรียบน้อ น้อเขาเฮียละ คนหวานประสงค์บ่ เจ้าเป็นหงส์แม่เป็นกา ร่วมกันบ่มีใด นางเป็นไม้แม่เป็นฝ้าย ไปคนเลี้ยงคนละ สิดีกว่าเจ้านั้นเสียคำผัวนะ จั่งได้สังน้อแม่เลี้ยง จั่งหาเรื่องว่าใส่ความ เดี๋ยวนี้ใจแม่น่วม แทบสิอ้วมเป็นหนอง ให้เจ้าใส่ห้องห้อง ฮุงเจริญเนาะเกินเก่า ได้ลูกสาวให้สวยกว่า ได้ลูกสาวให้งามคอง หากบ่มีภาคสอง แม่บ่ขอเนาะพบเจ้า อย่ามีเศร้าเก่ามองแน่ ว่าแล้วฮ้องฮ่ำไห้ ปริเวทนาจิต อิดละหวยโรยแล้วว่า แห่งละทมยมย่อยนะ สงสารตัวเดนอคอย หัวใจเบาเหงา ว่าสิเว้าจากความแต่กะปาก น้อ น้อบ่ได้ น้ำตาย้อยนะ ว่ายาวลงนั่นละนะ เนี่ยนะ แม่ทุมเอ้ย น้อ ภาวดี ภาวดีเอ้ย ถ้าหากเจ้าบ่เลี้ยงตนแม่ก็จำเป็นละ ตนแม่ก็จำเป็นละคำเอ้ย แน่นอน ถือว่าเวรแต่คราวหลัง ถือว่ากรรมแต่คราวกี้ เดี๋ยวนี้แล้ว แม่ขอหนีไปตายหน้า เอา โอ้ย ซุมหมาเป็นหมู่ แน่นอนหมาเจ้านั่น ลูกบ่เบิ่ง ลูกบ่ดู ลูกบ่ยอมรับเลี้ยงเปียงเขาต้นปลา แม่ไปละเด้อลูกหล่า แม่ไปละเด้อภาวดีเอ้ย โอ้ย จะแม่นสบายเอิกสบายใจ หนีในขี้ฝุ่นก้อนใหญ่ โสเมธิยะปุริโส ฝ่ายว่านายเมธิยะ บุตรชายของแม่ตุลุนี ณ ขณะนี้ เมธิยะนั้นก็สุขสบายไม่อนาทร เนื่องจากว่าเขาและบังอรศรีภรรยา เป็นคนขยันทำมาหาอดออม มีเพียบพร้อมทุกสิ่งอัน คนในละแวกนั้นต่างนับถือ เมธิยะนั้นเป็นคนซื่อแต่ไม่ซื่อ เมธิยะถูกนำเสนอให้เป็นผู้นำหมู่บ้าน นำนายบ้านปัจจันตคาม เอกทิวสัง คันอยู่มา ณ วันหนึ่งนั้น เมธิยะได้ออกตรวจเยี่ยมหมู่บ้านของตนเป็นกิจวัตร มองเห็นหญิงชราแก่ๆ คนหนึ่ง เดินหอบข้าวหอบของ เดินร้องห่มร้องไห้ เข้ามาสู่ที่ใกล้ นึกแปลกใจแล้ว ก็จึงได้มุ่งหน้าเดินเข้าสอบถาม เมื่อไปถึงแล้วก็จึงได้ออกเอ่ยเผยวาจากล่าวถามไปว่า อ้าว คุณยายเอ้ย คุณยายครับ คุณยาย คุณยายครับ แม่นคุณยายเป็นจั่งใดมาจั่งใดล่ะยาย คือจั่งหอบข้าวหอบของสิ่งของมาลุงพลังสิมาขายของนำหมอลำซะบ่ยาย แดดแดดยายเข้ามา อย่าไปยืนอยู่กลางถนนยายเอ้ย ยาย เอาผ้าออกจากหน้า ลองเว้าลองว่า ไขจ่าพันละหน้าปากเว้าจ่าต้านสู่ฟังเบิ่งกันนะ ยายมาตาสาย เอา สิมาฆ่าตาห้องตาไห้ มันสิฮู้จักภาษากันละบ่ยายเอ้ย ยายครับ มามามา ผมสิจูงแขนเข้ามาข้างในเฮือนนี่ มามามา รถสิตำเด้ รถเด็กน้อยมันแฮงหลาย มามามา เข้ามานี่ มานี่ ยายไปจั่งใดมาจั่งใด เอาผ้าออกจากหน้าเบิ่งก่อนดู ยายมาแต่บ้านผักหวานพุ้นละ มาแต่บ้านผักหวาน จ้า เอา มาจั่งใดไปจั่งใดมาจั่งใดนี่ มานำหาลูก นำหาลูกหาเต้า ลูกเต้ามาเฮ็ดหยัง มาสร้างเวียกสร้างงานทั้งพี่สันติ ได้ยินข่าวว่าเป็นผู้ใหญ่บ้านอยู่บ้านสร้างแป้นนี่ล่ะลูก เอ้า เอ้ย ก็ได้ยินข่าวยินข่าวสิมา ละมาเฮ็ดอีหยังบัดนี้ มาเยี่ยมมายามสันติ มาขอกินข้าว ว้าย เอาผ้าออกจากหน้าเบิ่งก่อนเด้อ แม่นชื่อเสียงเรียงนามเจ้าว่าจั่งใด เดี๋ยวมาเป็นลูกมีเต้าอยู่ เป็นผู้ใหญ่บ้านผู้ใหญ่เฮือนอยู่นี่ เอาผ้าออกเบิ่ง เอา เอา โอ้ย เจ้าก็ได้เว้ย ละปานแม่ใหญ่ทุ่มเว้ย ถามแล้วบ่ฮู้เรื่องบ่ฮู้ราวกัน ยายเอาผ้าออกจากหน้าเบิ่งก่อนน่ะ ลูกชื่อเมธียะสมีดี ห้วย มาสิสร้างเว้าสร้างว่าไปทั่วทิศทั่วแดนแต่ละบัดนี้ เอาผ้าออกจากหน้าเบิ่ง สิมากล่าวอ้างลอยๆ จั่งใดว่าเป็นแม่ของเขาจั่งซั่นจั่งซี่เดี๋ยวนี้ อุ๊ย แม่น หลับแม่เจ้าไปจั่งใดมาจั่งใด มาหอบสังขารหอบวิญญาณร่างกายอันโอโซโอโซจั่งซี่มาแม่ เฮ้อ แม่ถืกเขาไล่หนีแล้ว ลูก อุ๊ย บ่แม่นเจ้าไปสร้างกรรมทำเวรอีหยังเขาจั่งไล่ออกจากเฮือนจากซานจากบ้านจากซอง มันแม่นบ่เดี๋ยวนี้ แม่บ่ได้สร้างกรรมสร้างเวรดอกลูกหลาน มันเป็นเรื่องเป็นราวอีหยัง เว้าให้ฟังมันก็ดู เขาว่า ว่า เอากะสิฆ่าฮ้องฆ่าไห้ มันสิฮู้เรื่องฮู้ราวสันติ โอ้ย มันกะฆ่าสะอื้นเนาะ ปอบมึงเอ้ย มันสิเซา มันกะโลด ค่อยลง ค่อยลงเนี่ย เปียงเห็นว่ากะได้เนาะ คนสะอื้นอยู่กะสิมาบอกกันเซาทันทีเว้ยล่ะ ละเขาเว้าเขาว่าจั่งใด เขาว่าแม่ไปเว้าพื้นเขา ละมันแม่นความจริงบ่ล่ะบัดนี้ แม่ย้านมันขาดมันเขินแรงง่าย มันบ่พากันนึ่งข้าวนึ่งน้ำ มีแต่ไปเล่นไฮโล แม่ก็เลยเว้าซื่อๆ ดอกลูกหลา โอ้ อันเจ้าตักเจ้าเตือน อบรมบ่มนิสัยบอกหลังสั่งสอน เท่านั้น ให้ฮู้จักเวียกจักงานเฮือนสามน้ำสี่ เท่านั้นล่ะ ฮู้เหตุฮู้ข้องว่าจั่งซั่น เขาก็เลยว่าเจ้านี่ไปเว้าพื้นเว้านินทาท่านขวัญเขา แล้วเป็นหยังอีกบัดนี้ เขาก็ไล่หนี เฮ้อ เขาก็ไล่หนี เขาก็ไล่หนี กรรมอายัมบ่ทันตาแม่นบ่บัดนี้ แล้วเจ้าสิไปจั่งใดมาจั่งใดล่ะแม่บัดนี้แม่ ให้ถามคักๆ เบิ่งแน่ คันพี่น้องป้องปายเอื้อยอ้ายฮู้จักว่าเจ้ากะสัดกะเซมาจั่งซี่ พี่น้องป้องปายเขาสิเว้าเขาสิว่า เขาสินับหน้าถือตา เขาสิกล่าวสิจา เขาสิเว้านำเจ้าสาซ้ำแม่นบ่ล่ะแม่ โอ้ย แม่บ่ได้ว่าดอกลูกหลา แม่มายามเจ้า แม่มาขอกินข้าวนำเจ้า คันเจ้าเลี้ยงแม่ก็ดี คันเจ้าบ่เลี้ยงแม่ก็บ่เป็นหยังดอกเมธิยาเอ้ย มาเว้าเป็นตาเหลือตนแต่ละบัดที่นี่ เฮ้ ตะกี้คือยังโง่ข้อใส่ฝ่อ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  บัดนี้คือมาเป็นจั่งซี่ คือมาก้มต่อซอต่อซอล่ะแม่ โอ้ย กะแต่กี้ก็ถืกเขาตั๋วเขาต้มเด้อลูกหลาน ฮู้แล้วว่าติ ถืกเขาตั๋ว ถืกเขาต้ม ถืกเขาเว้าเขาแย่ยุแย่ ว่าเมธิยะนี่เป็นคนจั่งซั่นจั่งซี่ เป็นคนบ่รับบ่ดี บัดสุดท้ายละถืกเจ้าของละเป็นจั่งใด เออ แม่ฮู้จักเบิดแล้วล่ะลูก อย่าซ้ำอย่าเติมแม่เถาะ บ่แม่นซ้ำบ่แม่นเติมดอกแม่ เตือนสติสตังค์ให้เจ้าฮู้ทุกสิ่งทุกอย่าง ฟังลูกสิเว้าสิจาให้ฟังเด้อแม่เด้อ กินข้าวบ่ กินมาแล้ว กินอยู่ไส กินมาแต่เฮือน มันหมู่แม่ใหญ่น้องเพิ่นเฮ็ดแก่บุญแก่ข้าว ติ เพิ่นห่อให้นำบ่ล่ะ แม่ตูดกินอยู่สามมื้อพุ้นตั๊วลูกหลาน ติ ตูดก็เป็นตาตูดอยู่ดอก เพิ่นใจใหญ่ใจกว้าง ทำบุญสุนทาน แจกพี่แจกน้อง แจกจนบ่เหลือพุ้นเด้ เพิ่นว่านั่นน่ะ เออ เพิ่นเฮ็ดบุญสุนทานคักแน่ เอา แม่เอ้ย เจ้าฟังผมสิเว้าสิจาให้ฟังเด้อ เออ ลูกกะไทยหายกะโทษ คันมันผิดกะโยนถิ่มเข้าป่า อุปไมยอุปมาคือจั่งธรรมเทศน์ข้อ บ่ฮู้เรื่องราว ฟังลูกไส้สิเว้าสิว่า เออ บ่แม่นว่าบอกลังสั่งสอนเด้ เออ เตือนสติเจ้าซื่อๆ นั่นล่ะ แม่บ่ได้ว่า ให้แก้จักคำจักวังจักคราวแน่เด้อ ได้คือกันลูกหลานว่าเบิ่ง บัดนี้ แม่ใหญ่เอ้ย ในตอนนี้นั้น มีเที่ยได้ทราบหัว สาเหตุอีกทั้งผล ก็ละหนอยู่ในสวง พวกละกรรมสิซ้ำ ละพ่อปันสอนแทงจำ อีกหัวใจเอ้ย ปันเงา ทางได้ยินอีแม่ตูลูนี่เว้า ให้ฟังว่าน้องสาวเฮ็ดปวกเปลี่ยน ปะโทนี่กะสังเป็น อีแม่เอ้ย เห็นแล้วเลือดยังคัน เทื่อนี่ล่ะ ผู้เขาดีที่เจ้าว่า ข้อยเป็นหมู ภาวะดี มันเป็นหมา บัดเอาจริงดอกแน่นแท้ละ หมูเยี่ยมเหลือบ้ามา เพิ่นบอกว่าคันอยากทุกข์ให้เลี้ยงหมา เจ้าผัดเล่าดอกเพี้ยนงงอยู่ต่อ มาสันใดผู้ฮักหอมดอกตนเจ้าละ หูกับเขาอันใด อุบัติมากับเกิดปน รู้จักแน่ว่าตั้งแต่ว่าเป็นบอน เจ้ากะแกงสดน้ำละกินเอิด แล้วจังว่าคัน อย่าว่าผมนี่นั่นละซ้ำเติมผู้คนสิ วันสนีกับยาพิษ มันต่างกันดอกแสนเตือนละ ซ้ำหน้ามือกับหลังเท่า เสือคำเขา นั่นดีบ่ นั่นดีบ่ เสือวาลินสอ พอมันกะดีตั้งแต่เว้าคันเอาแทบแปดตาเผือ อีแม่เอ้ย มันแหงทำท่าซื่น มันแหงทำท่าซื่อปาก มันซื่อแต่ใจโคตร ธรรมดาเป็นนักโทษบ่เข่งเสียนกะหลายโลนเนี่ยนะ ลูกทุกตัวคนต่างพากัน คันละเว้นบ่ทารุณ เมียกับพ่อ มีตั้งแต่ยอยกขึ้นใส่เก่า บ่ยอมเว้าด่าประจานนะ แม่นบางคนสิดื้อด้าน ยังเคารพสองเถือตาด ยกยอมือวันทางละลึกหา ทุกแลงเศร้านะ เจ้าอย่ามาหัวลูกสาวเจ้า คันดีเกินลูกสายใหญ่ อีแม่เอ้ย บัดนี้รู้แล้วว่า จากว่าไผเป็นไผ เจ้ากะฮู้อีกซ้ำละสาดแล้ว บ่จำต้องดอกสั่งสอนนะ บัดนี้เจ้าได้หนีจากฮอนละ ลูกสิพรให้กายเย็น ขอบำเพ็ญกตัญญูกันต่อไป หายซอย เป็นหรือตายตนตัวข่อย คันอาสางเอ้ย สิเลี้ยงมา มุนบ่ได้กระตำสร้าง สิแกงป่าให้เปื่อยกลาง อีแกงสร้างให้เปื่อยงามนา คนสิตีว่าบากกระตำสร้างหัวคนเขา ลูกบ่สนคำจาบ่ ห่วงคำบ่สนละโน ในคำเว้าเนี่ย อีแม่เอ้ย ลูกเสียขวาจนเจือคำเนี่ย มาหาผมเหตุม มุมโศกโชคร้ายเหลือ จั่งได้มาพ้อแก้ว จั่งได้มาเลี้ยงเจ้าอันมารดาเฒ่าบัดแก่ตาย ลูกได้ทำท่าให้ ลูกได้ทำท่าให้ เว้าหยอกเมีย ผู้ผมมา อย่าถือสาคำจา อย่าแด่นเครื่องคำฮ้อนนี่ คำเมียสอนแต่ใดนั้นนา อีบุตรธิดาคันมีแท้ ดอกหายัง ดอกหายัง ยามเมื่ออยู่ให้เลี้ยงร่างกาย ยามเมื่อตายเลี้ยงวิญญาณ ยามเมื่อออกจากร่าง สิขอเมี้ยนดอกกี้เผาละ อดีตหลังสิบ่เว้า เรื่องเก่าๆ ให้ผิดกัน หันหน้าตาเพียงพากันคักใจดอกเต็มที่นะ หยุดเสียทีเอ้ย อย่างว่าหยุดเสียที อย่ามองเศร้า ลูกที่ดีก็มีอยู่ เพิ่นบอกว่าเลี้ยงหมูกินขี้หมู เลี้ยงช้างกินเนื้อ คันขี้ช้างบ่หวังได้ ตั้งแต่มูลนั่นล่ะนะ อีเมียเอ้ย โอ้ย โอ้ย สายเนียนเอ้ย นอน นาเด้อ อ้าว จังว่าในตอนนี้ มารดาเจ้า เบาหัวใจเอ้ย ปานปุยนูน ปานปุยนูนลูก ผู้ใหญ่บ่ลืมคุณ เมื่อได้ฟังน้อลูกเว้าน้ำตา หงว่ายาวน้อง ได้ยินบ่ละพี่น้อง ลูกผู้ซื่อถือสัตย์ ว่าแม่นมีเพียงคนเดียว แต่ลูกชายคนนี้นะ ดีบ่มีน้อยยามลุยนะ หาคือสิยากเยีย แม่ไล่นี่กะบ่เถียง แม่ขอเพิ่งกะบ่หาย หมายเลี้ยงตอบคุณเน่ ขันมาพี่ซ้ำอยู่พุ้น บอกว่าวุ่นทางยาย พอยากตายให้ไฟเผา พออยากตายให้ไฟเผา หากลูกชายน้อหมางเวรนี่ละน้อ เปิ้นว่าดีบ่ดีเล่นเล่น ดีเหลือเกิน ดีโพด ดีบ่โกรธน้อ น้อบ่เกี่ยว ดีแท้บ่แม่นเทียม ดีเอาอย่างน้อ น้อยอดเยี่ยม ยอดเยี่ยม ดีเต็มเปี่ยม ดีจริงๆ ดีจนเกินมนุษย์คนน้อหนแต่นะ ตัวโลนี้มีแต่หายนะ ความในใจที่ลูกเบิ่ง โดยที่ขาดน้อ น้อบ่เถิง ว่าสิดีน้อ น้อเลิศฟ้า เลิศฟ้า น้ำตาย้อยว่าลางลง เจอไว้เนี่ยเด้อ เด้อพี่น้อง พวกพ่อแม่เฮาก็ได้ อย่าสมัยแต่โกยหมุน มอบผู้เดียวหลายหน้า เฮ็ดตาหลังน้อตาหน้านะ แม่ทุมเอ๋ย คิดตาหลังตาหน้านะ หาเสียมาสิพลาดท่า โอ้ยนะ ลูกเขาเลี้ยงเฮามา อยากได้มูลนอเท่านั้น จงปันให้อย่าสะยาง แนวผู้สร้างสังบ่เที่ยงนะ มอบให้แก่คนฮัก บัดเขาสร้างจังกัดฟันแม่นบ่ดีทั้งห้อง ฟ้องเอาคืนบ่มีได้นะ ให้เขาไปเอง จะต้องปล่อย ผู้ฮักได้กินนาง ผู้สร้างกินลูกจ้อยนะ อย่าคือข่อยบ่อันพร ฮักลูกสาวอย่างยิ่งล้นนะ ยิ่งล้นละทุกสิ่งอย่างโอนให้หมด อยู่ต่อมาถืกเขาโคตร ได้แล่นหนีมาเพียนะ ลูกผู้ดีกินหนังเนื้อนะ บ่ยอมฟังฮอดขี้เหี่ยว ผู้สร้างกินลูกเดียว คือข่อยเมียนผัดเมือตาย ลูกผู้ดีและขี้ฮ้ายนะ กะว่าลูกคือกันเหมิด แม่ใหญ่เอ๋ย ผู้มันดี อาจมีโคตรต่อไปภายหน้านะ ผู้มันสัวสัมมา โอ้ยนะ อาจสิกลับนอตัวใด เป็นคนดีเลี้ยงเอ๋ยพ่อแม่ แม่ใหญ่เอ๋ย อย่าพากันตั้งตัวคิดแต่นอลูกผู้น้อยสิพาเจ้าห่างมี คิดเบิ่งนายนอเรื่องนี้นะ นั่นมันดาโศกตอมตมจานกิละหน้าที่มันนอดาแก้ว เห็นกับตามาแล้วนะ เลี้ยงมันดาเอ้ยไว้ท่าคม หากบ่เสียค่าลมนะ โปรดฟังนิดคิดหน่อย หูน้อยยังมา พวกพ่อแม่คือเทพฟ้า หรือเรียกว่ามหาพรหมมา เช่นว่าตัวของฉันได้ทราบดีมาแล้วนะ รวมคำก่อนนอลงนี่นะ ใกล้นาทีเอ้ยสิฮอดฟัง ผู้ฮักได้กินหนัง ผู้สร้างกินลูกเดียวคงสิฮู้คักแล้วตามไปขอเทศนา คณะ ปปจ. เสียงธรรมนะ รู้เหตุข้านะ จึงมาเอ่ยเตือนฟังเรื่องมุนมังสังขยาเกิดมีมาแล้วนะ อย่าเอาแนว อย่าเอาเยี่ยงนะ สิเปลืองแพ้นอผาพลนนี่ เมื่อฮู้คักแน่นอน ขอให้จำนอจื่อไว้ ไปตามขอแห่งคดีนั่นล่ะนะ แม่นงเอ้ย แม่ทุมเอ้ย แม่สมพรเอ้ย โยมญาติทุกคนเอ้ย โยมพ่อ โยมแม่ คู่สู่คนเอ้ย จงอยู่ดีมีแฮง คู่สู่คนเนาะเด้อเจ้า โอ้ย ตีของ จงเจริญ โอ้ยน้อ โอ้ยนา เด้ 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 บัดนี้ มขาดน้องหนาวนวง คนทั้งปวงใส่เสื้อผ้าที่หนายิ่งกว่าแต่นัง ดังไฟผิงตามเดินบ้าน เพื่อคลายผ่อนความหนาว เดือนโศกวาวดเนียมวับ เมฆหมอกบังทาลังเบื้องนะ ทรงห่มเหลืองจีวรตุม ภูมิคิงไก่ ออกบิณฑบาตเบิ่ง มาดมาดเบิ่งข่าวข่าว คือคนท้องดอกจอมมัน และในตอนนี้ หันเอ้ย มาจากฝ่ายด้าน เมธิยาบุรุษ ชายเมียได้ตาย คันนี้ปานวางวัสสาฤดูสินนะ ร่างถมดินถูกไฟยาง ยังอดีตไว้เตือนตน ไว้เตือนตัว บอกว่าทุกคนจะต้องเป็นจังเสียน บ่มีมุมต้องนิ่งนอนนะ พุทธองค์เพิ่นได้เทศน์ตรัสสั่งสอนหลับว่าดูก่อนนรชน คนทุกๆคนต้องเกิดมาจะต้องตาย อย่าเบียดเบียนขันกันเด้อนะ หาผู้อื่นอ่อด้วยนำคนเดียว กันนำกันโพดหายากตั้งแต่ ความเขาบีบคั้นขันหาเรื่องดอกก็กำนะ ตายไปแล้วจมจุ่มน้ำหม้อบักใหญ่อเวจี ตายกะยังเป็นผี ตายเป็นผีกะยังทุกข์เพราะบาปเวรเอ้ย คันเห็นต้องนะ ตายเอ้ย ผู้บาปปากกำ บ่แต่ต้องมองโลกกาดนั้นหายาก วิบากกรรมที่ก่อไว้นั้นมีหน่อย ลดบ่หลายนะ เมธิยาผู้เป็นอ้ายอดีตเก่าบ่เคยสร้าง อันเนื้อหนังได้แก่มูลบ่ได้ของคือน้องนะ ต้องดูกรรมคนทำแล้ว วัดใจแล้วเอ้ย ปานกล้วยเนา ปานกล้วยเนา หลังจากเผาแม่แจ่มเจ้าแล้ว สาสำเร็จทำสร้างว่าส่วนบุญ อุทิศทานไปให้บรรพลกุศลส่งดอกพิญญู สัวว่าทำคุณความดีตอบสนองพระคุณแก้วละ คนกาดเสียวเสียวเบา สาธุการออกเนี่ยนั้นดอกนั้นนี่ ตั้งกะว่าดีดี พวดว่าดีเอากะดอนกันหามพ่อดอกยากเลือนนะ เมื่อคนใดยองเอือง เมื่อว่าคนใดยองเก็บกาดยองคนกะยอง ผีกะยืนละยองมือ ถือว่าเป็นคนดี ที่บ่มีผู้ใดเท่านะ เดี๋ยวนี้นั้นละมวลของเขาสมบัติมีกะมากมี จนคนอื่นว่าท่านเศรษฐี เรียกว่ามีขันลื่นบาน เพราะการน้อมต่อพระคุณ ผิดกับน้องสาว คันพูนได้ยินข่าวว่าแสนโจร ผัวมันขนไปลงเหวปากอบายพนันเกี่ยงนะ เหลือเพียงเฮือนกับเราบ่มีแนวสิเลี้ยงมามเนื้อ ทุกคนด่าห้องปราดน้ำ ว่ามันเฮ็ดนอกลูกขันโหดหน่อยได้ยังฟังนะ ดังในทางขี้ไล่ เพราะผิดเหตุข้องวาดสมบัติหยังที่มันมีกัด ส่วนละ จ่ายขายจนหมดสิ้นนี่นะ เหลือเพียงเฮือนกับเล้า บ่มีแนวสิเลี้ยงมามเนี่ย อีแม่เอ้ย จั่งว่าดินไฮ่นากะขายเสี้ยง คันงัวควายกะขายมอบ เฮ็ดบ่ชอบแบบนี้มันจนให้นับอานั้นนะ เมือทำบุญนะ หาอีแม่นั่น ส่งข้าวฮอดบ่เห็นมา มีดปานหมากคันตกฐานโลดบ่เห็นดอกสมนา หลอกกายาเมียเบิดแล้ว เหลือแนวเพียงแถวกระดูก ลูกไผเป็นจั่งซี้ล่ะ นั่นบุญเจ้าหากบ่หลายนะ จบบรรยายภาคก่อน สุดท้ายละเตือนฝากบทประพันธ์เจ้าหัวหลาน กันพระมหาปิยนาถ สำนักเทศน์เสียงฮัก คณะสามัคคีเสียงธรรม ปอปอจอผู้โอ้ก่อนกันเสียงอื่นนะ ขอเตือนจิตพวกบุตรน้อย เพียรบิดามารดาของเฮาได้เอ็นโปรดจงมันละ แห่นเจ้าเอายังฉันนะ เมตยาผู้ได้เก็บกระดูกกลาง อย่าวางทิ่มดอกแม่เฮาดอกพ่อเฮานะ เอวังก่อนบอกเล่า ให้ตองยังลงฟัง ให้กินนะ เอ็ดกินนั่ง ให้ละ จื้อจำเบาเหตุฟังกันหมดแล้ว ปิดป้องแป๋วดอกตนขานละ เมตยาผู้ใครจ่าเสียละแล้วสิ้นนาทีละ เอวังลุงเอวังก่อนละ สันละนอนตำมัดนี้ พระวันไฟ เส้นไว้ลงนั่นละนาน ศรัทธาเจ้าละ มัวกันอยู่ ศรัทธาเจ้า มัวกันอยู่ โอ้ยน้องนี่นะ ลูกชายกกคุณนา ลูกสาวหล่าเนรคุณ ผู้ฮักได้กินหนัง ผู้ชังได้กินลูก แม่ตุลุนีไปตายคาเข่าเน่าคาขา นำลูกชายกก ชื่อว่าเมธิยะ ส่วนอีภาวดีนี่เป็นลูกสาวผู้ได้กินหนังเนื้อ ก็คือมูลมังสังขยา ได้ตั๋วแม่ว่าอ้ายตีอ้ายฆ่า ก็เลยได้มูลมังสังขยา ก็เลยได้เนื้อได้หนัง เมธิยะเป็นผู้เมี้ยนแม่ตายคาเข่าเน่าคาขา เป็นผู้จูดผู้เผาแม่เมี้ยนกระดูกแม่ ก็เลยได้เป็นผู้กินกระดูก ผู้ฮักได้กินหนัง ผู้ชังได้กินดูก ลูกชายกกคุณนา ลูกสาวหล่าเนรคุณ จบลงไปขอยุติ ยังเซาพักไว้ บัดนี้หันเข้ามา เอิ้นเอาดวงจิตวิญญาณของผู้ล้มเสียหายผู้ตายเสียจาก ญาติพ่อโยมแม่ พ่อแม่พี่น้องเฮาอยู่ไส เจ้าภาพอยู่ไส ญาติพี่น้องอยู่ไส เข้ามาเด้อ บัดนี้ ทางพระเดชพระคุณหลวงพ่อพระครูพิสารจันโทภาส หัวหน้าคณะ ปปจ. สิได้เอิ้นเอาดวงจิตวิญญาณ ผู้ล้มเสียหายผู้ตายเสียจากคุณพ่อเคน แล้วก็ผู้ล้มเสียหายผู้ตายเสียจาก ไปมารับเอากองบุญกองกุศล มารับเอากองบุญกองทาน ในมื้อนี้วันนี้กราบอาราธนานิมนต์ข้าน้อย บัดนี้ ขอเรียนเชิญเจริญพร ญาติพี่น้อง เข้ามาสู่ทางด้านศาสนพิธีวาระสุดท้าย คือการอัญเชิญดวงจิตวิญญาณของผู้ล่วงลับดับขันธ์ ให้เพิ่นมารับอนุโมทนาเอาส่วนบุญส่วนกุศลจากลูกเต้าเหล่าหลาน คณะญาติทั้งหลาย เข้ามาตุ้มมาโฮมเด้อ มีฝ้ายผูกคอต่อแขนก็เฮ็ดไว้เด้อ ตามธรรมเนียมของเฮา แจกกันคนละสามเส้นสามเส้น มาพาดมาวางใส่แขนพระคุณเจ้า เพื่อที่จะรำลึกนึกถึงอัญเชิญดวงจิตวิญญาณ เอาหมอนมาตั้งไว้ทั้งพื้นนำก็ได้ แม่พร เอาหมอนมาตั้ง เอาตั้งกับกรอบรูป ย้านบ่อยู่ เอาขึ้นสูงๆ ในจักหน่อยก็ได้ เอาเก้าอี้มาก็ได้ มา เอาไว้ซ้ายขวาเลย เอาเก้าอี้มาอีก เอาเก้าอี้มาอีก เอาตั้งกรอบรูปไว้เฮียงข้างกับพาเข้านั่น มันจังงาม บัดยามเข้ากล้องมันจังเห็นงาม เอา บัดนี้เจ้าภาพเด้อ พี่น้องสุผู้สุคน เข้ามาตุ้มมาโฮมเป็นกำลังแรงอกแรงใจให้เจ้าภาพศรัทธา มื้อนี้เฮาได้ถ่ายทอดสดออกทางสถานีเพจ 422 และก็สถานีโทรทัศน์ออนไลน์ สถานียูทูบ และก็สถานีเฟซบุ๊ก และก็เพจของอาตมา พระมหาปิยนัท เจริญรัตน์ ที่ออกอากาศอยู่ตอนนี้ ใช้เวลามาแล้ว 4 ชั่วโมงกว่าๆ หลังจากใช้เวลาในการอัญเชิญดวงจิตวิญญาณเสร็จสรรพเรียบร้อย ประมาณจัก 10 นาที เฮาก็สิได้ทำทานอุทิศเพื่อให้ผลาอานิสงส์ส่วนนี้ให้ไปฮอดไปถึงดวงจิตวิญญาณผู้ล่วงลับดับขันธ์ ผู้ล้มหายตายจาก ให้เพิ่นมารับอนุโมทนากองบุญกองกุศล กรวดน้ำรับพร เป็นอันว่าเสร็จสรรพพิธีในวาระภาคกลางเว็น อีกวาระหนึ่งตอนแลงจั่งสิได้มีการเจริญพระพุทธมนต์ เอาบัดนี้เด้อ เอาจุดธูปขึ้นซะ แม่พร จุดธูปขึ้น จุดธูปเล่มหนึ่ง เทียนธูป เอาจุดแล้วก็ปักใส่กับพาเวนเด้อ บัดนี้เด้อ ปิดพัดลมไว้ก่อนก็ได้ ทางหลัง เอาบัดนี้จุดเทียน จุดธูป เอาปักใส่กับพาเวน เจ้าภาพลูกหลานสุผู้สุคนเด้อ มานั่งทางหน้าพาเวนพี้เด้อ บัดนี้เด้อ พี่น้องอยู่ไส โยมเจสุริตา แซ่ลิม กันว่างกะเจริญพร มานั่งทางด้านหน้าพี้เด้อ เป็นประมุขประธานให้น้องให้นุ่งให้ลูกให้หลานเด้อ โยมเจเด้อ ลงมาข้างล่าง เอาเก้าอี้มานั่งเลย มาเบิดสู่ผู้สู่คนเด้อ เจ้าภาพ บัดยามไปเบิ่งในโทรทัศน์ก็สิได้เห็นเจ้าของเด้ บัดสิว่าบ่เห็นเจ้าของในโทรทัศน์ในยูทูบคือบ่มีเนาะ บัดสิว่า เข้ามาเด้อ บัดนี้เด้อ มาเบิดสู่ผู้สู่คนเด้อ ลูกเต้าเหล่าหลาน คณะญาติเบิดสู่ผู้สู่คน กองอัฐะ กองเอาไว้ เอาค้างไว้ทางพุ้นซะก่อน จั่งค่อยเอาลงมา เอาแต่โตคนลงมาซะก่อน กองบุญเอาไว้พุ้นซะก่อน เดี๋ยวบัดถวายทานค่อยโจมลงมา ตั้งไว้พุ้นก่อน มาเจ้าภาพมาสู่ผู้สู่คนเด้อ ตัดเฮ็ดฝ้ายไว้นำแน่ เอาลงมาวางไว้ทางด้านหน้าพี้ละ เอามาวางไว้ทางด้านหน้ากรอบรูปของแม่ติ๋มของแม่เคนเฮาพี้ละ ญาติพี่น้องลูกเต้าเหล่าหลานผู้ใดสิผูกคอต่อแขนตอนอัญเชิญดวงจิตวิญญาณก็ค่อยแจกกันคนละสามเส้นสามเส้น เอาปูไปเลย เอาวางไว้นั่นละ วางไว้หน้าเก้าอี้นั่นละ อัน เอาตั้งแต่ไอ้ได้ลงมา เดี๋ยวอันนั้นจั่งค่อยเอาลงมานำหลัง เอาลงมาเบิดบ่ เอาลงมาเบิดก็เอาลงมา มาตั้งอีก เอามาตั้งอีก เอาลงมา มา เอามา เอาเด่นๆ หลักๆ ก็รูปพ่อรูปแม่ รูปเอื้อย รูปอ้าย ทั้งนี้ก็เอาลงทั้งข้างๆ กันนี่ก็ได้ เอาสมอกสมใจเจ้าภาพศรัทธา นี่ เสื้อสิหามื้อหาเว็นใส่กันได้ นี่ บ่แม่นว่าเว้ากันมื้อหนึ่งสองมื้อ เอาวางครับทั้งหน้า ตั้งเฮียงข้างไว้ นั่นละ เอานั่น เอาอันใหญ่ไว้กลางๆ เอาพอดี เอาบัดนี้ เอาบัดนี้ประนมมือขึ้นเด้อ ประนมมือขึ้น ตั้งนะโมสามจบพร้อมๆ กันเด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ว่าตามดังๆ เด้อ อิมัสสมิง ฐาเน ดวงจิตวิญญาณ ของคุณพ่อเคน สมีดี คุณแม่ติ๋ม สมีดี คุณแม่เพ็ญ ค้าขาย นายสมพงษ์ สมีดี นางสาวจงจิต สมีดี มรณะโลเก สัพพะวัตถุทานัง สังฆัสสะ นิยาเทมะ อิทังโน ญาตินังโหนตุ สุขิตาโหนตุ ญาตโย สาธุ ขอผลบุญอุทิศทานในกาลวันนี้ ขอให้จงสำเร็จแก่ดวงจิตวิญญาณของท่านทั้งหลาย ที่ข้าพเจ้า ลูกๆ หลานๆ ญาติพี่น้อง ที่ได้กระทำซึ่งกองบุญกองกุศล ให้ ณ เวลาวันนี้ ขอให้ดวงวิญญาณท่านทั้งหลาย หากทราบด้วยญาณวิถี หรือไม่ทราบด้วยญาณวิถีก็ดี ขอฝากเทวาอารักษ์ พระแม่นางธรณี ให้นำข่าวกุศลส่วนนี้ ให้ไปถึงดวงจิตวิญญาณของคุณพ่อเคน คุณแม่ติ้ม นายสมพงษ์ นางสาวจงจิต สมีดี คุณแม่เพ็ญ ค้าขาย ให้มารับอนุโมทนาส่วนบุญส่วนกุศลจากลูกจากหลาน ทุกๆ ท่าน ทุกๆ คนด้วยเทอญ เอาตีฆ้องให้อีก 3 บาท 3 โมงเด้อ บัดนี้ บัดนี้ ตอนนี้นั้น นะโม จบสามครั้ง ขอเชิญฟังกระแสหวาน สาธุเด้อ ขอประกาศ นวลนวลนวลเอิ้น วิญญาณท่านผู้ตาย ดวงวิญญาณของคุณพ่อเคน คุณแม่ติ้ม นายสมพงษ์ นางสาวจงจิต สมีดี คุณแม่เพ็ญ ค้าขายข่อยนี่เอ้ย พ่อเคนเอ้ย แม่ติ้มเอ้ย ในตอนนี้ หลานยามเจ้าตายไปแล้ว ร่างกายนัวนัวของเจ้า ถูกไฟเผาเอ้ย ร่างยังจุดเยียนนัว อีพ่อเคน อีแม่ติ้มเอ้ย นะ พ่อเคนเอ้ย แม่ติ้มเอ้ย จังเอิ้นว่าในตอนนี้ นั้นเหลือตั้งแต่รูปภาพเจ้านะ เหลือตั้งแต่โกศกระดูกเจ้า ขอให้ลูกและเต้า พร้อมด้วยญาติพี่น้องอยู่ทางบ้านได้ลำเยียง พ่อเคนเอ้ย แม่ติ้มเอ้ย แม่เพ็ญเอ้ย นายสมพงษ์ นางสาวจงจิต ข่อยนี่เอ้ย บัดว่าบ้านของเพิ่น เพิ่นไปให้กะยังฮู้ว่าเต้าขึ้นมา บ้านของเพิ่น เพิ่นไปนะกะยังฮู้ว่าเต้า มาเนาะขึ้น โอ้ นะ บัดว่าดวงวิญญาณเจ้านั้น แม่นสิไปอยู่ข้าง อยู่ทางใดเอ้ย สั่งมามิดกิลี พ่อเคน แม่ติ้ม นาย สมพงษ์ นางสาวจงจิตสามีดี คุณแม่เพ็ญค้าขาย ก้อยนี่เอ้ย ผู้บ่นอ มื้อนี้ลูกและหลานญาติพี่น้อง โอ้ย มื้อนั้นมื้อนี้แม่นค่อยได้กระเป๋าได้ พ่อเข็นเอ้ย แม่ติ๋มเอ้ย เห็นตั้งแต่หน้าน้องอาย จักว่าพ่อกับแม่ แม่นไปอยู่ว่าทางใด คำนั้นแลงมันกะเลยมิดโลดคืดนำบ่มีแล้วนะ จักไปอยู่ไสแล้ว จักไปอยู่คันไสแล้ว บ่เห็นแววบ่เห็นไง พ่อเข็นเอ๋ย แม่ติ๋มเอ๋ย สร้างมาปะลูกและหลานญาติพี่น้องไว้ ให้ไทบ้านเพิ่นนั่งม่วนในตอนนี้ เหลียวเห็นดี เหลียวเห็นดี เหลียวเห็นควันธูปนั้นนี่ มันค่อยค่อยจางหาย เห็นน้ำตาโนขันเทียนไหล มอดมาลาย มอดมาลาย สลายสิ้นนะ คือจางวิญญาณเจ้า ดวงวิญญาณยังนะ ยังเป็นห่วงปัญหาหยังหนอ ทันทั้งปวงบ่ทันเสร็จเรียบร้อย คันตัวเจ้าว่าด่วนตาย พ่อเข็นเอ๋ย แม่ติ๋มเอ๋ย นายสมพงษ์ นางจง นางสาวจงจิตสามีดี คุณแม่เพ็ญค้าขายไขว่นี่เอ๋ยละ พ่อแม่เอ๋ย ยามเจ้าตายไปแล้ว พันไปเลยโลดบ่ลำ สั่งบอกคืดนำลูกและหลานญาติพี่น้องผู้อยู่บ้านขันหลานน้อย ได้จมหาลูกและหลานญาติพี่น้อง นั่นละนะ เพิ่นเป็นห่วงเจ้าหลายหลาย คันได้ยินเสียงจา คันได้ยินเสียงจาแลกเก่าวนกะละวานเอิ้นนะ ว่ามาเด้อ ว่ามาเด้อ ดวงวิญญาณเอ๋ย พ่อเข็นเอ๋ย แม่ติ๋มเอ๋ย แม่เพ็ญเอ๋ย นางสาวจงจิต นายสมพงษ์ ไขว่นี่เอ๋ยนะ ให้เจ้ามา มาถอนละ หรือว่าดวงวิญญาณกำลังนอน ขอให้เจ้าเดินเฝ้าตื่นเด้อ พ่อเด้อ เด้อแม่เด้อ ขอให้เฝ้าลุกขึ้น มาทาแป้งว่าแต่งตัวละ พ่อเข็นเอ๋ย แม่ติ๋มเอ๋ย แม่เพ็ญ นายสมพงษ์ นางสาวจงจิต ไขว่นี่เอ๋ย มาแต่งตัวสีโกโกนละ ขึ้นไปนั่งถึงเวหาเด้อพ่อเด้อ เด้อแม่เด้อ เป็นละเบิ่งเทวบุตรเทวดาอยู่สวรรค์วิมานกว้างนี่นะ ไปชมดวงจันทร์จ้าอยู่เวหา ฟ้ากว้างใหญ่ ฟ้ากว้างใหญ่ อ้าว ผูกจัง สามรูปสามองค์เด้อ กับทั้งประธานฝ่ายสงฆ์ ทั้งหลวงพี่วงศ์พร้อมพร้อมเพรียงกันอนุโมทนาทั้งประธานสงฆ์พร้อมเด้อ สาธุ สาธุเด้อ จังว่า โอ้ย จังว่าลูกและหลาน ญาติพี่น้องนั้นคึดฮอดกะดอนละ ย่านบ่มีข้าวว่าอยู่กินนะ ว่าสาธุ สาธุเด้อ มื้อนี้นั่นนี่นะ ลูกและหลาน ญาติกาเพิ่นเด็ด โยมายกขันแตงบุญ ขันแตงทานไปหาเจ้า พี่น้องเอ้ย พี่น้องของเฮากะมาพร้อมเยี่ยม น้ำหอมเอ้ย ไว้สรงโกศฝูงหมู่คนหลั่งไหลหลาย ขันมาขอว่าร่วมบุญ ห่วงหลายเด้ ห่วงหลายเด้ จังว่าเคยเห็นตน จังว่าเคยดอกเห็นหน้านะ ยามมื้อค่ำแลงมา คือโตเจ้าสิคงไว้ พ่อเคน แม่เต็มเออ แม่เพ็ญเอ้ย นายสมพงษ์ นางสาวจงจิตข่อยนี่เอ้ย เคยกินข้าวดอกหวมพาม เคยกินปลาดอกหวมถ้วย เคยกินกล้วยว่าหวมหวี จังว่ามาบัดนี้ เจ้าไปอยู่ว่าทางใด ค่ำแลงมากกะเลยมีสั่งมามีโลดเกิด นำบ่มีแล้ว มา มาเด้อ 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 พ่อเคนเอ้ย แม่ติ๋มเอ้ย ขอให้มากินข้าว หว่านข้าวและน้ำทาง มีนานาแต่งไว้พร้อมเนี่ย สาซ้ำทุกสิ่งอัน มีไปหมดตลอดสิ้น ปิ้งจีปลาบอก ให้เลือกเอาเนาะของกินคันอยู่ในภาคนี้ละ ให้เจ้ามาอีหลี ให้เจ้ามาเอาทอนนี้ มีทั้งหมอนพร้อมสาดเสื่อ พร้อมสาดเสื่อ ลูกและหลาน เพิ่นได้ตกเนาะแต่งไว้กันสาซ้ำทุกสิ่งอันนี้นะ กองอัฐากองบังสุกุลวานี่นั่น ลูกและหลานเพิ่นได้ตกแต่งไว้ ทุกสิ่งอย่างกะมีหมด ญาติกาใจละเลิศทดได้แต่งบุญได้นาง โลกคอยเจ้านะ พี่น้องเอ้ยได้มาพร้อมนี่ บุญพลาได้อยู่ทรง สาธุ สาธุเด้อ พ่อเคนเอ๋ย คุณแม่เต็ม คุณแม่เพ็ญ นางสาวจงเกต นายสมพงษ์เอ๋ย เคยได้กินบ่น้อเขานะ และเคยได้เห็นบ่น้อ ลูกและหลานได้ย้อนน้อมถวายตรง โอ้ย ไปจังหันอยู่วัดมาบ่เคยเว้น อยู่กับดินกินกับหญ้า ยามฝนตกลงมา หัวลมนั่นมันกะปั่น เสียงฟ้าฮ้องอยู่เติงตัง แม่นไปลี้อยู่วังใดนะ ว่าสาธุเด้อ ดวงวิญญาณของคุณพ่อเคน คุณแม่เต็ม คุณแม่เพ็ญ นายสมพงษ์ นางสาวจงจิต ไฟนี่เอ้ย ถ้าว่ามาฮอดแล้ว มารับเอากองบุญให้เจ้ามาไวๆ อย่าด่วนไกลเด้อเจ้า สาธุเด้อ มาฮอดให้อย่าได้สนอยู่ก่อหญ้า ดวงวิญญาณเอ้ย มาฮอด นาแล้ว อย่าได้สนอยู่กองเขานะ ดวงวิญญาณมาฮอดพ้นโกกกระเดา วิญญาณเจ้าอย่าได้เวร ละมารับเอาไว้ไว้แน่บุญกุศลละตั้งโจกโก สาธาให้ได้ย่อน้อมดอกเติมบุญละ ศีลและทานกะอย่าเว้น อบายสี่ให้หนีไกลละ พ่อเคนเอ้ย แม่ติ๋มเนี่ยเอ้ย นายสมพงษ์ นางสาวจงจิตสามีดี คุณแม่เพ็ญค้าขายไว้นี่เอ่ยละ ชาติต่อไปภายหน้า อนาคตาอีกชาติใหม่ สาธุเด้อ ขอให้ได้พบพรได้มาร่วมสกุลนะ สำหรับชาตินี้ นั่นสำหรับชาตินี้นั้น เอาได้ร่วมเพียงสกุลโกก พญากรรมเพิ่นได้ย่อมายกขันจางไปดอกไก่แล้ว ตอนนี้ดวงวิญญาณของคุณพ่อเคน คุณแม่ติ๋มนี่ นางสาวจงจิต นายสมพงษ์สามีดี คุณแม่เพ็ญค้าขายก็ได้มาถึงแล้ว ให้รับเอาดวงวิญญาณขันติของจุดผู้รับเอาไปสากรนี้ กองบุญเด้อ ทำบุญตักบาตรหยาดน้ำแล้วเรียบร้อย จังย่อน้อมนี้ สู่สวรรค์นั่นละนาม เป็นยงยงนั่นละนา สัตว์ทาง จงเจริญ เจริญนะ เอาตอนนี้ เทศนาเชิญดวงวิญญาณก็จบลงแล้ว พำพำตัวของหลานก็สิไหว พรนำให้แก่ญาติพี่น้องศรัทธาท่านผู้สู่คน สาธุ สาธุเด้อ โยมพ่อแม่เอ้ย จังว่าในตอนนี้เห็นละ เจ้าได้โมทนาน้อมสาธุกันนะ นี่นั่นต่างกระทำบุญนำญาติกา พวกพี่น้องศรัทธาท่านดอกดังกันนี่นะ ขอให้ทุกท่านนั้นคันมีแต่ความสุข ทุกข์อย่ามีเหตุมาพันให้ซื่นบานตามบ้าน ท่านที่โมทนาแล้วให้เป็นบุญได้หนุนทรงเจตนา สมประสงค์ขอให้ลูกลาภได้ละสมน้ำดอกดังมาเห็นนะ แม่นสิยกยังใหญ่ไก่ไปที่ทางใด ขึ้นขี่ยนต์ยานบุญอุ่นกระใจไผแก้ว อย่ามีแนวเครื่องอ่อนละ สนุกกินสนุกนอนบ่เดือดร้อนดอกฮอนหิงนะ มีความสุขดอกจริงจริง มีความสุขทุกๆท่านศรัทธาเจ้า ผู้สุคนนั่นละนา ศรัทธาเอ้ย โอ้ย น้อง น้อง น้องนะ บัดนี้ตอนสุดท้าย ที่จะมั่นหมายจะขอลา ทุกคนที่ได้เดินทางมา ทุกคนที่ได้เดินทางมา ถึงเวลาสมควรละแล้ว ถึงเวลาสมควรแล้ว ขอให้จงแคล้วคลาด ปราศจากหมู่เวรภัยนะ รักให้เย็นเรือนของตนรัก ขอให้ทุกคนจงประนม ขอให้ทุกคนนี้จงประนมเนียน ยกมือขึ้น 10 นิ้วไหว้เหนือคิ้วต่างเทียนทองเนียน รับรองการบูชาขอกราบลาคุณพระพุทธคุณนี้ พระธรรมนี้ พระสงฆ์ตอมเนียดเจ้า หัวล้าน ที่ได้เดินทางมา เจ้าหัวล้านที่ได้เดินทาง ได้ยินเสียงนก ได้ยินเสียงกา มันฮ้องมา ว่อนวอนเนี่ย อ่อนซ้อนและเป็นห่วง อ่อนซ้อนและเป็นห่วง โอ้พ่อดอกพวง โอ้แม่ดอกพวง จะได้จากลา ลาแล้วลาก่อน ลา ลาแล้วลาก่อน ลาจากกันนั้น ละศรัทธากระโยมฟังจากกันนั้น ละศรัทธากระโยมฟังนิทาน ลางเทื่อมีงานหนา จั่งเลยไปนิมนต์อาตมาทั้งสามรูปอีกเทื่อใหม่เด้อ พ่อใหญ่เด้อแม่ใหญ่ สำนักเทศน์คณะสามัคคีเสียงธรรม ปปจ วัดจำปาบ้าน สร้างแป้นขึ้นตำบลบ้านลาน อยู่อำเภอบ้านไผ่ พระมหาปิยนัท พระมหาจิระ พระปลัดณัฐพล ให้จื่อจำเอาไว้ อยู่ไกลๆ หรือว่าอยู่ใกล้ๆ ศรัทธาเอ๋ย จังหวัดขอนแก่น ขอให้จำคันจื่อไว้ ศรัทธาไทย ให้จื่อเอานั่นละนา สมควรแล้ว สิไหว้หลวงนั่นละนา ศรัทธา โอ้ โอ้ โอ้ย ให้อยู่ดีมีแฮงจงเจริญ เจริญ เด้อ เทศนาปริโยสานี ท้ายที่สุดแห่งการแสดงพระสัทธรรมเทศนา อาตมาภาพทั้งสามรูปขออ้างอิงคุณพระศรีรัตนตรัย จงปกปักรักษาคณะญาติทั้งหลาย ขอบันดลบันดาลประทานพร ให้ทุกๆท่านจงประสบแต่ความสุขความเจริญ มีอายุวรรณะ สุขะพละปฏิภาณธนสารสมบัติทุกทิพาราตรี เอวังก็มีด้วยประการฉะนี้เทอญ ขอยุติการออกอากาศ การแสดงพระสัทธรรมเทศนา ทั้งสถานีเพจ 422 สถานี และสถานียูทูบของอาตมาภาพพระมหาปิยนัทเจริญรัตน์ และก็สถานีเฟซบุ๊กและเพจของอาตมาภาพพระมหาปิยนัทเจริญรัตน์ ไว้ตั้งแต่เพียงเท่านี้ ขอกล่าวคำว่าขอความสุขสวัสดี จงบังเกิดมีแก่ทุกๆท่าน ขอเจริญสุขสวัสดีเจริญพร สาธุ สาธุ